దేవుడు ఉద్దేశము ఆగదు. God's plan and God's purpose will never stop. మనం ఆపుతేనే అది ఆగుతుంది. Only when we stop, it stops. ఎలా ఆగుతుంది? How does it stop? డ్యూట్రానమీలో ఏముందో తెలుసనా? You know what is there in Deuteronomy? మీరు దేని కొరకైనా మొక్కుకునే ఎడల ఆ మొక్కు మీరు తీర్చకపోతే అది దేవుడే తీర్చుకుంటారు, కానీ ఆ మొక్కు తీర్చబడుతుంది, కానీ అది నీకు పాపం అవుతుందని వాక్యం చెప్తుంది. When you make a vow or an oath to the Lord and you do not fulfill it, God indeed fulfills it, but because God has fulfilled that which you have promised and you have not fulfilled, it becomes a curse upon your life. మరి దానికి అర్థం ఏంటి? What do you understand from that verse? నీ కోసమే నాయన. It's only for you. నీ తర్వాతే నాకు ఎవరైనా. Because people say, Lord, I love only you. After you only everybody is for me. అది ప్రార్థన చేసేటప్పుడు మాత్రమే రాజకీయ నాయకుల్లాగా చెప్తూ ఉంటారు. And these people pray like politicians only during prayers, not really meaning it. దాని తర్వాత వాళ్ళ డిజైర్ ముందు ఉంటుంది, దేవుడు కనిపించరు. ఇది అబద్ధం. ఇది అబద్ధం, ఇది దేవుడు కాదు అన్నది మాత్రమే ముందుకు వస్తుంది. Though they say they love God and God is the primary most person in their life, it is a lie because they don't mean it. After saying the prayer, they are in their own lustful ways. Anduke eppudaina mee jeevithanni mee lo unna jeevithanni oka prashna veskunnara? Did you ever question your life, the life that you are leading? Kada endukante maaru manasu pondukunna vaalu jeevitham telisipothu untundi, adi prapanchamandaru chudagalugutaru. Because people who are willingly transforming themselves, others are able to signify see their lives. Roju roju vaari jeevitham degajari poye vaalaki vaalu jeevitham chusukoleru. But the people who are slipping deeper and deeper into sin, they are not able to see themselves. Daniki ardhamu ila devudiki maata ichi maata tapputaru kada, dani valane ee paristhi edurukuntu untaru. The reason why they are facing so many struggles of their life is because they give a word but they don't keep it. మరి దేవుడు ఉద్దేశం ఆగదు, అది తప్పక జరుగుతుంది అని అన్నారు కదా. సరే, ఎవరి జీవితంలో జరిగింది, చివరికి వాళ్ళ పరిస్థితి ఎక్కడికి వెళ్ళి దిగింది అన్నది మీకు తెలియాలి. యు హావ్ టు నో when we say that God's purpose will be fulfilled in somebody's life, you should know who are these people and what's happened to them. నేను ఇచ్చే ఇన్ఫర్మేషన్ లో కన్ఫర్మేషన్ ఉంటుంది. When I give you some information from the word of God, it's always confirmed. ఆ ఇన్ఫర్మేషన్ లో మిమ్మల్ని మీరు జాగృత పెట్టుకునే అవకాశం మీకు దొరుకుతుంది. అది కావాలా వద్దా అన్నది డిసిషన్ మీ దగ్గర ఉంటుంది. But that information after you receive, you have to confirm it, but it's upon your decision. ఈ మధ్య కాలము నేను మాట్లాడే ప్రతి మాట కూడా ఉపదేశం గాని లేఖనము గాని, లేఖనము ఆజ్ఞతో వచ్చే లేఖనమని వాక్యం చెప్తుంది. The word of God has come with a command and you should know that. ఆ లేఖనములో ఒకటి కలపొద్దు, ఒకటి తీయొద్దు. We should not add or delete from the word of God. ఆయన ఇచ్చే ఆజ్ఞలలో ఒకటి కలపొద్దు, ఒకటి తీయొద్దు. And whatever God has given commands, we should not add or delete. అప్పుడు దేవుడు నీకు ఇచ్చే జీవితంలో ఒకటి కలపరు, ఒకటి తీయరు. And then God also will not add or delete things from your life. కదా, అది మీకు తప్పకుండా తెలిసి ఉంటేనే నేనేం మాట్లాడుతున్నానా అన్నది మీరు అర్థం చేసుకోగలుగుతారు. ఈ రోజు మీ గురించే మాట్లాడుతున్నా, వింటే మీకు మంచిది. I'm talking only about you. If you pay attention and listen and follow, then everything will be good. మొట్టమొదటి స్టెప్. What is the first step? దేవుడు ఒక మనిషిని ఏర్పరచుకుంటున్నారు అని అన్నప్పుడు ఆయన దృష్టి అంతా కూడా చివరి వరకు అతని మీదే ఉంటుంది. అతను మారతాడా మారడా అన్నది పక్కన పెట్టాలి. When a man, when God selects a man and for a purpose, whether the person is changing or not, God's focus will be always there towards that person. దేవుడు వారిని వదలరు. God will not abandon them. అప్పుడు అందరూ ఏమనుకుంటారు, దేవుడు నేను ఏ తప్పు చేసినా దేవుడు వదలరు అని అనుకుంటారా? But people will misunderstand telling that even if I keep on sinning, God will not leave me. వదలరు, ఇలా చూస్తారు. He will not abandon you though, but he will distance himself from you. ఈ యాక్సిడెంట్ అవుతది, దేవుడు చూస్తూ ఉంటారు. And when you meet with an accident, he will just watch over you. అప్పుల పాలవుతూ ఉంటావు, దేవుడు చూస్తూ ఉంటాడు. You will have financial burden, he will just look at you. ను కష్టాలు బాధలు శ్రమల్లో ఇమిడిపోయి ఉంటావు, కానీ దేవుడు చూస్తూ ఉంటారు. You will be having lot of struggles of your life, God will not intervene, but he will watch. వదలరు కదా? Because God says he will not leave you. వదలరు కాబట్టి నీ వంక చూస్తారు. ఎందుకు చూస్తారు? నా తట్టు తిరగకుండా పోతావా అని చూస్తూ ఉంటారు. The reason why God watches over you is at any point of time that you would repent and turn towards him. That's the reason he watches. యదార్థత కలిగి దేవుని వెతుకువారు కలరేమో అని పైనుండి పరీక్షిస్తూ ఉంటారని లేఖనం చెప్తుంది. That's the reason Psalms 14:2 and 53:2 says God looks down from heaven to see if there is anybody who seeks God, who are diligently seeking him. అతను తప్పిపోవచ్చు. Even if that person goes astray, padipovachu, he may backslide, paripothunna kuda athani venta matram untaru gani ila chethu lattukoni chustuntaru. He may run away from the presence of God, but God will simply look at him, not come to his rescue. Oka manishini erparchukuntunnaru ante aa manishilo
దేవుడు బలం నింపుతున్నారు అని అర్థం. When God is selecting a person, that means God wants to fill his strength in that person. ఆ బలం ఎందుకు నింపుతున్నారు? Why is he filling that strength in that person? ఆ బలాన్ని బట్టి నువ్వు దేవుడితో తిరుగుతావేమోనని నింపుతున్నారు. God is giving you that strength so that with that strength that you derive from God, you would turn towards him. మరి దాన్ని దేనికో ఉపయోగించేసుకుంటే ఎలా? But if you misuse that, what then? దేవుడు నింపిన బలాన్ని నీ బలహీనతలకు ఉపయోగించుకోవడానికి ఆయన బలం నింపట్లేదు. ఆయన తట్టు తిరిగే అవకాశం ఇవ్వడానికి నీకు బలం నింపుతున్నారు. God is giving you that strength so that you would turn towards him by repenting, not you be fulfilling your weaknesses through the strength of God. ఆయన ఆత్మ చేత నడిపింపు ఉంది అనంటే దానికి అర్థం ఏంటి? What does it mean if you are being led by his Holy Spirit? ఆయన ఆత్మ కూడా తిరుగుతూనే ఉంటుంది. That means the Spirit of the Lord will hover upon people's lives. ఆ స్పాట్లో ఒక్క నిమిషంలో ఒక్క సెకండ్లో నన్ను తిరగకుండా పోతావాని నీకు సహాయం చేయడానికి ఆయన కూడా పక్కనే ఉంటారు. పరిశుద్ధాత్మ కూడా. At any point of time that you would turn towards him, that's the reason why Holy Spirit God also will be there watching over you. ఇది విని సంతోషపడకండి. Don't be very happy by hearing this. ఎందుకంటే లేఖనంలో ఒక మనిషి యొక్క పరిస్థితి చివరికి ఎక్కడ దాకా దారి తీసింది అన్నది మీరు తెలుసుకోండి. You should know what happened to a person at the end. ఈ రోజు మిమ్మల్ని ఆత్మీయ జీవితంలో మీ మొదటి స్థాయిలో నుంచే పెడుతున్నా. And today I am restoring your spiritual journey once again in the same place. ఇప్పుడు ఆ స్థాయిలో ఇప్పుడు నువ్వు ఉన్నావు, ఇప్పుడు ఎక్కడ ఉన్నావు అన్నది నువ్వు పరీక్షించుకోవాలి. You should examine yourself where you are at this point of time. మరి ఎందుకు దేవుడు చేయవదలరు? Why is it God will not abandon? ఎందుకు దేవుడు చూస్తూ ఉంటారు? Why is God watching over? ఎందుకు బలాన్ని ఇస్తారు? Why does he give strength? ఎందుకు పరిశుద్ధాత్మ నడిపింపును దయచేస్తూ ఉంటారు? Why is he giving the help of the Holy Spirit for us? ఎందుకు? Why? ఎందుకు అనుకుంటున్నారు? పరిశుద్ధాత్మ కుమ్మరించడానికి, మీ ద్వారా అనేక మందిని రక్షించడానికి ఆయన యొక్క సత్యవాక్యము సువార్త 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 అంటే ఆయన చనిపోయారు, మూడో దినం లెగిసారు కాదు. సువార్త అంటే లెగిసిన తర్వాత ఆయన జీవితాన్ని నీ శరీరం మీద నీ సాక్ష్యం ఏంటి, నీ ఇంట్లో నీ పిల్లల ముందు నీ భర్త ముందు నీ సాక్ష్యం ఏంటి అన్నది ముఖ్యము. He is giving you the Holy Spirit and power so that you will be filled, you will transform and help so many people through you. At the same time, God wants you to change how your testimony is inside your house, not just merely sharing a gospel of Jesus died and rose again and he'll come back again. ఆయన గ్రహించాలని, so that you would understand him, గుర్తించాలని, so that you will recognize him. ఎంత మంచి దేవుడు, such a wonderful God that we have కదా. మీతో ఉంటాను అని, మీ మధ్యనే ఉంటాను అని ఆయన చెప్పి ఉన్నారు కదా. మీతోనే ఉంటాను, మీ మధ్యనే ఉంటాను అని చెప్పిన ఆయన్ని నువ్వు ఇంకా సిలువు మీదే ఉన్నట్టు నీ జీవితం చూపిస్తున్నావా? చెక్ చేసుకో. ఇది ఈ దినము ఈ రోజు విన్న వాక్యం నువ్వు మర్చిపోయావు అని అంటే నువ్వు జీవితంలో అన్ని ఈ రోజు కోల్పోయినట్లకే. He has come primarily for you so that you will turn towards him. Pay attention to today's sermon. If you forget the sermon, that you have lost something very significant in your life. నువ్వు దేవుని నమ్ముతున్నావు కదా? Are you not believing in him? అది నిజమైతే హృదయపూర్వకంగా రా. If you believe that, come wholeheartedly towards him. వాక్యం చెప్తుంది కదా, యథార్థంగా ఆరాధిస్తున్నారు గానీ హృదయపూర్వకంగా ఆరాధించట్లేదని లేఖనం చెప్తుంది. Because the word of God is telling you're not coming with a whole heart, you're coming with half heart. అసలు మీరు నాజీర్ చేయబడ్డారు మీకు తెలుసునది? Do you know that you are a Nazarene? నాజీర్ అంటే ఏం అనుకుంటున్నారు? What do you mean by that? బాప్తిజం తీసుకున్నాను, పరలోకానికి వెళ్ళిపోతున్నాను, పరిశుద్ధాత్మ అభిషేకం పొందుకున్నాను అనుకున్నారా? Do you think just taking a baptism that you'll take it to heaven? పరిశుద్ధాత్మ అభిషేకం మీ మీద ఉంది అనంటే మీరు అగ్నితో ఉన్నారు అని అర్థం. If you have the anointing of the Holy Spirit, it means that you have power and fire in your life. ఆ అగ్నికి గొడవలు ఇష్టం ఉండదు. And that fire does not want you to have quarrels and fights in your life. సమాధానానికి కర్త గాని అల్లరికి కర్త కాదు. ఏ ఇంట్లో గొడవలు ఉన్నాయో అక్కడ ఆత్మ లేదు. He is a God of peace and not a God of confusion, and whichever house has fights and quarrels, God is not there. సమాధాన కర్త. He is a God of peace. సమాధానానికి కర్త. He is a God of peace only. దేవుడు సమాధాన కర్త. For peace also he is God. అల్కోల్ ఇశ్రాయేల్, అల్కోల్ సమాధానం, సమాధానం పంపుతూ ఉంటారు. God is sending you that peace, oh children. సమాధానం అది అందరికీ తెలుస్తుంది. And everybody can recognize that peace. ఇప్పుడు చెక్ చేసుకోండి, మీ ఇంట్లో సమాధానం ఉందా, గొడవలు ఉన్నాయా? Now ask this question, do you have peace in your homes or you're having fights? మీ పిల్లలు మిమ్మల్ని చూస్తారు.
Your children are watching over you. మీరు సరిగ్గా లేకున్నా నువ్వు ఇలా ఉండు అంటే ఎందుకంటారు ఎనక వెళ్ళి నిన్ను పచ్చి బూతలు తిట్టుకుంటారు. If you don't practice what you are telling your children, they will start shouting. నువ్వే తప్పులు మాట్లాడుతున్నో నువ్వు బూతలు మాట్లాడుతున్నో దేవుడి వాక్యం నీకు తెలియదు వాక్యాన్ని ముందు పెట్టి మమ్మల్ని అంటావేంటని వాళ్ళు రివర్స్ మీకు తిరిగారంటే ఎక్కడికి వెళ్ళిపోతారు మీరు. If your children turn against you and telling you are not right and you are teaching us, where would you go if they retaliate? ఒకవేళ మీ పిల్లల్ని దేవుడు ఎన్నుకొని ఏర్పరచుకొని పుట్టక ముందే ఏర్పరచుకునే పిల్లలైతే మీ పరిస్థితి ఏమవుతుంది? What will you say if your children have been called by God even if they are formed in their mother's womb? కదా నంబర్ 6 చూడండి. Turn to Numbers chapter 6. సంఖ్యాకాండము 6వ అధ్యాయము 2వ వచనం. Numbers chapter 6 verse 2. పురుషుడే గాని స్త్రీయే గాని యెహోవాకు నాజీరగుటకు ఎవరైనను మృక్కుకొని తన్ను తాను ప్రత్యేకించుకొనిన యెడల వాడు ద్రాక్షారసపు మద్యములను మానవలను. పురుషుడే గాని స్త్రీ గాని ఇక్కడ మొక్కుకోవడం అని అంటే ఏంటి తెలుసా? ఓ మూలన కూర్చుని తెగ మొక్కేసుకోవడం కాదు. Numbers chapter 6 verses 1 and 2. The Lord told Moses to say to the people of Israel, if any of you want to dedicate yourself to me by owing to become a Nazirite, it doesn't mean man or woman, it's everybody. అంటారు కదా నా పిల్లలు వాడబడాలి నాయనా, నా పిల్లలు నీ కొరకు ఉండాలి నాయనా, నీ తర్వాతనే పిల్లలైనా నాయనా, ఎవరైనా నీ తర్వాతనే అని అంటారు కదా, మీకు తెలియదే మదంత మొక్కే. But people, when you say that, Lord, I want to dedicate my son to you, my children to you, you have actually made a vow to him. మరి అది మొక్కుకున్న తర్వాత మీ బుద్ధులు మారాయనుకోండి, వాళ్ళ బుద్ధులు కూడా మారతాయి. But if you don't change your heart, even they will not change their heart and mind. కదా దేవుడు ఉద్దేశించి ఏర్పరచుకున్నప్పుడు వాళ్ళని మంచి మార్గంలో నడిపించే బాధ్యత మీకు ఉంటుంది. It's your responsibility to ensure that you're leading your children in the way of the Lord. అపవిత్రత అన్నది గాని మద్యము అన్నది గాని ఉండకూడదు అని అంటే అందరికీ ఏంటంటే దీనికి వెళ్ళిపోతూ ఉంటారు. When it comes to uncleanliness or alcohol, people related to a different way. వాళ్ళు దేవుడికి ఇష్టంగానే జీవించాలి అంతే. God should lead a life holy and acceptable. That's all. నీ ఇష్టంగా నీ పిల్లల్ని నడిపించడం కాదు, దేవుడికి ఇష్టంగా నీ పిల్లల్ని నడిపిస్తే పిల్లలు నీ మాట వింటారు, నీ ఇష్టంగా నడిపిస్తే ఎవరు వినరు. Don't lead your children according to your way of living. Lead your children according to the way of the truth. Only then they will listen to you. ఇప్పుడు చూడండి Judges 13 verse 5. దేవుని ఉద్దేశం ఏంటి? నువ్వు పుట్టక ముందు కూడా మీకు ఎంత వయసైనా ఉండనియండి, మీరు పుట్టక ముందు నుండే దేవుడి ఉద్దేశం ఏంటో చూద్దాం ఇప్పుడు. Judges chapter 13 verse 5. Let us see what is the intention of God even when somebody is born. Even for you it's the same. న్యాయాధిపతులు 13వ అధ్యాయము 5వ వచనం. Judges chapter 13 verse 5. నీవు గర్భవతివై కుమారుని కందువు, అతని తల మీద మంగళ కత్తి వేయకూడదు. ఆ బిడ్డ గర్భమును పుట్టింది మొదలుకొని దేవునికి నాజీరు చేయబడిన వాడే ఫిలిస్తీన్ చేతిలో నుండి ఇస్రాయేలీయులకు రక్షింప మొదలు పెట్టునని ఆమెతో అనగా. ఇక్కడ చూసారా సంసోను పుట్టక ముందే దేవుడు దూత ద్వారా ముందుగానే మాట్లాడేశారు. ఈవెన్ బిఫోర్ సామ్సన్ కుడ్ బోర్న్ ద లార్డ్ హాడ్ సెంట్ ఎ మెసెంజర్ ఎన్ ఏంజెల్ టు గో అండ్ టెల్ ద మదర్. ఇలా చాలా మందికి అనుభవ జ్ఞానం అయి ఉంటుంది, దేవుడు ముందే చెప్పారు నాకు ఈ బిడ్డ పుడతారని, దేవుడు ముందే చెప్పారు ఇలా జరుగుద్ది అని చాలా మందికి ఎక్స్పీరియన్స్ అయి ఉంటుంది. Many people would have had the similar experience like that, God told me that this is what is going to happen. మరి ఎందుకు నీ బిడ్డ కుమారుడు పుట్టి అతను నాజీరు చేయబడాలని ఎందుకు చెప్పారు? Then why is it written that after your child is born he should become a Nazirite? అంటే మీరు దేవుని తట్టుకు వచ్చి నిజమైన దేవుణ్ణి అంగీకరించి ఆయనకు నువ్వు విలువించి ఆయనకు లోబడి నువ్వు వింటున్నావు అని అంటే నువ్వు మనుషుల్ని రక్షించడానికి ఏర్పరచబడ్డావు అని అర్థం. యు హావ్ బీన్ కాల్డ్ టు సేవ్ పీపుల్ అండ్ హ్యూమన్ కైండ్ వెన్ యు హావ్ డిసైడెడ్ టు వాక్ ఇన్ ద వేస్ ఆఫ్ ద లార్డ్ ఆఫ్టర్ హియరింగ్ టు వాట్ ఎవర్ హి సేస్. సెల్ఫిష్ నేచర్ ఉందనుకో, బట్ ఇఫ్ యు ఆర్ సెల్ఫిష్ చాలా డేంజర్, ఇట్ ఇస్ వెరీ డేంజరస్. నేను బాగుండాలి, నన్ను అంటావా, నాకు విలువివ్వా. When somebody says ఇదేనా నువ్వు నేర్చుకుంది, but when you say you have to give importance to me only, is this what you learn from the place you are going? I am the most important person of your life. If you say all these type of verses, it means you are selfish. Haggai em annadu, nee pravartanani gurinchi aalochinchava? Haggai the prophet told, have you considered your ways? Nee pravartanani gurinchi aalochinchukondi edutu valliki maryada ivvalani ela korukuntunnavu ani antunnaru. Haggai the prophet is telling, when you are not right in the sight of the Lord and not considering your ways, how do you expect others to respect you? Kada జాగ్రత్త పడుము అని అన్నారు. ఇట్ సేస్ టేక్ హీడ్. బైబిల్ గ్రంథం మొత్తం కూడా జాగ్రత్త పడు, జాగ్రత్త పడు, జాగ్రత్త పడు అని చెప్తూనే ఉంటుంది. కానీ జాగ్రత్త అన్నది శరీరం విషయంలోనూ బయటకు వెళ్ళే విషయంలో ఉంటుంది, కానీ నాలుగు విషయంలో ఉండదు.
People take extra precaution when it comes to when they're driving a vehicle or maybe they're protecting from viruses or diseases, but they don't take heed by taking God to their tongue. Kada 3 4 vachanalu chudandi. Read verses 3 and 4 also. న్యాయాధిపతులు 13వ అధ్యాయము 3 4 వచనములు. యెహోవా దూత ఆ స్త్రీకి ప్రత్యక్షమై ఇదిగో నీవు గొడ్రాలవు నీకు కానుకలేకపోయెను అయితే నీవు గర్భవతివై కుమారుని కందువు కాబట్టి నీవు జాగృతగా ఉండి ద్రాక్షారసమునే గాని మద్యమునే గాని త్రాగకుండుము అపవిత్రమైన ఏదైనను తినకుండుము అంటే ఈ దీవెన ప్రతి వాలు కూడా పొందాలంటే అపవిత్రత కలిగి ఉండకూడదు పవిత్రంగా ఉండాలి If anybody wants this type of blessing, they should not be impure. They should be pure and holy. మిమ్మల్ని మీరు పరీక్షించుకోండి. పవిత్రత అంటే ఏంటి? అపవిత్రత అంటే ఏంటి? You need to examine yourself to check whether you are leading a pure life or an unholy life. ఇది తెలియకుండా మీరు ఉన్నారు అంటే మోషే చెప్పింది గుర్తుపెట్టుకోవాలి మీరు. But if you don't recognize this, you should remember what Moses has told. ఇదిగో నీ ముందు ఆశీర్వాదము శాపం పెడుతున్నాను ఏది కావాలో అది తీసుకో Moses had told to the people of Israel see I'm putting before you the ordinances of the Lord you select whether you want curses or blessings నీ ముందు పవిత్రత అపవిత్రత పెడుతున్నాను ఏది కావాలో అది నువ్వు తీసుకో you have to select whether you want to lead a pure life or an impure life నీ ముందు మంచి చెడు పెడుతున్నాను ఏది కావాలో అది తీసుకో I'm keeping before you that which is good and evil you select which one you want అది ఆలోచనైనా సరే even if it comes to your thinking process and thoughts పాజిటివ్ గా ఆలోచిస్తావా నెగటివ్ గా ఆలోచిస్తావా you want to think positively or negatively ఏది ఆలోచిస్తావో డిసైడ్ చేసుకో దానిని అనుభవించు నాకెందుకు నాయన ఇలా చేసావని దేవుడి మీద మాత్రం నిందలు వేయకండి యు డిసైడ్ వాట్ యు వాంట్ ఇన్ యువర్ లైఫ్ బట్ డోంట్ బ్లేమ్ గాడ్ ఫర్ యువర్ సిన్ అండ్ యువర్ కాన్సిక్వెన్సెస్ దైవ వాక్యంలో ప్రతి వాక్యంలో నువ్వు ఇలా ఉండు ఇలా జీవించు ఇట్లా ఉండు అని నేర్పించుకుంటూ ఇది ఎలా జీవించాలో నేర్పించడానికి క్రీస్తు ఈ భూమి మీదకి వచ్చారు హౌ యు ఆర్ టు కండక్ట్ యువర్ సెల్ఫ్ దట్స్ ద రీజన్ జీసస్ క్రైస్ట్ కేమ్ ఇంటు దిస్ వరల్డ్ టు టీచ్ us హౌ టు లివ్ పాపానికి ఇష్టమైన వాక్యం తెలుసా Do you know what is the verse that sin loves most? Sin loves these verses. దేవుడు మరి ఎక్కువగా నిన్ను ప్రేమిస్తున్నాడు. When somebody says God loves you and God is going to bless you, sin loves those type of verses. ఎందుకంటే నీ పాపానికి ఆహారం అది. Because that is the food for your sin. దాన్ని తీయకుండా వాక్యం ఎలాగ నీకు పనిచేస్తుంది? పాపలు మనవి నేను విననని లేఖనం చెప్తున్నప్పుడు. Without removing sin from your life, which word of God is going to be effective? Because the word of God says God will not hear sin. మరి ఇది లోపలికి వెళ్ళాలంటే నీ హృదయంలో అడ్డుకుంటున్న ఆ ఈగో గర్వం అన్ని పక్కకి వెళ్ళాలి కదా, కష్టంగా ఉంటుంది మరి. This word, if it has to enter your body, you have to let go of your ego, pride and arrogance by opening the door. అది వస్తేనే ఇది లోపలికి వెళ్ళగలుగుతుంది. Only when you throw ego, pride, arrogance and all sorts of negative behavior, only then the word of God will enter. అగ్ని వంటిది బండలు పగలకొట్టు సుత్తి వంటిది. Because the word of God is like a hammer and like a fire that burns things into pieces. కుమారుడు దేవుడి మాట వింటారు, దుర్బీజులు వినరు. The children of God will listen to what God tells, but those who are defiled will not listen. ఎందుకంటే వారు దేవుని సంబంధులు కారు కాబట్టి వినరు. These are not the children of God. They don't belong to God. That's the reason they will not listen to what God tells. 7th verse. ఏడో వచనం న్యాయాధిపతులు 13వ అధ్యాయము 7వ వచనం కానీ ఆలకించుము నీవు గర్భవతివై కుమారుని కందువు కాబట్టి నీవు ద్రాక్షారసమునే గాని మద్యమునే గాని త్రాగకుండుము అపవిత్రమైన దేనినైనను తినకుండుము ఆ బిడ్డ గర్భము పుట్టినది మొదలుకొని చనిపోవు వరకు దేవునికి నాజీరు చేయబడివాడే యుండునని నాతో చెప్పినను చూసారా దేవుడు కొరకు నాజీరు అంటే అందరూ అలాగే ఉంటారు దేవుడి తట్టుకు వస్తున్నారు అంటే ఇప్పుడు అందరూ నాజీరులే All are Nazarites when you really come to the fold of God. Ante nee sthanam enti annadi meeku gurtu chestunnanu. I'm making you understand what is your position. Kada baptism iche Yohan kuda ide vishayam jarigindi chudandi Luke 1 14 and 15. Luke 1 14 and 15 verses this what happened to John the Baptist also. Lucas vartha modati adhyayamu 14 15 vachanam Luke chapter 1 verses 14 and 15. అతడు ప్రభువు దృష్టికి గొప్పవాడై ద్రాక్షారసమునైనను మద్యమునైనను త్రాగక తన తల్లి గర్భము పుట్టినది మొదలుకొని పరిశుద్ధాత్మతో నిండుకొనిన వాడై చూసారా అతడు ప్రభువు దృష్టికి గొప్పవాడై అంటే దేవుడి కొరకు ప్రత్యేకింపబడుతున్నారు అని అంటే దేవుడి దృష్టికి గొప్పగా వాడాలని చెప్పి మనుషులు ఎన్నుకుంటారు And God selects those people so that they will be used by God.
अंते गानी मतन मतनलो के कल्प कोडान की मनुष्य ने पेंच कोडान की काद वार कुनेदी Not for conversion from one religion to another religion or to grow up the church's size. कदा देवुड़ प्रतिवार नोकल ने अर्पर्च कुन्ना रंटे वालत पनु उन्दे When God selects somebody, that means there is a purpose for that particular person. नु वदली वेली ना आयन अस्तु उन्टारु Even if you abandon God, the word of God will keep coming behind you. First Samuel 1:11. మొదటి సమయాలు మొదటి అధ్యాయము 11వ వచనం ఫస్ట్ శామ్యూయేలు చాప్టర్ 1 వర్స్ 11 సైన్యములకు అధిపతిగో యెహోవా నీ సేవకురాలైన నాకు కలిగి ఉన్న శ్రమను చూచి నీ సేవకురాలైన నన్ను మరువక జ్ఞాపకము చేసుకొని నీ సేవకురాలైన నాకు మగపిల్లలను దయచేసిన ఎడల వారి తల మీదకి క్షౌరపు కత్తి ఎన్నటికీ రానియక వాడు బ్రతుకు దినముల అన్నిటిను నేను వాడిని యెహోవాకు వాగు నీకు అప్పగింతునని మొక్కుబడి చేసుకొనెను ఆమె యెహోవా సన్నిధిని ప్రార్థన చేయుచుండగా ఎలి ఆమె నోరు కనిపెట్టుచుండెను ఇక్కడ హన్న ఏ విధంగా ప్రార్థన చేసిందో ఏ విధంగా మొక్కుకుందో అదే విధంగా సమయేలును అర్పించింది కాబట్టి సమయేలు దేవునికి ప్రవక్తగా యాజకుడిగా వాడబడ్డాడు That's the reason Samuel, her son, was used mightily. అంత గొప్ప కార్యం చేసిన అబ్బటాటే మీకు చేయరా Such a great, wonderful father in heaven, will he not do to you also? చేయరా మీకు Will not God do this in your life? మీ పిల్లల జీవితంలో చేయరా Will he not do in your children's life? హన్న పాత్రను పోషించి ఈ రోజు నుండి Today you become the true Hannah. ఆ విధంగా ఎలా ఉందో నువ్వు పోషించు ఎందుకు నీ పిల్లల విషయంలో బాధపడతావు నువ్వు ఆ విధంగా రా నీ పిల్లలు నీ తట్టు తిరుగుతారు You come to the fold of Christ and feed your children according to the word of God your children will start loving you మీకు చెప్పేదంతా కూడా దేవుడి ఉద్దేశం All that has been told to you is the plan and purpose of God. పక్కనోలు నీ గురించి ఏమనుకుంటున్నారు మీరు పలన టైం కు వచ్చారనుకో వాళ్ళని మీ గురించి మీరే గురించి ఏం మాట్లాడారో నేను చెప్తానని సరికి టైం కి అక్కడ ఉంటారు అది వింటానికి ఎందుకంటే మీ సోది కదా అక్కడ If somebody says you should be there on time you want to impress that person you want to be there. వింటానికి ఎంత ఇష్టపడతారు They really love gossip. కానీ ఇక్కడ ఏ విధంగా సమయేలు ఏ విధంగా వాడబడ్డాడో ఏ విధంగా దేవుడు చెప్పబడ్డారో ఆ విధంగా నడిపింపులో ఎలాగ హనం తీసుకొచ్చిందో ఆ విధంగా మీరు ఉంటున్నారా లేదా అని ఎప్పుడు పరీక్షించుకున్నారా Did you ever examine yourself whether you have been like Hannah when you made a vow and are you leading your children and yourself దేవుడి వాక్యం నీ దగ్గరికి వచ్చేది ఎందుకు తెలుసా ఆయన ఉద్దేశం నీకు చెప్పడానికి వస్తున్నారు The word of God is coming to you so that to make you know the plan and purpose of God ఇదిగో నా ఉద్దేశం నీ మీద నీ పిల్లల మీద ఇది ఉంది అని చెప్పడానికి దేవుడు వస్తూ ఉంటారు The Lord is coming with the word of God to remind you that this is my plan towards your life and also for your children. ఆయన ఉద్దేశాన్ని పంచుకుంటారా లేకపోతే ఇదిగో నా ఆశీర్వాదం తీసుకో నువ్వు గొప్పగా వాడపడతావు నీకు ఇది ఇస్తాను అది ఇస్తాను దీనికే దేవుణ్ణి ఒక బిజినెస్ మ్యాన్ గా వాడుకుంటున్నారు Do you want to use God only for blessings in your life or do you want to share his concerns and follow his plan? ఇదే అయిపోతుంది ఇంత వస్తే ఇంత దొరుకుద్ది If you get this you will receive only this because you have thought Anduke, like that. అందుకే ఎంత ఇచ్చినా ఏది లేకుండా పోతుంది. No matter however God blesses you you still are in negative. ఆత్మీయ జీవితంలో ఎదగనప్పుడు ఎంత డబ్బు ఉన్నా కూడా వ్యర్థమేనండి. When you don't grow spiritually well no matter how much money you have everything is meaningless. ఆత్మీయ జీవితమే నిన్ను మంచి మార్గమునకు నడిపించేది. ఎక్కడ దావీదును మర్చిపోయారా మీరు? It's only spiritual journey and upliftment that will lead you to the next level. గొర్రెలను కాచుకునేవాడు. David was mere shepherd boy dabbunnavadu kaadu he was not a rich man israela janangaaniki athanni rajuga enchukunnaru god used him to become the king of israel athanlo devunni artham chesukune hrudayam undi devunni grahinche hrudayam athanku undi neekunda he had to know what was the heart of god and what god intends But do you know what are the intentions of God and what he wants? Na kila undi na bartala unnaru na amma ila undi na bari ila undi na paristhiti idi nake enduku jarugutundi anna dantlone munigipoyaru andukane emi lekunda potundi You don't have anything good in your life because you're always complaining and murmuring pertaining to you I am not right my husband is not right my children are not right only talking about your problems Mari kontha mandi untaru edutu vaalla tappulu kanipettadanike untaru vaallu But there are others who want to only be pointing mistakes Kada, of others వాక్యం లేకుండా ఎప్పుడు మాట్లాడను Without the word of God I don't speak నేను మాట్లాడే ప్రతి మాటకి వాక్యం ముందు పెట్టి మాట్లాడగలుగుతాను I keep the word of God in the front before I make a statement ఎందుకంటే తండ్రికున్న బలము వాక్యము
Because the strength that comes from God is the word of God. Avakyanukunna shakti parishuddhaatma nadipimpu. And that word of God will become powerful when led by the Holy Spirit. Parishuddhaatma nadipimpula tala yettukonuntundi gaani tala dinchukonundadu. Always be lifting up your countenance, not being in shame. Andukane Samuel eppudu tala yettukone unnadu. That's the reason Samuel was always lifting his head high. Directly devudu atanto maatladam jarigindi. And God was speaking directly to Samuel. Ee kaalamlo kuda evaraithe grahistaro evaraithe gurtupattagalugutaro vaalu hrudayam pavitra parchabadutundi vaalu devunu choodagalugutaru aina swaram vinagalugutaru. The people who are pure in their heart and follow according to the word of God, they can see God and they can hear his voice too. Kada mari devudu uddesham neeku ela telusu? How do you know the plan of God of your life? Okay, devudu premistaru neeku telusu sir, aina uddesham enti? Okay, you know that God loves you, but do you know what are the intentions of God? Devudu aashirvadistaru neeku telusu sir, aina uddesham enti? You know that God will bless, but do you know what are his purposes? Nee prarthana vinalanu nu korukuntava aina vintunara ledha ani eppudu nu aalochinchava? You want God to hear you, but do you really know whether he is hearing you or not? Neelo pavithramaina jeevitham lekunda evaru prarthana devudu vinaru okkaldaina cheppandi naaku. When your heart is not right and pure, how can God hear you? Tell me one person. Cheppandi evaraithe apavithratato undi kuda prarthana chesthe devudu vintunnaru annadi edaina okkadi vakyam chupinchagalagandi. Show me one reference where a person is unclean and impure and God was speaking to them and they were. ఆయన సన్నిధిలో ఎవరు నిలబడగలుగుతారు ఆ దహించే అగ్నితో ఎవరు నివసింపగలుగుతారు అని లేఖనం చెప్తుంటే చాలా ఈజీగా మాట్లాడేస్తూ ఉంటారు. Nobody can stand in the presence of God and he is like a consuming fire, but people are very casual in making a statement. మరి హన్నా జీవితంలో ఏ విధంగా ఆమె మొక్కుకుందో ఏ విధంగా మొక్కుకున్న విధంగానే తన జీవితాన్ని మార్చుకుని సమయంలో ఒక స్థాయికి తీసుకెళ్ళిందో నీ పిల్లల్ని అలా చేయగలుగుతున్నావా? The way Hannah vowed and made oath to the Lord and she dedicated her son, are you able to do it to your children? Okay, aa Samuel sthanamlo nu unnava? Okay, are you at least there in the place of Samuel? Aa mari maa amma nana naaku cheppaledu kani niki ippudu vaakyam ikkada nerchukuntunnava kada ippudaina gurtinchagalugutunnava? But you would say my parents did not teach me, but you are able to recognize the word. 1 Kings 8:60 and 61. మొదటి రాజుల గ్రంథము 8వ అధ్యాయము 60-61 వచనములు. 1 Kings 8:60 and 61. అప్పుడు లోకమందున్న జనుల అందరూ యెహోవాయే దేవుడనియు ఆయన తప్ప మరి ఏ దేవుడు లేడనియు తెలుసుకొందురు. కాబట్టి ఆయన నియమించిన కట్టలను అనుసరించి నడుచుకొనుటకు ఆ దినమందునట్లు ఆయన చేసిన నిర్ణయములు చేసుకొనుటను మీ హృదయము మీ దేవుడైన యెహోవా విషయమై సర్వ సిద్ధముగా ఉండును గాక. సర్వ సిద్ధముగా ఉండును గాక. సర్వ సిద్ధముగా అంటే హృదయపూర్వకంగా యథార్థంగా ఉంటున్నారా లేదా? నేను మనిషిని కదా, నేను వీక్ అనంటే మరి క్రీస్తు కూడా శరీరంతోనే వచ్చారు ఇక్కడికి. You have to obey the commands of the Lord with all your heart, but if you say I am a mere human being, that's the reason I am sinning. God Jesus Christ came into this world as a mere human being too. ఒక మనిషికున్న ప్రతి బాధ దుఃఖము ఆయనకి కలిగింది. Jesus Christ had to face all the challenges which human being faces. మరి ఈ లోకంలో ఉన్న మనుషులాగా మరి ఆయన ఎందుకు ఆలోచించలేదు? But he also should have thought the way you are thinking, that I am a mere human being. ఇలా చెప్పామనుకో ఏమంటారు తెలుసా? ఆ ఆయన దేవుడు కాబట్టి. But you know what people will say, he is God, that's why he was able to overcome. Ante nu devun nunchi raledanamata deyyu nunchi vachcha kabatti ee maata palukutunnav. Oh, you have come from the devil, not from God, that's the reason you are making a statement that you cannot change. Enduki maata antunnanu? Why am I saying like this? Nenu parishuddhudnu kabatti neevunu parishuddhanga undalani lekanam cheptundi. Because the word of God very clearly says you have to be holy because God is holy. Colossians 4:1-2. Kolosilku rasina patrika 4va adhyayamu modati 2 vachanamulu. Colossians 4:1-2. యజమానులారా, పరలోకములో మీకును యజమానుడు ఉన్నాడనియు ఎరిగి న్యాయమైనదియు ధర్మసారమైనదియు మీ దాసుల యెడల చేయుడి. ప్రార్థనయందు నిలకడగా ఉండి కృతజ్ఞత గలవారై దానియందు మెలకువగా ఉండుడి. మెలకువగా ఉండుడి అంటే ఏంటి? What is the meaning of being alert? Neelo devudu vakyam unte nu eppudu melukugane untav. When you have the word of God always inside you, you'll be alert. Nu nidra potunna kuda melukugane untav. Even when you're sleeping physically, you'll be alert spiritually. Endukante nee hrudayam pavithranga untundi. Because your heart is pure. Nu manchigane aalochistav. Because your thinking is good. Eppudu samadhanam korukuntav. You always desire peace. Eppudu nyayanga maatladtav. You will speak righteously. Ante gaani neeku sahayam chesinappudu okalaaga, neeku sahayam cheyinappudu okalaaga, nee own understanding తో ఎదుటివారికి జడ్జ్ చేయడం అనేది చాలా తప్పు.
But when you love somebody who are favorable and when you don't like somebody who are not listening to your opinion, that type of mentality is not right. దీనినే లోకమన్ అంటారు. This is what is called as world. కాని దేవుడు ప్రతివాని ప్రేమించమని చెప్తుంటారు. But God says you need to love every person. నీలో దేవుడు వాక్యం ఉంటే ప్రతివాని క్షమించి నువ్వు ప్రేమించగలుగుతావు. If you have the word of God inside you, you will love every person, not anybody. లేదనుకో ఎప్పుడు పాయింట్ అవుట్ చేయడానికి మాత్రమే నువ్వు ఏర్పరచబడతావు, దానికే నువ్వు నిన్ను మిగిలిపోతావు, ఫరోలాగా మిగిలిపోతావు. Otherwise you will be pointing out at every person and you will be remaining like Pharaoh. Colossians 3:1-2. కొలొస్సీయులకు రాసిన పత్రిక 3వ అధ్యాయము 1-2 వచనములు. మీరు క్రీస్తుతో కూడా లేపబడిన వారైతే పైనున్న వాటినే వెతుకుడి, అక్కడ క్రీస్తు దేవుని కుడిపార్వశమున కూర్చుండి ఉన్నాడు. పైనున్న వాటి మీదనే గాని భూ సంబంధమైన వాటి మీద మనసు పెట్టుకొనుకుడి. మరి ఈ వాక్యం చెప్పకూడదే. If this is the words that are spoken over here, why people are not talking this verse? చెప్పకూడదు కదా మరి. They should not speak this verse. మనుషులు కదా వీక్, మరి తప్పులు చేస్తూ ఉంటారు. Because you are telling you are a man and you are weak, then why do you, what about this verse? దేవుడి వాక్యం ఇలా చెప్తుంది. ఇలా చెప్తున్నప్పుడు నువ్వే విననప్పుడు నీ మాట మిగతా వాళ్ళు వినాలని ఎలా కోరుకుంటున్నావు, సిగ్గనిపించదా? When you are not listening to the word of God that's coming to you today from Colossians chapter 3:1-2, how do you expect others to listen? అపోస్తలు పౌలు అంటూ ఉంటాడు, మీకు సిగ్గు రావాలని ఈ మాట చెప్తున్నాను అని అంటారు. Because apostle Paul says this, I speak this to your shame. అంటే క్రీస్తుతో కూడా లేపబడిన వారైతే రేయితే అంటే అక్కడ కన్ఫర్మేషన్ లే తాత్కాలం ఉంది. The word of God is not a confirmation. It says if you rise again. నువ్వు నిజంగా దేవుణ్ణి నమ్ముతున్నావా? The people will come and says, are you truly believing in God? నిజంగా దేవుడికి ఇష్టంగా జీవించాలి నువ్వు అనుకుంటున్నావా? Do you really want to lead a life acceptable to God? అయితే పైనున్న వాటి గురించి ఎతకడి, పైనుండి వచ్చే జ్ఞానము సులువుగా లోబడుతుంది, సాత్వికంతో ఉంటుంది, ప్రేమ కలిగి ఉంటుంది, ప్రతిదాన్ని ఓర్చుకుంటుంది, సహిస్తుంది. ఇది నీకు లేదంటే డౌటే. Then you believe in the wisdom that is coming from above and follow, because the wisdom that comes from above is first of all pure, gentle, it's usually submissive and listens to the word of God. If you don't have this, పైనున్న దాని మీద దృష్టి పెట్టావనుకో, if you focus భూమి మీద నీ జీవితమంతా కూడా పైనున్న ఆ పరలోకాన్ని ఈ భూమి మీద నువ్వు అనుభవిస్తావు. నేను చెప్తున్నా, if you listen to the wisdom that comes from above, you will be able to easily lead a life of wonderful life, not only in heaven but also in the earth. But if you don't, you are actually having itchy ears. But those who have ears, they will listen to what the Spirit has to say to the church. వాక్యమే కదా చెప్పాను. Am I not speaking the word of God? Ego bhoomi meda undi. Ego is there in the world. Garvam bhoomi meda undi. Arrogance or pride is in this Abattalu world. Abattalu bhoomi meda unnai. Lies is in this world. Kada anni bhoomi meda unnai. All these things are in the world. Andukane bhoomi meda manasu pettoddani cheptunnaru. That's the reason. Do not set your mind and heart in this world. 1 Chronicles 22:19. 1 Chronicles 22:19. మొదటి దినవృత్తాంతములో 22వ అధ్యాయము 19వ వచనము. కావున హృదయపూర్వకముగా మీ దేవుడైన యెహోవాను వెతుకుటకు మీ మనసులో దృఢపరచుకొని ఆయన నిబంధన మందసమును, దేవునికి ప్రతిష్టమైన ఉపకరణములను, ఆయన నామము కొరకు కట్టుబడు ఆ మందిరములోనికి చేర్చుటకై మీరు పూనుకొని దేవుడైన యెహోవా పరిశుద్ధ స్థలమును కట్టుడి. అది ఇందులోకి రావాలి. ఇది దేవుడి ఉద్దేశం. This is the intention of God, like what is mentioned in 1 Chronicles 22:19. ఎలా రాగలుగుతో? How can you come like this? ఎలా కట్టుకోగలుగుతో? How can you build yourself? నీ జీవితం సమాధానకరంగా నువ్వు కట్టుకుంటున్నావు అంటే నువ్వు దేవుని మందిరం కడుతున్నావు. You are actually building a sanctuary for God if you are building yourself according to the word of God. నీ నోటి ద్వారా నువ్వు పునాది వేస్తున్నావు. You are laying your foundation by the words of your నువ్వు mouth. నువ్వు వినే విధానాన్ని బట్టి నువ్వు పునాది వేస్తున్నావు. నువ్వు పాజిటివ్ గా వింటే పాజిటివ్ గా పునాది వేస్తావు, నెగటివ్ గా వింటే నెగటివ్ గా పునాది వేస్తావు. If you receive positively or it receive negatively, it depends upon you how you are laying your foundation. వాళ్ళు నచ్చారు కాబట్టి వాళ్ళ దగ్గరికి వెళ్తా, వీళ్ళు నచ్చలేదు కాబట్టి వీళ్ళ దగ్గరికి వెళ్తా కాదు. ఎవరు ఎలా ఉన్నా ప్రేమించి వాళ్ళని దేవుడి తట్టు తీసుకురావడమే నీ యొక్క పని. యూ కెనాట్ షో పార్షియాలిటీ టు ద పీపుల్ హూమ్ యూ లైక్ అండ్ పీపుల్ యూ డు నాట్ లైక్. Whether they you like them or don't like them, you have to reach out for them and bring them to the fold. Mari mee manasulu drudaparchukoni anundi. Why is the word telling that you have to set your heart? Indake emunaru sarva siddhamu anundi. And that it says you have to be prepared wholeheartedly. Ante devunu uddeshanni meeku cheptunna nenu. I'm telling you about the purpose of God in your life. ఇక్కడ ఇందులో మంచిందా చెడుందా నేను చెప్పే దాంట్లో? Now let me ask you this, whatever I'm telling you, is there something good or evil in this? మీరు ఇది ఆలోచించారనుకో నేను ఏం మాట్లాడుతున్నానో నువ్వు గ్రహించగలుగుతావు, లేదంటే ఇప్పుడే కాదు కదా
ఎప్పటికి ను గ్రహించలేవు నిన్ను కూడా ఎవరు అర్థం చేసుకోలేరు ఇఫ్ యు థింక్ రైట్లీ దెన్ యు విల్ బి ఏబుల్ టు అండర్స్టాండ్ వై ఐ యామ్ ట్రైయింగ్ టు టెల్ యు బట్ ఇఫ్ యు డోంట్ దెన్ నోబడీ కెన్ అండర్స్టాండ్ యు ఆల్సో కదా మీరు పూనుకొని యెహోవా పరిశుద్ధ స్థలము కట్టుడి పూనుకొని నువ్వు దగ్గరికి రావాలి కదా నేను ఇలా ఉండాలి ప్రభువా నేను ఇంకెప్పుడు ఈ జీవితాన్ని జీవించను ఇది కరెక్ట్ కాదు నేను ఆలోచించే విధానం కరెక్ట్ కాదు అంటే నేను ఎలా వింటున్న వాక్యాన్ని నేను ఇలా మార్చుకోలేకపోతున్నానంటే నేను ఏ విధంగా నేను వాక్యం వింటున్నాను ఈ విధంగా నేను ఉంటున్నానంటే ఏ విధంగా నేను వాక్యం వింటున్నానని నిన్ను నువ్వు ప్రశ్న వేసుకోవాలి కానీ వాళ్ళు ఎందుకు ఇలా చెప్తున్నారు ఇలా అనకూడదు కదా మరి ముసుకేసుకోలేదేంటి మరి అలా దీనికే పరిమితం అయిపోయారు దీనికే ఉండిపోతున్నారు యూ హ్యావ్ టు ఎగ్జామిన్ యువర్ సెల్ఫ్ ఫ్రమ్ ద వర్డ్ ఆఫ్ గాడ్ దట్ ఇస్ కమింగ్ టు యూ వెదర్ యు ఆర్ దేర్ ఆర్ నాట్ బట్ ఇన్స్టెడ్ యు ఆర్ లిమిటింగ్ యువర్ సెల్ఫ్ దే షుడ్ హావ్ పుట్ ఆన్ ద వెయిల్ ఆన్ ద హెడ్ దిస్ పర్సన్ ఇస్ స్పీకింగ్ లైక్ దట్ వై ఆర్ దే టార్గెటింగ్ మీ ఇట్స్ నాట్ లైక్ దట్ వై ఆర్ యు డైవర్టింగ్ యువర్ సెల్ఫ్ ఇప్పుడు నేను చెప్పిన దేవుడు ఉద్దేశంలో ఎక్కడ మీరు ఉన్నారు అనేది చెక్ చేసుకుంటున్నారా డిడ్ యు ఎవర్ ఎగ్జామిన్ అండ్ చెక్ వేర్ యు ఆర్ ఇన్ ద ప్లాన్ ఆఫ్ గాడ్ చెక్ చేసుకోండి మీ ఆలోచన విషయంలో చెక్ చేసుకోండి మీ మాటల విషయంలో చెక్ చేసుకోండి మీ సహనంలో చెక్ చేసుకోండి మీరు మాట్లాడే విషయంలో చెక్ చేసుకోండి మీ కోపము క్రోధము రౌద్రము ఈ మూడు చెక్ చేసుకోండి చెక్ యువర్ యాంగర్ యువర్ రాత్ యువర్ ఫ్యూరీ ద వే యు స్పీక్ ద వే యు థింక్ ద వే యు బిహేవ్ చెక్ ఇన్ ఆల్ దిస్ పారామీటర్స్ ఆర్ యు ఇన్క్లైన్డ్ అకార్డింగ్ టు ద వర్డ్ ఆఫ్ గాడ్ ఆర్ నాట్ ఎందుకు చెప్తున్నాను వై యామ్ ఐ టెల్లింగ్ దిస్ రోమన్స్ 8:9 చూడండి Romans chapter 8 verse 9 రోమీల్ క్రాసిన పత్రిక 8వ అధ్యాయము 9వ వచనం Romans chapter 8 verse 9 దేవుని ఆత్మ మీలో నివసించుచున్న యెడల మీరు ఆత్మ స్వభావము గలవారే గాని శరీర స్వభావము గలవారు కారు ఎవడైనను క్రీస్తు ఆత్మ లేనివాడైతే వాడు ఆయన వాడు కాడు మరి ఉందా గ్రహించాలి గుర్తుపట్టాలి వినాలి చాలా ఉన్నాయి యూ నీడ్ టు హియర్ యూ నీడ్ టు అండర్స్టాండ్ యూ షుడ్ అబ్లైజ్ బికాజ్ ద సెకండ్ ఆఫ్ వెరీ క్లియర్లీ సేస్ ఇఫ్ ఎనీవన్ డస్ నాట్ హావ్ ద స్పిరిట్ ఆఫ్ క్రైస్ట్ ఇస్ నాట్ హిస్ తండ్రి చెప్తున్నారు కదా క్రీస్తుని చూడండి అని బికాజ్ ద ఫాదర్ ఇన్ హెవెన్ ఇస్ టెల్లింగ్ యూ నీడ్ టు సీ ఎగ్జాంపుల్ ఆఫ్ క్రైస్ట్ ఏమని చెప్తున్నారు వాట్ ఇస్ హి టెల్లింగ్ ఆయన ఏమన్నారు వాట్ డిడ్ హి సే మీరు ఎలా వింటున్నారో చూసుకోండి అని శిష్యులతో చెప్పారు హి వాస్ టెల్లింగ్ టు ద డిసిపుల్స్ సీ ద వే యు ఆర్ హియరింగ్ ఆయనను గ్రహింపుకున్నారా అని అన్నారు He said, are you still without understanding? మీరు ఎలా వింటున్నారో చూసుకోండి అని అన్నారు. How you are hearing is important. నువ్వు వినే దాని బట్టే నీ జీవితం ఆధారపడి ఉంటుంది. కానీ మతం మీద ఆధారపడి ఉండదు. It all depends upon how you are listening and transforming yourself, not based on religion. అది నీ రోగమైనా, నీ ఇంట్లో పరిస్థితులైనా, నీ భార్య అయినా, భర్త అయినా, పిల్లలైనా, నీ బిజినెస్ అయినా, నీ జాబ్ అయినా, ఏదైనా ఉండని వాక్యం ను విని రిసీవ్ చేసుకునే దాన్ని బట్టే నీ జీవితం నడిపింపు ఉంటుంది యువర్ వే ఆఫ్ లైఫ్ ఇస్ డిటర్మైన్డ్ బై ద వే యు లిసన్ అండ్ ఆబ్లైజ్ అకార్డింగ్ టు ద వర్డ్ ఆఫ్ గాడ్ లెట్ ఇట్ బి స్పౌస్ రిలేటెడ్ చిల్డ్రన్ రిలేటెడ్ ఆర్ ఎనీ రిలేషన్షిప్ రిలేటెడ్ దేవుని ఆత్మ మీలో నివసించుచున్న యెడల మీరు ఆత్మ స్వభావమే కలవారు ఈ ఆత్మ స్వభావం ఏంటి తెలుసా ఈ ఆత్మ ఏంటంటే ఒక పెద్ద ఓడ ఉందనుకోండి దానికి చిన్న చుక్కానితో దాన్ని కంట్రోల్ చేయొచ్చు అండ్ వెన్ యు కన్సిడర్ ఎ బిగ్ షిప్ It can be controlled with a very small rudder. That's what it says. దాంతో కంట్రోల్ చేయొచ్చు. A very small rudder can change the direction of a ship. అట్లాగే నువ్వు ఆత్మ స్వభావంతో ఉంటే నిన్ను నువ్వు కంట్రోల్లో ఉండగలుగుతావు నీ పిల్లల్ని కంట్రోల్లో పెట్టేటటువంటి శక్తిని పొందుకోగలుగుతావు ఎవరికి ఏ విధంగా సమాధానం చెప్పాలో అటువంటి పైనుండి జ్ఞానాన్ని పొందుకుంటావు లేదనుకో గొడవలకి ఆర్గ్యుమెంట్స్కి పాయింట్ అవుట్ చేయడము దీనికి మాత్రమే నిలిచిపోతావు Otherwise, you'll be limiting yourself to fighting, quarreling. Your life will be disturbed. Kada, mari etla vintunnaru. How are you hearing? Belshmora. Endukante bhayam lekunda undagalugutaru devudu vakyam vinte. When you have the word of God, you don't have to have fear. Kada, kaayam thora. మీరు ఎప్పుడైతే దేవుడు వాక్యంలో నింపబడి ఉంటే ధైర్యం కలవారుగానే నడుస్తారు ధైర్యంగానే మాట్లాడగలుగుతారు యు విల్ స్పీక్ బోల్డ్లీ అండ్ యు విల్ బి సో కరేజియస్ వెన్ యు పుట్ ద వర్డ్ ఆఫ్ గాడ్ ఇన్ యువర్ లైఫ్ మరి ఇప్పుడు ఇది మీరు ఏ విధంగా రిసీవ్ చేసుకుంటున్నారు వాక్యాన్ని హౌ ఆర్ యు దేర్ఫోర్ రిసీవింగ్ ద వర్డ్ ఆఫ్ గాడ్ చూడండి నెక్స్ట్ వర్స్ చూడండి Matthew 6:24 మత్తయి సువార్త 6వ అధ్యాయము 24వ వచనం Matthew 6:24 ఎవడనో ఇద్దరు యజమానులకు దాసుడుగా ఉండనేరడు అతడు ఒకని ద్వేషించి ఒకని ప్రేమించును లేదా ఒకని పక్షముగా నుండి ఒకని తృణీకరించును కదా మీరు దేవునికి సిరికిని దాసులుగా ఉండనేరరు
ఇప్పుడు ఈ వాక్యాన్ని ముందు పెట్టుకోండి. ఎవరు మీకు యజమాని? I mean, talking about the serving of the two masters from Matthew chapter 6 verse 24, this is the question: who is your master? దేవుడు ఉద్దేశం తెలుసుకోవాలి కదా మరి. But you should know the purpose of God in your life. ఆ ఉద్దేశం తెలుసుకోవాలి అంటే ఈ లేఖనము మీ హృదయంలో కడిగి బాగా ఒకసారి రౌండ్ అప్ చేయాలి లోపలంతా. If that's the case, the word of God should go through your system and cleanse it thoroughly. నీలో ఏ యజమానుడు ఉన్నాలో ఈ రోజు తెలియాలి. You need to identify which master is ruling over your life. ఎందుకంటే నీలో ఉన్న యజమాని ఒకని ద్వేషిస్తున్నాడు అనంటే, ద్వేషించే గుణం నీలో ఉంది అనంటే ఏ యజమానుడు ఉన్నాడో చూసుకో. If you are known for hating others or despising others, and that master you should know whether is controlling your life. Kada mari dvesham tho unte ye lekhana naina pakkana pettestuna ilanti venno vennanani pakkana pertavu vakyam vennanani pakkana pertava. When you are known for hating and despising, you will reject the word of God. Will you reject the word of God? Kada ee dveshaniki devudu ani cheppukuntu tirigutu meeru taasulga undataniki avvadu, devuniki undaleru meeru. You can never be a servant to this master when you reject the word of God. Chudandi 1 Timothy 3:1-4. 1 Timothy chapter 3 verses 1-4. మొదటి తిమోతి 3వ అధ్యాయము మొదటి 4 వచనములు. ఎవడైనను అధ్యక్ష పదవిని ఆశించిన ఎడల అట్టివాడు దొడ్డ పనిని అపేక్షించుచున్నాడన్న మాట నమ్మదగినది. అధ్యక్షుడగు వాడు నిందారహితుడును, ఏకపత్ని పురుషుడును, మితానుభవుడును, స్వస్థబుద్ధి గలవాడును, మర్యాదస్తుడును, అతిథి ప్రియుడును, బోధింపు తగినవాడనై ఉండి మద్యపానీయు కొట్టువాడు కాక సాత్వికుడును, జగడమాడని వాడును, ధనాపేక్ష లేనివాడై సంపూర్ణ మాన్యత కలిగి తన పిల్లలను స్వాధీనపరుచుకొనుచు తన ఇంటి వారిని బాగుగా ఏలువాడై ఉండవలెను. ఎవడైనను తన ఇంటి వారిని ఏలనేరక పోయిన ఎడల అతడు దేవుని సంఘమును ఎలాగ పాలించును? అతడు గర్వాంధుడై అపవాదికి కలిగిన శిక్షావిధికి లోబడకుండునట్లు క్రొత్తగా చేరిన వాడై ఉండకూడదు. క్రొత్తగా చేరిన వాడై ఉండకూడదు అంటే తెలుసా, మతంలోకి నడిపిస్తూ కొత్తగా వచ్చిన వాళ్ళని కూడా మతంలోకే నడిపిస్తూ, వాళ్ళు కొత్తగా వచ్చిన వాళ్ళు మతంలోకే నడిపిస్తూ ఉంటే సాతాను దగ్గరికి కొత్తగా చేరుతూనే ఉంటారు కొత్త కొత్త వాళ్ళందరూ. This person who's recently come to the fold of Christ, you give the responsibility, he will only focus on the conversion to a religion, and he will also handing over all these people to devil. పెద్దలు ఉండాలి కదా అని పెద్దల్ని పెడతానికి రెడీ అవుతారు. They will give importance to all sorts of elders. కానీ నాకు అందరూ పెద్దలుగానే కావాలి. But if you ask me, I would say all of you are elders. నాకు అందరూ అలాగే కావాలి. I want each and every one of you to be like an elder. అది దేవుడి ఉద్దేశం. And that's the plan and purpose of God. అంటే అధ్యక్ష పదవి అధ్యక్షుడగువాడు నిందారహితుడిగా ఉండాలి. అంటే నువ్వు దేవుని తెలుసుకోవాలంటే నిందారహితుడిగా ఉండాలి. నీ మాట కానీ అది ఎవరైనా మా వాళ్ళే కదా, మన గురించి తెలిసినోలే కదా, మనోలే కదా అని ఇష్టం వచ్చినట్టుగా మాట్లాడకూడదు. You should not speak rashly, telling that they are known to me, I know these people. You should be very careful. కదా ఏకపత్ని పురుషుడై ఉండాలి, అలాగే స్త్రీ కూడా అలాగే ఉండాలి. This person must be blameless and a husband to one wife, and the wife also the same thing, she should belong to only one person. మితాను బౌడై ఉండాలి. Person should be very temperate. స్వస్థ బుద్ధి కలవాడై ఉండాలి. You should be of sober minded. నీకు మర్యాద ఇచ్చేటట్టు నీ ప్రవర్తన ఉండాలి. You should earn that self respect from others. బోధింప తగిన వాడునే బోధింప తగిన వాడు అంటే ఆ మంచి పవిత్రమైన జీవితం జీవించు వాళ్ళు బోధించగలుగుతారు. And this person will be able to teach because he is living accordingly. ఇదే దేవుడి ఉద్దేశం, ఇదే ఉద్దేశము సంసోన్లో దేవుడు కోరుకున్నారు. This plan and purpose is from God. అక్కడ నాజీరు అని చెప్పారు, అదే పాయింట్స్ ఇక్కడ అన్ని చెప్పారు. Whatever is mentioned about a Nazarite, these are the characteristics that he should have. కదా సంసోను జననము దేవుని ఉద్దేశంతో జరిగింది, అది అందరి జీవితాలు అంతే. Why did God select Samson? Samson ni enduku ennukunnaru? Why did God select Samson? Puttaku mundine erparchukunnaru. He called Samson even before he was born. Prati manishi devunni telusukuntunnaru ante devudu uddesham aa manishulo untene erparchabartaru. That person can be used by God only when the person knows the plan of God in his life. ఎందుకు సంసోన్ ని తీసుకొచ్చారు? Why did God select Samson? ఇశ్రాయేలు జనాంగాన్ని విడుదల చేయడానికి. To deliver the people of Israel. నిన్ను ఎన్నుకున్నారంటే నీలో ఉన్న బలహీనతల నుండి నిన్ను నువ్వు రక్షించుకోవడానికి నిన్ను ఎన్నుకున్నారు. God is selecting you so that you will come out of your weaknesses. ఏ బలహీనతలో ఉన్నావు? What weaknesses are ruling over you? ఏ రిసీవింగ్ లో ఉన్నావు? How is your receiving ability? భయము, దిగులు, వణుకు, murmuring, grumbling. You have fear, you have trembling, you are complaining, murmuring.
అన్నీ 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 మీ ఇష్టమే ఇవన్నీ బలహీనతలే ఆల్ దీస్ ఆర్ వర్క్ వీక్నెసెస్ ఇన్ యువర్ లైఫ్ మరల ఏమంటారు సిన్ కాన్షియస్ ఉండకూడదు అండ్ దెన్ యు ఆల్సో సే యు షుడ్ నాట్ బి కాన్షియస్ అబౌట్ ద సిన్ ఎలాగ చెప్పు ఎలా ఉండకూడదు నేను ఉండకుండా చూస్తాను నేను ఐ ఆల్సో రియల్లీ వాంట్ టు నో హౌ కెన్ యు బి నాట్ హావింగ్ కాన్షియస్ ఆఫ్ సిన్ బైబిల్ ఎక్కడ ఉంది వేర్ ఇస్ ఇట్ ఇన్ ద బైబిల్ చెప్పించండి సిన్ కాన్షియసా When it use the word sin conscious, where is that the Bible? Nee paapam untundi, nee pravartanalo paapam untundi, nuvu aalochinche vidhanamlo paapam untundi, edutu vaaliki cheppakunda nuvu manasulo tittukuntunnavu chudu, andulone paapam untundi, inka conscious akkadi nunchi vachindi. You are totally immersed into sin, that's the reason you do not have sin consciousness, because the way you speak, the way you meditate, the way you talk, all these are sin. Don't believe this type of preaching. Ilantivi nammakandi, naaku krupa undani nammakandi. Never believe that grace is going to save you. Neeku krupa undi, eppudu telusa? Yes, grace is there to save you, but you know when? తిరిగినప్పుడు కృప ఎప్పుడు నీ వెనకల పడొస్తుంది When you repent and turn towards God, grace will embrace you. నువ్వు దేవుడి తట్టు తిరగాలనే కృప నీ వెనకల వస్తూ ఉంటది. నువ్వు కష్టాల్లో ఉన్నా కూడా ఇందా చెప్పారు కదా చూస్తూ ఉంటారని. Grace will keep on coming behind you so that to turn towards you towards the Lord. పాపం తప్పుగా అర్థం చేసుకుంటున్నారేమో కృప ఉంది కదా అని భూతులు మాట్లాడుతూ వ్యభిచారం చేసుకుంటూ తప్పుల్లోకి వెళ్లిపోతూ నీ మీ ఇష్టానుసారమైన జీవితం జీవించుకుంటూ ఉంటే ఎట్లాగా If you lead your life in adultery, leading a life in sin and all sorts of abominations, how do you think you are going to be saved? Judges 13 verse 1. Judges 13 verse 1. న్యాయాధిపతులు 13వ అధ్యాయము మొదటి వచనము. ఇశ్రాయేలీయులు మరలా యెహోవా దృష్టికి దోషులు కాగా యెహోవా 40 సంవత్సరములు వారిని ఫిలిస్తీయుల చేతికి అప్పగించెను. దీన్నేమంటారు? What do you say for Judges chapter 13 verse 1? దోషులు కాగా అంటే ఏంటి? మరలా దోషులు ఎలా అయ్యారు? How did they become evil again in the sight of God? యెహోవా దృష్టికి దోషులు అని అన్నారు. They have become they did evil in the sight of God. ఎవ్వరైనా సరేండి ను మంచి చేసావంటే ఆ మంచిలో నీకు ఎప్పుడు మంచి ఫలం దొరుకుతుంది. ను చెడు చేస్తే ఆ దానికి తగ్గట్టు ఆ చెడు నీకు దొరుకుతుంది. తర్వాత నీ పిల్లలు కూడా ఆ చెడును మోసుకొని వెళ్ళే పరిస్థితులు ఎదురవుతాయి. Whoever you are, if you pursue evil, it will be there in your life, and even your children have to carry that evil consequences in their life. అంటే ఇశ్రాయేలు మరలా పాపానికి వాళ్ళు దాసులైపోయారు. పాపం చేసుకుంటూ వెళ్ళిపోయారు. The children of Israel were coming and keeping on sinning and they were going into oppression. దోషులు అంటే ఏంటి? What do you mean by the evil? దేవునికి వ్యతిరేకంగా పాపము చేసినప్పుడల్లా అని అర్థం. Whenever somebody is sinning against the Lord, they are doing evil. ఇప్పుడు మీరు ఆలోచించండి, దేవుడికి ఇష్టంగా లేకపోవడం వలన ఎంతమంది ఇంకా సఫర్ అవుతూ ఉన్నారు. అది రోగమైనా ఉండనియండి, అప్పులైనా ఉండనియండి, బాధలైనా ఉండనియండి, కష్టమైనా ఉండనియండి, భయంకరమైన అగ్ని వంటి శ్రమలైనా ఉండనియండి. Let it be any sorts of struggles and tribulations and problems in life, it's only because you don't have the word of God in your life. దీనికి యోబును ఉపయోగించడానికి లేదు. Now don't use Job for that. అసలు అది ఇన్వాలిడ్ క్వశ్చన్. యోబును ఉపయోగించుకుంటున్నారంటే ఇన్వాలిడ్ క్వశ్చన్ అంటాను నేను. If you use saying I'm just my life is just like Job, it's invalid because Job was దేవుడికి వ్యతిరేకంగా తప్పులు చేసుకుంటూ నువ్వు యోబును పెట్టుకున్నావు అనుకో, మరి ఎక్కువగా నువ్వు శిక్ష అనుభవించాల్సి వస్తుంది. You will be punished severely because you are sinning and comparing yourself with Job. ఇప్పుడు మీతో ఏం చెప్తున్నాను తెలుసా? This is what I want to say to you. దేవుడికి వ్యతిరేకంగా నువ్వు నోటితో పలకక్కల, నువ్వు హృదయంలో పలుకున్నా కూడా దేవుడికి వ్యతిరేకంగా నువ్వు పాపం చేసినట్లకే. You don't have to really open your mouth and say wrong things about God. Even if you have it in your heart, you are అంతే considered as a sinner. ఈ ఇంట్లో ఒకటి తర్వాత ఒకటి, ఒకటి తర్వాత ఒకటి, ఒకటి తర్వాత ఒకటి శ్రమలు ఎందుకమ్మా? ఎందుకు ఎందుకు ఉండాలి? నువ్వు దేవుని తెలుసుకున్నాక ఎందుకు ఈ శ్రమలు అనుభవించాలి? When you after knowing God, why is it that you are having struggles in your life, one problem after the other? You need to really think about it. దయచేసి తిరగండి. It is a request tirigitene devudu uddesham neelo jarugutundi. Only when you turn towards God, you will know the plan and purpose of God. Lekapothe balavantanga jarugutundi. Otherwise you'll be forcefully pushed. Maraladi paapam avutundemo chusukondi. And it might become a sin against you. Veelu devudiki vyatirekanga paapam chestappudalla filisteelu velina pattukellipovadam shramalu kashtalu vallu anubhavistu untaru. And every time the children of Israel were committing sin, the Philistines used to come and capture them. ఇప్పుడు ఈ లోకంలో ఫిలిస్తీన్లు ఎవరు? Now who are the Philistines of this world? ఎవరు? Who are the Philistines of this world? నీ నోటి మాట, నీ ప్రవర్తన, నీ బలహీనత, నీ ఆలోచించే విధానము, నీ అరుపులు, నీ గొడవలు, పెంకులు ఎగిరిపోయేటట్టు ఇవన్నీ కూడా ఫిలిస్తీన్లే. Your shouting, your problems, your anger, your words you speak,
your corrupt words and your wrong relationship, all these things are Philistines. భయంకరమైన శ్రమలు అనుభవిస్తున్నారు వాళ్ళు, మామూలు శ్రమలు కాదు. Oh, they are facing misery in their lives. It's not ordinary. 40 సంవత్సరాలు, ఎందుకు 40 సంవత్సరాలు పట్టింది? 40 years they were in oppression. Why did it take 40 years? ఆ 40 years దేవుడి తట్టు వాళ్ళు తిరగలేదు. Because 40 years they did not turn towards God. ఎందుకంటే వాళ్ళలో ఆ పశ్చాత్తాపం గాని గ్రహింపు గాని వాళ్ళలో లేదు. There was no repentance and there's no understanding. నేను వీక్ కదా అను అనుకుంటే సరిపోతుందా? If you say you are a weak person, is it sufficient? నువ్వు వీక్ గాపటే నీ దేవుడి వాక్యం నీకెట్లా వస్తుంది? Since you are a weak person, the word of God is coming to you like that. నీ దగ్గరికి వస్తుందంటే నువ్వు వీక్ అని కాబట్టే దేవుడి వాక్యం నీ దగ్గరికి వస్తుంది. నువ్వు నీకు బలాన్ని ఇస్తాను రా అని పిలుస్తున్నారు. Since you are a weak person and you are telling the word of God is coming to you so to give you strength. ఇశ్రాయేలీయులు కష్టాలు లేకుండా శాంతియుతంగా జీవించేటప్పుడల్లా కూడా దేవుని మర్చిపోయేవారు. And whenever Israelites were in a comfortable position, they forgot God at that moment. వారి కష్టాలు వేదన వచ్చిన వెంటనే దేవుడి దగ్గరికి వచ్చేస్తుంటారు. The moment they were oppressed or having difficulties in their life, they started turning towards God. అలాగా 40 సంవత్సరాల తర్వాత వాళ్ళు అయ్యో ఈ శ్రమలు నేను అనుభవించలేకపోతున్నాను అని దేవుడి తట్టు తిరిగారు వాళ్ళు. Like this, after 40 years they realized that they left their deserted God and they turned towards God. మమ్మల్ని రక్షించండి అని అడిగారు. Then they cried out to him saying, Lord, save us. వెంటనే మీకు దేవుడి హృదయం తెలియట్లా. You may not know the heart of God. ఎప్పుడైతే హృదయపూర్వకంగా ఇప్పటికీ ఆ హృదయమే ఉందండి ఇశ్రాయేలు జనానికి. God is still the same even now when you genuinely turn and repent towards God, he turns towards you. అందుకే ఈ 40 సంవత్సరాలు వాళ్ళు దేవుని తట్టు తిరగకుండా సడన్ గా తిరిగి నానా నన్ను క్షమించు నన్ను రక్షించు నేను తప్పు చేశాన్న వెంటనే సంసోను లేపారు. The moment they cried out to the Lord and say, Lord, we are not able to face this oppression, God immediately heard their prayers and gave Samson into their lives. పెద్దేం గొప్ప కాదు. It's not a great thing. ఇప్పుడు కూడా అలాగే ఉన్నారు. Even now people are the same. ఇశ్రాయేలు జనాంగము అనంటానికి లేదు, అలాగే ఉన్నారు ఇప్పుడు కూడాను. అన్ని బాగున్నప్పుడు దేవుడు గుర్తుకు రారు, కష్టాలు వచ్చినప్పుడు దేవుడు గుర్తుకు వస్తారు, మరి ఎక్కువ కష్టాలు ఉన్నప్పుడు దేవుడు మాట కూడా పక్కన పెట్టేస్తారు. Now even the people of Israel, don't say the people of Israel were like that. Even now many people are like that. When their life is comfortable, they don't turn towards God. When they're having misery and struggle, then they turn towards God. Enduku? Why is it that you're rejecting God? Lifestyle. Because of the lifestyle. Itvanti jeevitham jeevisthunnaru. They are leading a different lifestyle. Aa lifestyle lo em undi? What is there in that lifestyle? Devudu premistunnaru, ayan raktamto kadigichesaru, aa lifestyle undi vaalla daggara. Because they have a lifestyle which says God has forgiven me, God loves me. Mari ninnu aa vidhanga aneka mandini rakshinchadaniki mimmalni pilichinappudu mee balahinatalato unna kuda devudu pani jariginchukuntaru. And they are there in the wrong lifestyle, even in their weaknesses. Yes, it does happen at times. Mari devudu yokka uddesham enti? But what is the plan and purpose of God? Israel janangamu nayana rakshinchu ani adigaru. The children of Israel cried out to God asking for deliverance. Ippudu unna valaithe kashtamu. But the people right now are different. Andukone Samson puttichcharu. That's the reason Samson was born. Edigadu. And he grew up. Kada mari ayana pani jariginchali kada, ayana devudu uddesham em unta telusa? ఈ పని కొరకు నిన్ను నియమించాను కాబట్టి ఇదే నువ్వు చెయ్యాలి, నీతో చేయిస్తాను, అది దేవుడి ఉద్దేశం. The plan of God is this. God has called you for that particular reason and he will accomplish it. కాబట్టి నిన్ను దేవుడి పని కొరకు ఏర్పరిచినా, నువ్వు దారి తప్పి నీ సొంత పనుల మీద దృష్టి పెట్టినా, దేవుడు ఏ పని కొరకు నిన్ను పిలిచారో ఆ పని జరిగిపోతుంది. The matter what, God will definitely fulfill his purpose. జార్తింటావా? Will you pay attention now? కదా స్మా ఇశ్రాయేల్ రా కలోహేను కదా, ఆత్మీయ ఇశ్రాయేలు జనాంగంలారా జాగ్రత్తగా వింటారా? Oh, spiritual children and spiritual Jews and spiritual Israelites, will you not pay attention now? దేవుడికి వచ్చిన పని ఇశ్రాయేలు జనాంగాన్ని రక్షించాలి, అవునా? The plan of God is to save the people of Israel. కానీ నీకు వచ్చే నెగిటివ్ ఆలోచన ఉంటా చూడు, ఆ నెగిటివ్ ఆలోచన ద్వారా కూడా దేవుడు పని జరిగించుకుంటారు. And with the negative thought that has come to you, because of the negative thought, God can still accomplish his perfect plan and his perfect plan. Endukante nee negative aalochanalo devudu uddesham untundi akkada. Because of your negative thought, the plan of God is there. Uddesham needhe. The plan, the thought is yours. Daniki nu shiksha anubhavinchavalsindi. But you have to face the consequences. Kani ఆ పనిలో కూడా నీ నెగటివ్ ఆలోచనలో కూడా దేవుడు నీ ద్వారా ఆయన పనిని జరిగిస్తారు, ఎలాగో చూద్దామా? ఈవెన్ ఇన్ యువర్ నెగటివ్ థాట్ గాడ్ విల్ స్టిల్ కెన్ ఫుల్ఫిల్ ద ప్లాన్
which he has already intended. Shall we see how? ఈ ఉద్దేశంలో మీరు ఉండాలని నేను కోరుకోవట్లేదు. But I don't want you to be in this particular aspect. దేవుని ఉద్దేశాన్ని తెలుసుకొని రైట్ ట్రాక్ లోకి మీరు వచ్చేసేయాలి. అప్పుడు ఈజీ అయిపోతుంది మీ పని. You should know the plan and purpose of God and come back to that particular track, then it is good for you. కదా చూపిస్తాను చూడండి జడ్జెస్ 14 వర్స్ 4. Let's go to Judges chapter 14 verse 4. న్యాయాధిపతులు 14వ అధ్యాయము 4వ వచనము. అయితే ఫిలిష్టీయులకేమైనా చేయుటక యెహోవా చేత అతడు రేపబడినన్న మాట అతని తల్లిదండ్రులు తెలుసుకొనలేదు. ఆ కాలమున ఫిలిష్టీయులు ఇశ్రాయేలీయులను ఏలుచుండిరి. కదా ఇశ్రాయేలు జనాంగాన్ని ఫిలిష్టీయులు పరిపాలిస్తున్నారు ఆ కాలంలో, మరి బందీలుగా ఉన్నారు కదా. At that time the Philistines were in the control of Israel because the Israelites were in captivity. Samsonuku telusu Samson Israelidani. Samson knew that he was an Israelite. Samsonuku vakyam telusu. Samson knew the word. Samson tallitandulku vakyam telusu. Samson parents knew the word of God. Kani aina prajalanu kaapadataniki nee balahinatala dwara kuda aina tana panini jariginchukuntaru ani antunnanu nenu ippudu. I'm telling God can fulfill his plan even through your weakness, not to fulfill your plan but to fulfill God's plan. Adella jarigindi. How did it take place? 1 and 2 Judges 14. Judges 14 verses 1 and 2. న్యాయాధిపతులు 14వ అధ్యాయము మొదటి రెండు వచనములు. సంసోను తిమ్నాతునకు వెళ్ళి తిమ్నాతులో ఫిలిస్తీయుల కుమార్తెలలో ఒకతిని చూచెను. అతడు తిరిగి వచ్చి తిమ్నాతులో ఫిలిస్తీయుల కుమార్తెలలో ఒకతిని చూచి తిని మీరు ఆమెను నాకు ఇచ్చి పెండ్లి చేయవలనని తన తల్లిదండ్రులతో అనగా, ఏమైంది మన సార్ వెళ్ళి ఫిలిస్తీయుల అమ్మాయిని ఒక అమ్మాయిని చూసి ఏమి నాకు బాగా నచ్చిందని తల్లిదండ్రుల దగ్గరకు వచ్చి చెప్పాడు. This hero Samson was flirting with a Philistine woman called Timna and came to his parents telling, I want to get married to this Philistine woman. Mari ikkada devudu vakyam tho kattabadi unnada? Now was he walking according to the word of God? Sare Exodus lo emundo chuddam. Exodus 34 verse 15 to 16. Nirgamakandamu 34va adhyayamu 15 16 vachanamulu. ఆ దేశపు నివాసులతో నిబంధన చేసుకొనకుండా జాగ్రత్త పడము, జాగ్రత్త పడము. వారు ఇతరుల దేవతలతో వ్యభిచరించి ఆ దేవతలకు బలి అర్పించినప్పుడు ఒకడు నిన్ను పిలిచిన ఎడల నీవు వారి బలి ద్రవ్యమును తినకుండా చూచుకొనుము, చూచుకొనుము. మరియు నీవు నీ కుమారుల కొరకు వారి కుమార్తెలను పుచ్చుకొని ఎడల వారు కుమార్తెలు తమ దేవతలతో వ్యభిచరించి నీ కుమారులను తమ దేవతల చేత వ్యభిచరింప చేయుదరేమో. ఆ విధంగా జరిగిచ్చేస్తారేమో. The Lord was warning through Moses to the children of Israel that people get influenced by worshiping other gods when you intermarry. ఇవి చూసి బయట వాళ్ళని అనుకోకండి మీరు. వాళ్ళు అది చేస్తున్నారు కదా, ఇవి చేస్తున్నారు కదా, పండుగలు చేస్తున్నారు కదా అని అనుకోకండి. But don't mix yourself in a negative way telling that this is for the outsiders, they are worshiping idols or they are giving themselves to idolatry. అవి ఎత్తకండి. మీ హృదయంలో ఉన్న విగ్రహాల గురించి మాట్లాడుతున్నారు. Here the Lord is talking about the idols of your heart, not the idols that is outside. ఎందుకంటే ఇశ్రాయేలు జనంగా మాట వినలేదనే జెంటైల్స్ వైపు తిరిగారు. The children of Israel were not listening to the word of God. That's the reason God turned towards the Gentiles. దాని గురించి మాట్లాడదలుచుకోవట్లేదు. No, we are not going to talk about that. కానీ ఇక్కడ ఈ వాక్యం క్లియర్ గా ఇచ్చి కూడా మరి సంసోను ఏం చేసాడు అక్కడ? The specific instruction is not to intermarry with the idolaters, but what did Samson do? ఫిలిస్తీయులు ఎవరు? Who are the Philistines? వాళ్ళకి కనికరం ఉండదు, జాలి ఉండదు. వాళ్ళు భయంకరమైన మనస్తత్వం కలిగిన వాళ్ళు. They are very rude, harsh people. They don't have mercy and compassion at all. అటువంటి వారితో మీరు వియ్యం వండుకొని ఆ విధంగా అయిపోతారేమో. వాళ్ళు మీ వైపుకి రావడం పక్కన పడితే మీరు అటు వెళ్ళిపోతారేమో. మరి ఇప్పుడు అందరూ ఎక్కడ ఉన్నారు? Now you should not get influenced to the other person. Where are the people nowadays because of the influence? Physical ga pelli chesukodu anukuntunnara? Do you think it's about a physical marriage? Ee balihinatato nu pelli chesukuntunnava chusko. Check whether you are married to your weaknesses. Ee negative alochanato vyabicharam chestunnavemo chusko. Are you married and committing adultery with your negative thoughts? Devudu bayakanna migitha anniti bayamto nu vyabicharam illegal relationship pettukuntunnavemo chusko. Are you having illegal relationship by having fear of man or having fear of God? Devudu chakkaga ninnu manchi sthayilo pettalani ayana uddeshistunte nuvu naaku voddu ani నువ్వు వీళ్ళతో వ్యభిచారం చేసుకుంటున్నావు అలా వద్దు అని అంటున్నారు ఇక్కడ. యు ఆర్ హావింగ్ ఆర్ కమిటింగ్ అడల్టరీ విత్ ఎన్ ఇల్లీగల్ రిలేషన్షిప్ బై ఇంటర్మ్యారింగ్ విత్ యువర్ వీక్నెసెస్, బట్ గాడ్ డస్ నాట్ వాంట్ యు టు బి హావింగ్ దట్. ఇక్కడ సంసోను యొక్క వీక్నెస్ ఏంటి? వాట్ ఇస్ ద వీక్నెస్ ఆఫ్ సంసన్? దేర్ఫోర్ ఏది అందంగా కనబడితే దాన్ని ఆశించేదే అతని వీక్నెస్. సంసన్ వీక్నెస్ వాట్ టు డిజైర్ దట్ విచ్ వాస్ బ్యూటిఫుల్ అండ్ చార్మింగ్. మరి వాక్యం తెలియదా?
Did he not know the word? లోకంలో ఉన్న ప్రతి బలహీనతలోను నీ కోపానికి నీ ద్వేషానికి నీ భూతులు మాట్లాడడం అబద్ధాలు మాట్లాడడం అది బలహీనత కాదా? Is it not your weaknesses like you're telling lies, speaking that all rot of communication? They're all Philistines. నీకు దేవుడు భయం కాకుండా మిగతా అన్ని భయాలు నీకున్నదను ఫిలిస్తీయులతోను కాపురం చేస్తున్నావు అక్కడ. You are having a relationship with Philistine because you are having fear of the worthy things, not God. విగ్రహాన్ని నువ్వు ఆరాధిస్తున్నావు. You are worshiping those idols which you are not able to give up. దేవుడి దేనికి భయపడ్డారో అదే జరుగుతుంది. Whatever is fearing is coming upon you. అదే జరుగుతుంది కదా? That's what is happening. దేవుడు ఈ విధంగా నువ్వు క్రీస్తును ధరించుకుని ఉంటే క్రీస్తు స్వభావం కలిగి ఉంటావని చెప్పన్నారు కదా? The word of God says if you put on Christ you will have the characteristics of Christ. మరి అది లేకుండా ఇవన్నీ తగిలించుకుంటూ దేవుడు అనంటే దానికి అర్థం ఏంటి? But instead of putting on Christ you are putting on something else and then calling upon God. What shall we say? Psalms 50 లో ఏముంది? What is that in Psalms 50? ఎలాగ నా వాక్యం నీ నోటితో వచించదువు? నా దిద్దుపాటు నీకు అసహ్యము కదా అని అంటున్నారు. Seeing that you hate instructions, how is it that you are speaking the word of God? నేను మాట్లాడుతున్నప్పుడల్లా నువ్వు మాట్లాడుతున్నప్పుడల్లా నేను కామ్గా ఉంటున్నాను కదా అని నీ వంటి వాడిని అనుకుంటున్నావా? నీ పాపాలన్నీ ముందు పెట్టి నేను గద్దిస్తానని లేఖనం చెప్తుంది. Just because I am keeping silent that doesn't mean that I am altogether like you, but I will rebuke you and set things in order before. మరి దేవుడు నిన్ను ఏ ఉద్దేశంతో ఏర్పరచుకున్నారో ఆ ఏర్పాటుకు తగ్గట్టు నీ జీవితం ఉందా లేదా? But are you there according to the perfect plan and purpose for which God has prepared you and called you? మరి ఎవర్తో నువ్వు దేవుడు ఎవరితో వ్యభిచారం చేస్తున్నారో ఎవరిని ఆరాధిస్తున్నారో ఎవరిని మొక్కుతారో అని దేనికి దేవుడు వద్దనుకున్నారో అవన్నీ చేస్తున్నారు కదా మరి ఇప్పుడు. You are doing everything that God didn't want you, but you are always having that thing which God does not want. దేవుడి పని ఏంటి? What is the role of God? ఫిలిస్తీన్ నుండి ఇశ్రాయేలు జనాన్ని కాపాడాలి. The plan of God is to save the Israelites from the Philistines. మరి కాపాడాలి అనుకుంటే ను ఫిలిస్తీన్ అమ్మాయిని ఇష్టపడ్డావు? But you are supposed to be delivered from the Philistines, but you want to get married to a Philistine woman. కాబట్టి ఆ weakness తోనే నేను నా ఇశ్రాయేల్ నా జనాంగాన్ని కాపాడుకుంటానికి నిన్ను రేపుతాను అని చెప్పి మొదలు పెట్టారు. అలాగే నిన్ను మిమ్మల్ని రేపుతున్నారేమో చూసుకోండి. And that's the reason God is telling, with the same intention God will stir up things with your weaknesses. వాక్యం చూపించి మాట్లాడుతున్నానమ్మా. ఇది తెలియక చాలా మంది ఇందులో పడిపోయారు. అగ్నిగుండంలో పడినట్టు పడ్డారు. దయచేసి నెమ్మదిగా పైకి రాయండి. Many people have fallen into the pit with that fire. I am giving you a helping hand through the word of God. I'll give you a hand. Come up. మరలా ఒక్కసారి మరలా ఆ 15-16 verses మరలా చదవండి. ఆ దేశపు నివాసులతో నిబంధన చేసుకోనకూడదు. నీ బలహీనతలతో నువ్వు నిబంధన చేసుకోకూడదు. జాగ్రత్త పడము. Exodus chapter 34 verses 15 and 16. Read it once again that you're not supposed to make any treaty with a people or worship their gods and take part in the sacrifice of an animal and do not intermarry because they will influence you. అంటే దానికి అర్థం ఏంటి? What does it mean? John 8:44 లో ఉన్నదంతా ఉంటది అని అర్థం. That means all the things that is mentioned in John 8:44 about demon and his work will be there. ఒకవేళ అంటే నువ్వు ఏ బలహీనతలో ఉన్నావో అదే నీ పిల్లలు చూస్తారు. Whatever weaknesses you are having, your children will look. రేపు వాళ్ళకి పెళ్ళిళ్ళయ్యా కూడా అలాగే ప్రవర్తిస్తారు. And when they get married, they will be exactly like you tomorrow. అంటే నువ్వు చేసే ఒక్క తప్పు వలన నీ తరాలు మొత్తం అలాగే వెళ్తుంది కానీ ఎక్కడ ఆగదు. Because of your blunder, your generation will pursue the same characteristics that you are having. There will not be any stop. అనుకోండి అనుకుని నాకేం అవ్వదు అనుకోండి. You might be very casual and say, oh, there's nothing wrong with me. అనుకుని అనుభవిస్తావు చూడు ఆ నరకం తట్టుకోలేవు కదా అప్పుడు రా అప్పుడు చెప్తా. When you think and experience the calamities of your life and then when you think and repent, come to me, then I will tell you. దేవుడికి ఎప్పుడు కష్టంలో తొయ్యడం దేవుడికి ఇష్టం ఉండదు. God doesn't want you to be punished and having struggles in your life. బయటికి రావాలనే ఆ తప్పు చూపించి జాగృత చెప్పి తెచ్చుకుంటారు దేవుడు. He is educating you by showing the consequences of the sin and then make you understand so that you will turn towards him. కానీ మీ ఈగో అడ్డుపడి నీ పాపాన్ని హైలైట్ చేయకుండా దేవుడు వాక్యాన్ని హైలైట్ చేస్తారు. ఆ ఎంత గొప్పలు దేవుడికన్నా గొప్పలు వీలే. But you're not exposing your sin. You're not confessing about your sin, you're not forsaking your sin, but you're exalting God by having sin inside your life. దేవుడు ఇది వద్దు అన్నప్పుడు కూడా నువ్వు అది చేయగలుగుతున్నావు అంటే దేవుడు గొప్పవాడా నీ బలహీనత గొప్పదా? And God says do not do this thing and you still do these things, who is great, God or you? ఎవరు గొప్ప? Who is great in this? దేవుడే అంటున్నావు నీ బలహీనతల నుండి నువ్వు బయటికి రావట్లేదు అంటే దేవుడు గొప్ప నువ్వు గొప్ప. You're saying God in your lips and your words but you don't want to come out of your weaknesses, therefore who is great? You are God. నా దేవుడు అలా ఉండడు. But you are saying my God will not punish me, my God always loves me. It's true.
నీ దేవుడలా ఉండడు నీ దేవుడు నీ పాపాన్ని నిన్ను పోషిస్తూనే ఉంటాడు ఇట్ ఇస్ ట్రూ వాటెవర్ యు సెడ్ ద గాడ్ ఆఫ్ దిస్ వరల్డ్ విల్ ఆల్వేస్ లీడ్ యు టు సిన్ అండ్ ఫుల్ఫిల్ దట్ ప్లాన్స్ ఇన్ హిస్ లైఫ్ నిన్ను పోషిస్తూ దేవుణ్ణి ఎగతాళి చేస్తూ ఆయన్ని బాధపెట్టి ఆయన్ని ద్వేషిస్తూ నిన్ను మాత్రం పోషించుకుంటూ చూపించి నీ ప్రవర్తనను చూపించి దేవుని దూషిస్తూ ఉంటాడు హి విల్ ఫీడ్ యు విత్ సిన్ ఇంటు యువర్ లైఫ్ అండ్ దెన్ హి విల్ ఎన్ష్యూర్ దట్ గాడ్ ఇస్ బ్లాస్ఫెమ్డ్ అండ్ పుట్ టు షేమ్ అందుకేమన్నారు నీ తండ్రి అబద్ధములకు జనకుడు అని అన్నారు దట్స్ ద రీజన్ జాన్ 8:44 వెరీ క్లియర్లీ సేస్ దట్ హి ఇస్ అ లయర్ అండ్ ఇస్ అ ఫాదర్ ఆఫ్ లైస్ మరి దేవుడు వాక్యం ముందే చెప్పేశారు కదా సంసోనికి లార్డ్ హస్ ఎడ్యుకేటెడ్ సాంసన్ అబౌట్ ద కాన్సిక్వెన్సెస్ డ్యూట్రానమీ 7:3 ద్వితీయోపదేశ కాండము 7వ అధ్యాయము 3వ వచనం డ్యూట్రానమీ చాప్టర్ 7:3 నీవు వారితో వియ్యమందకూడదు వాని కుమారునికి నీ కుమార్తెను ఇయ్యకూడదు నీ కుమారునికి వాని కుమార్తెను పుచ్చుకొనకూడదు కదా ఇది అబ్రహాము ఎలా జరిగించాడో చూద్దాము జెనెసిస్ 24:3-4 జెనెసిస్ 24:3-4 ఆదికాండము 24వ అధ్యాయము 3-4 వచనములు Let's see what happened to Abraham Genesis 24:3-4 నేను ఎవరి మధ్య కాపురమున్నానో ఆ కనానీయుల కుమార్తెలలో ఒక దానిని నా కుమారునికి పెళ్లి చేయక నా స్వదేశమందున్న నా బంధువుల యొద్దకు వెళ్ళి ఇస్సాకునుకు నా కుమారునికి భార్యను తెచ్చినట్లు ఆకాశము యొక్క దేవుడును భూమి యొక్క దేవుడునైన యెహోవా తోడని నీ చేత ప్రమాణము చేయించదనను ఇది వాక్యం ఉంటే ఆ మనిషి యొక్క ప్రవర్తన అబ్రహాం లా ఉంటుంది When a person has the word of God in his life his behavior will be like Abraham కదా ఇక్కడ సంసోను డిసిషన్ తీసేసుకున్నాడు నాకు అమ్మాయే కావాలి అని Samson was adamant and stubborn because he wanted that Philistine woman అంటే అబ్రహాములో బలహీనత లేదు That means Abraham did not have any weaknesses దేవుడి దగ్గర తగ్గించుకున్నాడు Abraham was humbling himself మరి అప్పుడు పరిశుద్ధాత్మ లేడు కదా మరి అబ్రహాము ఎలాగ దేవుని గుర్తించి ఇలాగ సాష్టాంగపడి మొక్కాడు There was no Holy Spirit leading then. It was not outpouring. How come he lay prostrate? దేవుని మొక్కాలంటే పరిశుద్ధాత్మ అభిషేకము అననే మీరు పట్టుకుంటున్నారు గాని ఏ విధంగానైనా నువ్వు దేవుని గుర్తించగలుగుతావన్నది మీరు గ్రహించలేకపోతున్నారు. You are not able to understand that God, you can lay prostrate by having God in your life. దేవుడు ఇచ్చిన ఆజ్ఞ సంసోనికి తెలుసు మరి Samson indeed knew that he should not intermarry నీ సొంత కోరికల్లో కూడా దేవుడు ఆయన పనిని జరిగించుకుంటాడు ఆ అయిపోతుంది కదా ఏదైతే ఏంట ఆయన అనుకున్న పని నాతో చేయించేసుకున్నారు కదా అని అనుకుంటున్నారా you must be thinking that God can fulfill his plan even through your selfish desire but you will be deceived thinking that you are doing God's plan దాని దాని యొక్క ఫలమును అనుభవిస్తూనే ఉంటాం మరి దాని అనకాల but you have to face the consequences అది గొప్ప కానే కాదు That's not your greatness. ఆయన పాపము ఇశ్రాయేలు జనంగాని రక్షించడానికి నిన్ను పుట్టించి ఏర్పరచుకొని నాజీరుడిగా ఏర్పరచుకొని ఒక స్థాయిలో పెడితే నీ సొంత ఆలోచనతో నువ్వు వెళ్ళిపోయావు. You have gone astray because God wanted to be like you like a Nazirite but you have gone to your own desires. చూడండి Judges 14:3. న్యాయాధిపతులు 14వ అధ్యాయము 3వ వచనం Judges 14:3. వారు నీ స్వజన కుమార్తెలలోనే గాని నా జనులలోనే గాని స్త్రీ లేదనుకొని సున్నతి పొందని ఫిలిస్తీన్ల నుండి కన్యను తెచ్చుకొనుటకు వెళ్ళుచున్నావా అని అతనిని అడిగిరి అందుకు సంసోను ఆమె నాకు ఇష్టమైనది గనుక ఆమెను నా కొరకు తెప్పించమని తన తండ్రితో చెప్పెను ఏముంది ఆమె నాకు ఇష్టం నా కన్నులకు నచ్చింది అంతే నేను ఇలాగే ఉంటా నేను చెప్పేది మీరు వినవలసిందే ఎక్కువ మాట్లాడితే ఊరుకునేది లేదు నేను చెప్తా అంతే నా ఇష్టం నా ఇష్టంగా నేను ఉంటా నువ్వు మాట్లాడక అంటే నీలో ఉన్న తప్పుని ఒకరు పాయింట్అవుట్ చేసినప్పుడు మాట్లాడక ఇదేనా నువ్వు నేర్చుకుందాని అంటారు When the parents of Samson was educating that it was wrong, Samson was upset. He says, no, she looks good to me. I want to get married to her only. Don't ever argue. Even now people are very adamant in their thoughts. If they highlight up their sin, they get upset. కదా కన్ను నీ కన్నులకి మంచిగా కనిపిస్తేనే వాక్యం నీ చెవికి ఇంపుగా వినిపిస్తేనే వాక్యం అనుకుంటే అలాగ అంటే నువ్వు గుడ్డోలా ఉండాలని చెవిటోలా ఉండాలని ఇష్టపడుతున్నావా If the word of God is coming favorable to you, you say yes, it is good to hear and good to see. Are you a blind person? నాకు ఇష్టమైంది అంతే నాకు ఇష్టం వాక్యం ఇలా ఉంది మాట్లాడుకు నాకు తెలియదు ఆ వాక్యం నాకు ఎప్పుడో తెలుసు ఈ డైలాగ్స్ వాడుతూ ఉంటారు But people would say, I know the word of God much better than you. నాకు ఎప్పుడో తెలుసు అన్నావు చూసావా ఆ బిహేవియర్లోనే నీలో వాక్యం ఉందో లేదో
అందరూ గ్రహించగలుగుతారు బట్ వెన్ యు సే ఐ నో ద వర్డ్ ఆఫ్ గాడ్ ఐ యామ్ అ సీనియర్ ద వే యు ప్రెజెంటెడ్ ద వే యు సెడ్ ఇట్సెల్ఫ్ దట్స్ క్లియర్లీ డిస్ప్లేస్ ఎక్కడ వాక్యం ఉంటుందో ఆ వాక్యంలో తగ్గింపు గుణం ఉంటుంది సాత్వికం ఉంటుంది ఓర్పు ఉంటుంది ఓపిక ఉంటుంది సహనం ఉంటుంది దేర్ విల్ బి పేషెన్స్ లాంగ్ సఫరింగ్ ఎండ్యూరెన్స్ వెన్ యు హావ్ ద వర్డ్ ఆఫ్ గాడ్ ఇన్ యువర్ లైఫ్ ఏమైంది లాస్ట్ కి వాట్ హ్యాపెన్డ్ ఫైనల్లీ ఫోర్త్ వర్స్ నాలుగో వచనం అయితే ఫిలిస్తీయులకు ఏమైనా చేయుటకు యెహోవా చేత అతడు రేపబడినన్న మాట అతని తల్లిదండ్రులు తెలుసుకొనలేదు ఆ కాలమున ఫిలిస్తీయులు ఇశ్రాయేలును ఏలుచుండిరి అప్పుడు సంసోను తన తల్లిదండ్రులతో కూడా తిమ్నాతునకు పోయి తిమ్నాతు ద్రాక్ష తోటల వరకు వచ్చినప్పుడు కొదబ సింహము అతని ఎదుటకు బొబ్బరించుచూ వచ్చెను యెహోవా ఆత్మ అతనిని ప్రేరేపింపగా అతని చేతిలో ఏమీ లేకపోయినను ఒకడు మేకపిల్లను చీల్చినట్లు అతడు దానిని చీల్చెను అతడు తాను చేసినది తన తల్లితోనైనను చెప్పలేదు ఇక్కడ మీరు చూసారా అతను దేవుడికి వ్యతిరేకంగానే ఆలోచన కలిగి చేసుకుని తనకి ఇష్టమైన అమ్మాయిని చేసుకోవడానికి వెళ్ళిపోతున్నాడు సాంసన్ వాస్ డిటర్మైన్డ్ టు గెట్ మ్యారీడ్ టు ద ఫిలిస్టైన్ వుమన్ గోయింగ్ కాంట్రరీ టు ద వర్డ్ ఆఫ్ గాడ్ సాంసన్ ఎవరు దేవుడి పనికి ఏర్పర్చుకున్న వ్యక్తి బట్ హూ ఇస్ సాంసన్ సాంసన్ వాస్ అ పర్సన్ హూ వాస్ బోర్న్ టు డు గాడ్స్ విల్ దేవుడు దేని కొరకై అతన్ని పిలుచుకున్నారు ఇశ్రాయేలు జనాంగాన్ని రక్షించడానికి ఇతన్ని ఏర్పర్చుకున్నారు వై డిడ్ గాడ్ సెలెక్ట్ సాంసన్ టు రిడీమ్ ద పీపుల్ ఆఫ్ ఇజ్రాయెల్ ఫ్రమ్ ద ఫిలిస్టైన్స్ హ్యాండ్స్ ఇతను ఏం చేస్తున్నాడు దేవుడి వాక్యం తెలుసు కూడా పక్కన పెట్టి ఈ ఫిలిస్తీన్ అమ్మాయిని నాకు నచ్చింది నేను అమ్మాయినే చేసుకుంటాను అని తన ఓన్ అండర్స్టాండింగ్ తో వెళ్ళిపోతూ ఉన్నాడు బట్ హి వెంట్ విత్ హిస్ ఓన్ అండర్స్టాండింగ్ నెగ్లెక్టింగ్ ద వర్డ్ ఆఫ్ గాడ్ అండ్ డిటర్మినింగ్ హింసెల్ఫ్ టు గెట్ మ్యారీడ్ టు ద ఫిలిస్టైన్ వుమన్ దేవుడు అనుకుంటున్నారు రాజులాగా తన్ని పంపించి జయించాలనుకుంటున్నాను దొడ్డిదారి నుంచి తన తీసుకెళ్లాల్సి వస్తుంది అని గాడ్ వాంటెడ్ టు గివ్ అ విక్టరీ ఇన్ అ రాయల్ వే బట్ దెన్ అవుట్ ఆఫ్ నో ఆప్షన్ అందరి జీవితాలు అంతే విక్టరీ దేవుడు మంచిగా పవిత్రమైన జీవితం ఇవ్వాలనుకుంటే నాశనం చేసేసుకొని నోరు పాడేసుకొని నాలుకలు పాడేసుకొని అందరి దగ్గర శరీర అపవిత్రత చేసేసుకొని సాక్ష్యం పోగొట్టేసుకొని తిరిగేస్తూ ఉంటారు మెనీ పీపుల్ బికాజ్ ఆఫ్ దట్ రాంగ్ కమ్యూనికేషన్ రాంగ్ వే ఆఫ్ లివింగ్ దే లూజ్ దేర్ టెస్టిమోనీ ఇన్ ద సైట్ ఆఫ్ పీపుల్ కదా 7వ వర్స్ చూడండి 7వ వచనం వర్స్ 7 అతడు అక్కడికి వెళ్లి ఆ స్త్రీతో మాట్లాడినప్పుడు ఆమె యందు సంసోనుకు ఇష్టము కలిగెను చూసారా ఇష్టము కలిగేను సాంసన్ when he spoke to that woman he was desiring for her మరి అలా వెళ్తున్నప్పుడు అక్కడ సింహము వచ్చినప్పుడు ఇతనికి దేవుడు ఎందుకు బలం ఇచ్చారు when the fierce lion attacked Samson why the holy spirit came upon Samson and got the strength ఇందాక నీకు చెప్పాను కదా మీరు పడిపోయినా నిలబడినా దేవుని వదిలిపెట్టి వెళ్ళిపోయినా ఆయన ఏ ఉద్దేశం కోసం నిన్ను పిలుచుకున్నారో ఆ పని జరిగించుకోవడానికి బలాన్ని శక్తిని ఇస్తారని చెప్పాను కదా హావ్ ఐ నాట్ టోల్డ్ ఆల్ ఇయర్ ఈవెన్ వెన్ గాడ్స్ ప్లాన్ ఇస్ దేర్ అపాన్ అవర్ లైఫ్ బట్ వెన్ యు గో అస్ట్రే ఆల్సో గాడ్ విల్ డెఫినెట్లీ ఫుల్ఫిల్ దట్ ప్లాన్ అతనికి ఆ బలం దయచేయబడింది దట్ స్ట్రెంగ్త్ వాస్ గివెన్ టు సాంసన్ దేవుని యొక్క బలం నీ దగ్గరికి వచ్చినప్పుడు చేతిలో ఏముందో కూడా ఆలోచించకుండా వెళ్ళి ఆ సింహాన్ని రెండు కింద చీల్చేశాడు అండ్ హి వెంట్ అండ్ థ్రోడ్ దట్ లయన్స్ మౌత్ ఇంటూ టు యాస్ ఆఫ్ హి వాస్ స్టారింగ్ ఎ గోట్ అంటే ఇశ్రాయేలుకు బద్ధ శత్రువులు ఫిలిస్తీయులకు బద్ధ శత్రువు వచ్చి ఇశ్రాయేలు జనాంగమే ఫిలిస్టైన్స్ సోన్ ఆన్ ఫెమిలియర్ ఎనిమీ వార్ ద ఇజ్రాయెలైట్స్ ఇశ్రాయేలు జనాంగాన్ని అసహించుకుంటారంట ఫిలిస్తీయులు ఫిలిస్టైన్స్ యూస్ టు హేట్ ద ఇజ్రాయెలైట్స్ కానీ అటువంటి ఫిలిస్తీయుల అమ్మాయిని పెళ్లి చేసుకోవడం తల్లిదండ్రులకి ఇష్టం లేదు సో ద పేరెంట్స్ ఆఫ్ సాంసన్స్ వర్ నాట్ ప్లీజ్డ్ వెన్ హి గేవ్ ద ప్రపోజల్ టు గెట్ మ్యారీడ్ టు ఫిలిస్తీన్ వాళ్ళకి ఇష్టం లేకపోయినా ఆ సమయాన్ని దేవుడు ఉపయోగించుకుంటున్నారు ఇప్పుడు గుర్తుపెట్టుకోండి మీలో బలహీనత ఉందంటే మీ బలహీనత ద్వారానే దేవుడు ఇంకొకరిని నిన్ను ఎగ్జాంపుల్ గా చూపించి వాళ్ళని కాపాడుతూ తీసుకొస్తారు and when you have weaknesses when you don't want to come out of weaknesses god will show somebody else and ensure that the purpose of god will be fulfilled దేనికి వాడుకుంటారు ఇంకొకరిని రక్షించరు ఒక ఆత్మని ఇంకొక మనిషిని కాపాడాలి అంట నీ ఇంట్లో పిల్లలైనా ఉండని తల్లైనా ఉండని భర్తైనా ఉండని వాళ్ళని కాపాడుకోవాలి అని అంటే నీ బలహీనత చూపించి ఇలా ఉండకూడదు అని పిల్లలకు నేర్పిస్తూ ఉంటారు దేవుడు and to say that particular children that particular person god will show your weaknesses and say this is not the way you ought to live and he will show somebody else and save those children nee valle edutu valiki manchi jarugutundi kani neeku jaragadu good things will happen through you to others but not to you jaragadu endukante devudu tana parini devudu chestunna nu cheyitled akkada because you are not doing according to what god wants you are doing things on your own ninnu devudu erparchukunnadi
ఇశ్రాయేలు జనాంగాన్ని రక్షించడానికి అంటే ఎదుటి మనుషులకు ఒక సాక్ష్యంగా నువ్వు జీవించడానికి దేవుడు నిన్ను ఏర్పరచుకున్నారు, కానీ నీ బలహీనతలకు లొంగిపోయి ఉండటానికి దేవుడు ఏర్పరచుకోలేదు. God has not called you so that you will be having weaknesses as a ruler. God wants you to subdue to his perfect plan. ఇక్కడ నీ సొంత కోరికలకు ఫిలిస్తీయుల కూతుర్ని చేసుకుంటున్నాడు. అక్కడ Here Samson with his burning desire want to get married to the Philistine woman. దేవుడు పనేంటి? ఫిలిస్తీయుల్ని విడిపించాలి. The plan of God is to redeem the people of Israel from the Philistines. అంతే అతను మనసులో ఫిలిస్తీయుల అమ్మాయిని చేసుకోవాలనుకుంది, దాన్ని దేవుడు ఉపయోగించుకున్నారు. And he wanted to marry to the Philistine woman. God was using that situation also. కాబట్టి ఇది గొప్పతనం కాదు. So it's not a great thing. Kada James 1:13-15. యాకోబు మొదటి అధ్యాయము 13 నుంచి 15 వచనం. James chapter 1 verses 13-15. దేవుడు కీడు విషయమై శోధింపబడినేరడు, ఆయన ఎవరినే శోధింపడు. కనుక ఎవడైనా శోధింపబడినప్పుడు నేను దేవుని చేత శోధింపబడుచున్నానని అనకూడదు. అనకూడదు. నెక్స్ట్, ప్రతివాడును తన స్వకీయమైన దురాశ చేత ఇరువబడి మరులు కోల్పబడిన వాడై శోధింపబడును. దురాశ గర్భము ధరించి పాపమును కనగా పాపము పరిపక్వమై మరణమును కనెను. నెక్స్ట్, నా ప్రియ సహోదరులారా మోసపోకుడి. మీ బలహీనతలు నీ మనసు చెప్పిన మాటలకు మోసపోకండి. లెట్ నాట్ యువర్ వీక్నెసెస్ డిసీవ్ యూ అండ్ లెట్ నాట్ యువర్ వీక్నెస్ డిసీవ్ బై వాట్ యువర్ హార్ట్ ఇస్ థింకింగ్. నీ మనసు నువ్వు వాక్యం చదివితే నిన్నేం చేయదు. వెన్ యు రీడ్ ద వర్డ్ ఆఫ్ గాడ్ యువర్ మైండ్ విల్ నాట్ బికమ్ కరెక్ట్. నువ్వు ఉపవాసం చేస్తే నిన్నేం చేయదు. When you read the word of God, when you fast, you will not be corrupted. Right, 10 mandiki danchi prasangam ichina ninnem cheyadu. Even when you give a very good sermon or fast or pray, it will not touch you. Nu 100 mandiki bhojanalu pettina nikemi cheyadu. Even when you give charity to many people, there will not be attack on you. Vakyanusaranga jeevinchavante nee manasu ninnu vadaladu, nee ego ninnu vadaladu. But when you want to incline yourself to follow the word of God, your mind there will be disturbances. Ego annadi nee diggara undante nee shariraniki adi rashtrapati. When ego is ruling over your life, that means that's the capital for your body. Devudu ninnu paripalinchalanukunnappudu nee ego ninnu paripalistundi anante mari check chesko. God wants to rule you, but your ego is actually ruling you. Check this. Chudandi 1 Kings 12:14. Modati rajula granthamu 12వ అధ్యాయము 14వ వచనం. 1 Kings 12:14. నా తండ్రి మీ కాడిని బరువుగా చేసెను, గాని నేను మీ కాడిని మరి బరువుగా చేయుదును. నా తండ్రి చుబుకులతో మిమ్మల్ని శిక్షించును, గాని నేను కొరడాలతో మిమ్మల్ని శిక్షించుదును. నెక్స్ట్, జనులు చేసిన మనవిని రాజు ఈ ప్రకారము అంగీకరింపకపోయెను. షిలోనీయుడైన అహియా ద్వారా నెబాతు కుమారుడు యరోబాముతో తాను పలికించిన మాట నెరవేర్చవలనని యెహోవా ఇలాగు జరిగించెను. యెహోవా ఇలాగు జరిగించెను. దేవుడు సోలమాను రాజ్యాన్ని అందులో దాన్ని రెండు కింద చేసి యూదా జనాంగము ఇస్రాయేల్ రాజ్యంగా విడదీసేసి సోలమాను పనోడికి ఇవ్వాలని దేవుడు నిర్ణయం చేసుకున్నారు. The Lord desired that the kingdom should be snatched from Solomon's son Rehoboam and given to the servant Jeroboam by splitting Judah and Israel. Mari ela vellali mari adi? But how should that take place? Mari devudu anukunnadi jarigichali kada. It should fulfill whatever God has planned. Andukane Solomon koduku manchi matlu cheppindi vinanivvakunda chesaru. And that's the reason Rehoboam was shutting his ears to listen to the right counsel. Ante Solomon koduku Rehoboam katinanga maatladatam valana ante tana manasthatvam enti katinanga maatladadu adi devudu vaadukunnadu akada. And when Rehoboam spoke very rashly and harshly, God used that particular situation also. Nee manasthatvamlo nee balahinata edaithe untundo danni batti devudu vaadukone aayana uddesham జరిగించుకుంటారు. అది నీ ఇంట్లో కూడా అదే జరుగుతూ ఉంటది. God will fulfill his plan on the other people using your own weaknesses and your own stubbornness also. అది జరిగి సోలమాను యొక్క పనివాడు రాజయ్యాడు. And that's the reason Jeroboam was able to become a king. కదా చూడండి 2 Chronicles 25:19-20. 2 Chronicles 25:19-20. రెండవ దినవృత్తాంతంలో 25వ అధ్యాయము 19:20 వచనములు. నేను ఏదీనీయులను ఓడించితిని గదా అని నీవు అనుకునిచున్నావు. నీ హృదయమును నీవు గర్వించి ప్రగల్భములు లాడునట్లు చేయుచున్నది. ఇంటి యొద్ద నిలిచి ఉండుము, నీవు నా జోలికి వచ్చి కీడు తెచ్చుకున్నది ఎందుకు? నీవును నీతో కూడా యూదావారును అపజయం ఎందుకు ముందుట ఎందుకు? జనులు ఏదోమీయుల దేవతల యొద్ద విచారణ చేయుచు వచ్చిన గనుక వారి శత్రువుల చేతికి వారి అప్పగింపబడినట్లు
దేవుని ప్రేరేపణ వలన అమాజ్య ఆ వర్తమానము అంగీకరింపకపోయెను. చూసారా, నేను మళ్ళీ చెప్తున్నా, మీ బలహీనతల నుండే దేవుడు పని జరిగించుకుంటారు, అది మీకు మంచి కాదు. God will fulfill his plan at any cost, even through your weaknesses, but it's not going to do you any good. రెహబాము యొక్క మనస్తత్వం ఏంటి? సొలొమోను కొడుకు యొక్క మనస్తత్వం ఏంటి? What was the intentions of Rehoboam, that Solomon's son? మంచి వినడం కన్నా ఒక చెడు వినడానికి ఎక్కువ ఇష్టపడ్డాడు. కాబట్టి అతను వాళ్ళ వయసుతో ఉన్న వాళ్ళు చెప్పింది విని, పెద్దలు చెప్పిన మాటను పక్కన పెట్టేయడం వలన అతని రాజ్యం ఒకటిగానే మిగిలిపోయింది. He ignored and rejected the wise counselors and he wanted to listen to the young people, his friends. That's the reason his kingdom was separated. ఒకవేళ అతను మంచి మనస్తత్వంతో ఉన్నుంటే ఆ పనిని ఆపేసుకునేవారు. But if he would have had a good thought and good heart, he would have stopped by doing this wrong things. Kada mari maa intlo samadhanam ledandi, naa baaru okkala untundandi, naa pillalu okkala, aa pillale thana maatlu kuda vinatledandi anante daniki ardham nuvvela untunnavu, nee intlo nuvvela untunnavu, nee pravartane enti, nee aalochana vidhanam enti, dani prakarame devudu thana ayana panina ayana sajarginchesukuntuntadu. But when you say my children are not hearing to me, they're not listening to me or anybody in your life, that's the reason God will still fulfill the plan of his kada using your weaknesses. Aa panini devudu pani jariginchadaniki emo avutundi, nu cheppina maata kuda vallu vinanevakunda chesestaru devudu. And that's the reason your children will not listen to whatever you say. Nuvemo gontu chinchukoni naa maata vinatla, naa nen cheppindi cheyatla, naaku nenante lekka ledu, naaku maryada ledu ani anukuni meer anukuntunnaru, adi devudu chestunnaru anedi nu grahinchu. You need to understand that is the plan of God, that your children are not listening to you, but you will be shouting and crying and say, why are you not listening to me? Why are you not giving importance to me? Kada mari Yehova cheta repabadutante telusa meeku? Do you know what it means by getting stirred up by the Lord? Deuteronomy 28 verse 47 48 dvitiyopadesha kandamu 28th adhyayamu 47 48 వచనాలు. Deuteronomy chapter 28 verses 47 and 48. నీకును సర్వ సమృద్ధి కలిగియుండియు, నీవు సంతోషముతోను హృదయ ఆనందముతోను నీ దేవుడైన యెహోవాకు నీవు దాసుడవు కాలేదు. దాసుడవు కాలేవు గనుక ఆకలి దప్పులతోను వస్త్రహీనతతోను అన్ని లోపములతోను యెహోవా నీ మీదకు రప్పించు నీ శత్రువులకు దాసుడు అగుదువు. వారు నిన్ను నశింపజేయ వరకు నీ మెడ మీద ఇనుప కాడి ఉంచుదురు. ఇదే జరుగుతుంది. అందరూ దేవుడు కుటుంబ ప్రార్థన, చైన ప్రార్థన, ఉపవాస ప్రార్థన, ప్రార్థన ప్రార్థన ప్రార్థన, నో వాక్యం, నో మారు మనసు, ఈగోతో ప్రార్థన చేస్తారు, గర్వంతో ప్రార్థన చేస్తారు. ఈగో గర్వాన్ని పోషించుకుంటూ ఉపవాసం ఉంటారు. మళ్ళా వాళ్ళు ఏదో పెద్ద గొప్ప చేసుకుంటున్నట్టు వాళ్ళని వాళ్ళు గొప్ప చేసుకుంటూ ఉంటారు. ప్రార్థన ఉపవాసంలో ఉన్నానండి, అందుకు వీక్గా ఉన్నానని చూపించుకుంటారు మొహాన్ని. పీపుల్ గివ్ ఇంపార్టెన్స్ టు చైన్ ప్రేయర్స్, ఫాస్టింగ్ ప్రేయర్స్, ఓన్లీ ప్రేయర్స్, గోయింగ్ ఆన్ ద నీస్, బట్ దేర్ ఇస్ నో వర్డ్ ఆఫ్ గాడ్ ఇన్ దెమ్. దే డోంట్ వాంట్ టు చేంజ్ అకార్డింగ్ టు ద వర్డ్ ఆఫ్ గాడ్ అండ్ ఆల్సో దే డిస్ప్లే దేర్ ఫేసెస్, దేర్ కౌంటెనెన్సెస్ యాస్ ఇఫ్ దే ఆర్ వెరీ వీక్ అండ్ డల్. నీకు ఇష్టమైన వాక్యం తీసుకొని, నీకు నచ్చిన వాక్యాన్ని పక్కన పెట్టుకుంటూ, నీ గర్వంతోనూ, నీ హృదయ గర్వంతోనూ, నీ ఇష్టానుసారమైన జీవితం నువ్వు జీవించుకుంటూ ఉంటూ, సమృద్ధి కలిగిన జీవ్యం, సమృద్ధి కలిగిన ఈగో, సర్వ సమృద్ధి కలిగిన గర్వం, సర్వ సమృద్ధి కలిగిన గంభపు మాటలు, ఇవన్నీ పెట్టుకొని నువ్వు ఏ విధంగా నువ్వు దేవుడికి హృదయానందంతో నీ దేవుని యెహోవాకు నువ్వు దాసుడు అవ్వగలుగుతావు? హౌ కెన్ యూ బీ అ సర్వెంట్ టు ద మాస్టర్ ఆఫ్ అవర్ ఫాదర్ ఇన్ హెవెన్ బై హావింగ్ ఈగో, ప్రైడ్, ఆరోగెన్స్ ఇన్ యువర్ లైఫ్? సంతోషముతోను హృదయానందముతోను నీ దేవుడైన యెహోవాకు నీవు దాసుడవు కాలేవు. నువ్వు ఇది గుర్తించకుండా దేవుడు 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 అని వెళ్ళినా కూడా ఆకలి దప్పులతోను వస్త్రహీనతతోను అన్ని లోపములతోను యెహోవా నీ మీదకి రప్పించు నీ శత్రువుల దాడు వరకు దాసుడవు వరకు కూడా నీ వెనకాల ఈ పరిస్థితి, ఈ కాడి నీకు ఉంటూనే ఉంటుందని వార్నింగ్ ఇస్తున్నారు. సంగముతో చెవులు ఉన్న వారు మాత్రమే వినుదురు గాక. లిసన్ టు దిస్ వెరీ క్లియర్లీ టు ద చర్చ్ దట్ హస్ ఎ స్పిరిచువల్ ఇయర్ టు హియర్. ఇఫ్ ద లార్డ్ మేక్స్ యు వెల్తీ బట్ యు డోంట్ జాయ్ఫుల్లీ వర్షిప్ అండ్ ఆనర్ హిమ్, హి విల్ సెండ్ ఎనిమీస్ టు అటాక్ యు అండ్ మేక్ యు దేర్ స్లేవ్స్. దెన్ యు విల్ లివ్ ఇన్ పవర్టీ విత్ నథింగ్ టు ఈట్, డ్రింక్ ఆర్ వేర్ అండ్ యువర్ ఓనర్స్ విల్ బి వర్క్ యు టు డెత్. కదా మరి కఠినంగా మాట్లాడుతూ ఉన్నారు అనుకో, దేవుడు తన ఉద్దేశం ఈ కఠినంగా ద్వారానే ఆయన పని జరిగించేసుకుంటారు. ఇఫ్ యూ స్పీక్ హార్ష్లీ అండ్ రూడ్లీ అండ్ ద సేమ్ వీక్నెసెస్ గాడ్ విల్ యూజ్ అండ్ హి విల్ టీచ్ యు అ లెసన్. కదా 2 క్రానికల్స్ 25 వర్స్ 2. 2 క్రానికల్స్ చాప్టర్ 25 వర్స్ 2.
రెండవ దినవృత్తాంతములో 25వ అధ్యాయము 2వ వచనము అతడు యెహోవా దృష్టికి యథార్థముగా ప్రవర్తించను గాని హృదయపూర్వకముతో ఆయనను అనుసరింపలేదు ఇందాక చెప్పినానా Did I not tell you earlier ఏమన్నాను What did I say అతడు యెహోవా దృష్టికి యథార్థముగా ప్రవర్తించను కాని హృదయపూర్వకంగా ఆయనను అనుసరించలేదు అంటే అందరూ దేవుడే అంటారు హృదయపూర్వకంగా అనుసరించలేదు అని అంటే ఖాళీ లేదు బ్రదర్ చాలా బిజీ అయిపోయాను ఎన్ని ప్రాబ్లమ్స్ లో బ్రదర్ అంటే వాక్యం మాత్రం విన వాక్యం వినడం ఎంత కష్టమో అది వినకపోవడం వల్లనే నీకు ఈ కష్టాలు అనుభవిస్తున్నావు అనుభవించు ఎన్ని సంవత్సరాలు 40 సంవత్సరాలు దేవుడి తట్టు తిరిగే వరకు కూడా అనుభవించుకుంటూ వెళ్ళు నీ బలహీనత నుండే నీ ఇంట్లో కష్టాలను చూస్తూనే ఉండు నేను బయటికి తీసుకురావాలని లేఖనం తెచ్చా ఇంకా అందులోనే ఉంటానంటే ఉండు నీ ముందు పెడుతున్నా ఏది కావాలో అది తీసుకో Amaziah 2 Chronicles 25:2 Amaziah did what was pleasing in the Lord's sight but not wholeheartedly many people say I don't have time for the word of God I'm caught up I'm busy yes you're caught up and that's the reason you will have struggles till you turn towards the living God Samson వివాహం విషయంలో తల్లి తండ్రుల మాట వినలేదు చాలా మంది దేవుడి వాక్యం వినరు Samson did not oblige to what his parents were telling even you would want to pay attention by hearing the word of God దేవుడి చిత్తం అడగలేదు నీ డిజైర్ నీవు అనుకున్నట్టు అలా ఉంటే ఇది దేవుడి చిత్తమే అని నువ్వు అనుకుని వెళ్ళిపోతావు you are thinking that you are fulfilling the will of God but it is actually your own thoughts and counsel that you are following కదా తన ఇష్టమునే నెరవేర్చుకోవాలని పట్టుపట్టి నెగ్గించుకున్నాడు ఇటువంటి దానికి పట్టుదల ఉంటది కానీ దేవుడికి ఇష్టంగా మారాలన్న పట్టుదల ఎవరికి ఉండదు హి వాస్ స్టబర్న్ అండ్ డిటర్మైన్డ్ టు గెట్ మ్యారీడ్ టు దట్ వుమన్ విచ్ గాడ్ సెడ్ నో బట్ దట్స్ రీజన్ ఈవెన్ నౌ పీపుల్ ఆర్ స్టబర్న్ అండ్ డిటర్మైన్డ్ టు డు రాంగ్ థింగ్స్ నాట్ టు టర్న్ టువర్డ్స్ గాడ్ మరి ఫిలిస్తీయుడు యొక్క కూతుర్ని చేసుకోవడానికి సంసోను రెడీ అయిపోయాడు కదా బట్ సాంసన్ వాస్ రెడీ టు గెట్ మ్యారీడ్ టు అ ఫిలిస్టైన్ వుమన్ ఆ పరిస్థితిని దేవుడు ఉపయోగించుకున్నాడు అండ్ గాడ్ యూజ్ దట్ పర్టిక్యులర్ వీక్నెసెస్ ఆఫ్ సన్స్ టు ఫుల్ఫిల్ గాడ్స్ ఇశ్రాయేలు జనాన్ని రక్షించాలన్న ఆలోచన కన్నా తన సొంత ఆలోచనకి తన సొంత దానికి ఎక్కువ ఇంపార్టెన్స్ ఇవ్వడం వలన తన పతనానికి తన పునాది మొదలెట్టుకున్నాడు సాంసన్ వాస్ లేయింగ్ ఎ రాంగ్ ఫౌండేషన్ బికాజ్ ఇన్స్టెడ్ ఆఫ్ ఫుల్ఫిల్లింగ్ గాడ్స్ ప్లాన్ అండ్ డిజైర్ హి వాంటెడ్ టు ఫుల్ఫిల్ హిస్ డిజైర్ విచ్ వాస్ లస్ట్ఫుల్ నేచర్ ఇలాగ ఎంత మంది ఇంట్లో పునాదులు వేసుకున్నారు హౌ మెనీ ఆఫ్ యు ఆర్ లేయింగ్ ఎ రాంగ్ ఫౌండేషన్ ఇన్ యువర్ లైఫ్ దేవుడు ఉద్దేశం ఏంటి ఆయన వాక్యం ఏంటి దేని కొరకు పిలుచుకున్నారు దేవుడికి నువ్వు ఎందుకు ఎక్కువ ప్రేమించారు అన్నది నువ్వు గ్రహించకుండా దేవుడు ప్రేమిస్తున్నారని నిన్ను నువ్వు ఈగో నువ్వు సాటిస్ఫాక్షన్ చేసుకోవడానికి పలుకుతున్నావు హృదయపూర్వకంగా కాదు యు ఆర్ సాటిస్ఫైయింగ్ యువర్ ఈగో అండ్ దెన్ సేయింగ్ యు లవ్ గాడ్ బట్ ఇట్ ఇస్ నాట్ ఫ్రమ్ యువర్ హోల్ హార్ట్ కదా ఇప్పుడు యెహోవా ఆత్మ ప్రేరేపింపగా అంటే ఏంటో చూద్దాం నౌ లెట్ us see what will happen when the spirit of the lord will be stirring people దీనినే ఆత్మ యొక్క బలం అని అంటారు దిస్ ఇస్ ఎగ్జాక్ట్లీ వాట్ ఇస్ కాల్డ్ ద పవర్ ఆఫ్ ద స్పిరిట్ ఇది ఇందులో లేదు నీ జీవితంలోనే ఉంది బట్ ఇట్ ఇస్ నాట్ ఇన్ జస్ట్ మియర్ వర్డ్స్ ఆఫ్ ద బైబిల్ బట్ ఇట్స్ ఇన్ యువర్ లైఫ్ నీ జీవితంలో దేవుడు ఎన్నిసార్లు నీ వెనకాల వచ్చారు హౌ మెనీ టైమ్స్ డిడ్ గాడ్ కీప్ ఆన్ కమింగ్ ఇన్ యువర్ లైఫ్ ఎన్నిసార్లు నిన్ను గద్దించారు హౌ మెనీ టైమ్స్ డిడ్ హి రిబ్యూక్ యు ఎన్నిసార్లు నీతో మాట్లాడారు హౌ మెనీ టైమ్స్ డిడ్ హి స్పీక్ ఎన్నిసార్లు నీకు ప్రేమ చూపించారు హౌ మెనీ ఒకేషన్స్ డిడ్ హి షో లవ్ ఎన్నిసార్లు రా అని పిలిచారు హౌ మెనీ ఒకేషన్స్ హి కాల్డ్ యు టు కమ్ నువ్వు రావాలనుకుంటే రావాలి కదా ఇక్కడికే రావాలి కదా అని ఎన్ని మార్లు చెప్పుంటారు హౌ మెనీ ఒకేషన్స్ డిడ్ గాడ్ కీప్ ఆన్ కాలింగ్ యు వాక్యం చెప్తుంది ఈ పదము కూడా లేఖనంలోనే ఉంది ఈవెన్ దీస్ వర్డ్స్ ఆర్ దేర్ ఇన్ ద వర్డ్ ఆఫ్ గాడ్ ఉపదేశనము లేఖనమే ద వర్డ్ ఆఫ్ గాడ్ ఇస్ నథింగ్ బట్ కథలు ఉండదు కల్పన కథలు ఉండవు ద ప్రీచింగ్స్ విల్ బి ఓన్లీ టు ద వర్డ్ ఆఫ్ గాడ్ టువర్డ్స్ ద వర్డ్ ఆఫ్ గాడ్ నాట్ స్టోరీస్ మరి పిలిచినప్పుడు కూడా నువ్వు రానప్పుడు ఈ విధంగా ప్రేరేపింపబడి ఏ విధంగా నీ ఇంట్లో నువ్వు పునాది వేసుకుంటున్నావు వాట్ కైండ్ ఆఫ్ ఫౌండేషన్ యు ఆర్ లేయింగ్ ఈవెన్ వెన్ గాడ్ ఇస్ కాలింగ్ యు సో మెనీ టైమ్స్ యు ఆర్ నాట్ కమింగ్ ఏముంది చాలా మంది అనుకుంటారు పెద్దోడు చూస్తే అలా ఉన్నాడు చిన్నోడు చూస్తే ఇలా ఉన్నారు పిల్లల జీవితాలు చూస్తే అలా ఉన్నాయి నా భర్త చూస్తే ఇలా ఉన్నాడు నా భార్య చూస్తే ఇలా ఉన్నారు నా ఇరుగు పొరుగు వారు చూస్తే ఇలా ఉన్నారు అని అంటే నువ్వు ఏ పునాది వేసుకుంటే నీకు అటువంటి పరిస్థితి వచ్చింది వాట్ ఫౌండేషన్ హావ్ యు లేడ్ దట్ యు ఆర్ కంప్లైనింగ్ అండ్ మర్మరింగ్ టెల్లింగ్ మై ఎల్డర్ సన్ మై యంగర్ సన్ మై హస్బెండ్ మై వైఫ్ మై సిట్యుయేషన్ ఇస్ మిజరబుల్ ఎవరో ఒకరు బలంగా ఉండాలండి కుటుంబంలో In a family, at least one person should be really strong in the Lord. At least one person should be strong in the Lord. Through them, we can bring the other person. But if both are not strong, think about it.
ఎందుకు మాట్లాడొచ్చు కదా ఇలా తిప్పారంటే నేను ఏమనుకోవాలి దీనికి కథలు అల్లుతారు కానీ ఎప్పుడైనా నేను ఇలా ఉండటం వల్లే కదా దేవుడికి ఇష్టం ఉండదు నేను ఎందుకు ఈ శ్రమ అనుభవిస్తున్నా నా నా నోటితో నేను పాపం చేయడం వల్లే కదా ఇది తెచ్చుకున్నా నా పిల్లలు నాకు ఎందుకు మర్యాద ఇవ్వరు నా భర్త నన్ను ఎందుకు పట్టించుకోవట్లా ఎందుకు నా భార్య పట్టించుకోవట్లేదు నేను ఈ విధంగా ప్రవర్తిస్తున్నాను కదా అని వాక్యం ద్వారా గ్రహిస్తావేమో అని ఎన్ని మార్లు చెప్తూ ఉన్నా కూడా దాని మీద దృష్టి ఉండదు కానీ అక్కర్లేని విషయాలు మాత్రం దృష్టి పెడుతూ ఉంటారు అదే పునాది If somebody ignores you, you make it a big story, a big issue. But then why is it that you're not able to connect yourself? It's because of my words, because of the way I live. That's the reason my children are not obeying to me. That's the reason your foundation has been very weak. నువ్వు పైన ఉన్న వాటి మీద దృష్టి పెడితే ఇవేమీ నీలో ఉండదు. If you focus on the heavenly things, these things will not happen in your life. మనుషులు ఎలా పడతా అలా రంగులు మార్చేసుకుంటారు. People are becoming like chameleon, they're changing colors. సంసోను గురించి చెప్తే ఆ సంసోను తప్పు చేయలేదేంటి అని అని వాళ్ళ పాపానికి ఇంకా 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 బలాన్ని ఇచ్చుకుంటూ వెళ్ళిపోతూ ఉంటారు. When anybody sins, they give an example of Samson. Did not Samson sin? That's the reason even I'm sinning. అయ్యో ఈ విధంగా సంసోను ఇలా జరిగిందా అయ్యో ఈ విధంగా నేను చాలా సార్లు తప్పు చేసినానే ఈ విధంగా నేను చేయకూడదు ఇలా ఉండటం వల్ల నా కుటుంబంలో నేను పునాది వేసి నా కుటుంబాన్ని రాంగ్ వేలోకి నడిపిస్తున్నాను అయ్యో నేను ఈ పాపంలోకి ఉండకూడదని ఎంతమంది ఆలోచించుకుంటున్నారు హౌ మెనీ ఆఫ్ యు ఆర్ రియల్లీ టేకింగ్ దిస్ ఎగ్జాంపుల్ అండ్ సేయింగ్ ఐ షుడ్ నాట్ బి లైక్ సామ్సన్ ఐ షుడ్ నాట్ బిహేవ్ లైక్ దట్ బట్ ఐ యామ్ డూయింగ్ లైక్ దిస్ హౌ మెనీ ఆఫ్ యు ఆర్ టేకింగ్ దిస్ లెసన్ మరి ఇశ్రాయేలు రక్షించడానికి దేవుడు ఏర్పరచుకున్న ఆయుధం ఇతనే కదా మరి నౌ సామ్సన్ వాస్ దట్ వెపన్ దట్ గాడ్ హడ్ సెలెక్టెడ్ టు రిడీమ్ ద పీపుల్ ఆఫ్ ఇశ్రాయేల్ చూడండి జడ్జెస్ 3:9 అండ్ 10 న్యాయాధిపతులు 3వ అధ్యాయము 9-10 వచనములు జడ్జెస్ చాప్టర్ 3 వర్సెస్ 9 అండ్ 10 ఇశ్రాయేలీయులు యెహోవాకు మొరపెట్టగా యెహోవా కాలేబు తమ్ముడైన కనజు యొక్క కుమారుడగు ఒత్నేయేలును రక్షకునిగా ఇశ్రాయేలు కొరకు నియమించి వారిని రక్షించెను యెహోవా ఆత్మ అతని మీదకు వచ్చెను గనుక అతడు ఇశ్రాయేలుకు న్యాయాధిపతి అయి యుద్ధమునకు బయలుదేరగా యెహోవా అరమ్నా హరాయును రాజైన కూషా నీ శాతయ్యమును అతని చేతికి అప్పగించెను అతడు కూషా నీ శాతయ్యను జయించెను దేవుని యొక్క ఆత్మ ఎవరి మీదకి వస్తుందో వాళ్ళు ప్రతి వాటిని జయిస్తూ ఉంటారు When the spirit of the Lord comes upon a person they will be victorious in all endeavors of their life నీ బలహీనతతోనే నీ ఇంట్లో ఉన్న బలహీనతని జయిస్తూ ఉంటారు With your own weaknesses God will win over the weaknesses in your house అందుకే నీకు నీ ఇంట్లో అన్ని కష్టాలే బాధలు కనబడుతూ ఉంటాయి That's the reason you are still struggling in your family ఎందుకు నిన్ను దొరికిచ్చేస్తారు అక్కడ because you will be really exposed ni tappu bait petestaru because god will expose your sin papa adi neeku teliyadu and you didn't even realize devudu prerepinchadam valna ayana aatma repadam valna jarigindani evaru gurtincharu nannu antava ani cheppi ready aipotharu gaani idi devudu valna jarigindani ఎవరు గ్రహించలేరు Nobody will recognize that they were stirred up by Lord's spirit and God himself but instead they react like how dare you can talk to me like this మరి సంసోన్ లో ఉన్న గొప్ప బలం ఎవర్ది What was the strength that was there in Samson అది తన సొంతం కాదు It was not his strength దేవుడు నీకు ఇచ్చిన బలం నీ సొంతం కాదు The strength that God has given you is not yours ఆ బలమే నీ బలహీనతను పట్టిస్తుంది And your weaknesses will expose you అతని తలలో చాలా బలం ఇచ్చారు దేవుడు God gave strength to Samson in his hair. ఇప్పుడు పరిశుద్ధాత్మ శక్తిని కూడా అతనికి ఎందుకు ఇచ్చారు? Why did God give the Holy Spirit also to him? క్రీస్తు కొరకు సాక్షులుగా ఉండడానికి పరిశుద్ధాత్మని ఇచ్చారు కానీ క్రీస్తుకి అవమానం తెచ్చేటట్టుగా ఇవ్వలేదు. God has given the Holy Spirit to you so that you will lead a life like Jesus Christ but not to insult and humiliate Jesus Christ with your actions and words. 1 Samuel 11:6. మొదటి సమయంలో 11వ అధ్యాయము 6వ వచనము. 1 Samuel 11:6 సౌలు ఆ వర్తమానం వినగానే దేవుని ఆత్మ అతని మీదకు బలముగా వచ్చెను అతడు అత్యాగ్రహుడై కదా మరి ఒకప్పుడు సౌలు మీదకు కూడా ఏ విధంగా వచ్చింది దేవుడిలో ఉన్నంత కాలం అతను బానే ఉన్నాడు as much as Saul was in the Lord he was doing good అతనిలో గర్వం వచ్చిన తర్వాత ఏమన్నాడు నేను దేవుడి ఆజ్ఞనే కదా పాటిస్తున్నా అని అన్నాడు బట్ వెన్
Pride corrupt him. He said, I am doing only God's will. మరి దేవుని పని కొరకు ఇచ్చిన శక్తిని బలాన్ని ఎలా వాడుకుంటున్నారు? How are you using what God has given to you in your life? దేవుని ప్రజల విమోచన కొరకు సద్వినియోగపరచాలి. దేవుడు నీకు ఇచ్చిన బలాన్ని దేవుడి పని కొరకు ఉపయోగించుకోవాలి. నీ కుటుంబాన్ని కాపాడుకోవడానికి ఉపయోగించుకోవాలి. బలహీనతల నుండి బయటికి రావడానికి ఉపయోగించుకోవాలి. తప్పుడు మార్గం నుండి రావడానికి ఉపయోగించుకోవాలి. మరి ఆయన బలాన్ని దేనికి ఉపయోగించుకుంటున్నావు? You should use God's strength to come out of your weaknesses. You should use God's strength to help others. But instead, what are you using it for? కానీ ఇతను దేనికి ఉపయోగించుకున్నాడు? Where did Samuel use God's strength? పొడుపు కథలకు ఉపయోగించుకున్నాడు దేవుని బలాన్ని. He used it for some wrong ways and wrong means. అంటే దేవుని బలాన్ని వ్యర్థం చేస్తున్నాడు. He was abusing the strength that God had given. మరి దేవుడు బలాన్ని చెప్పుడు మాటలకి వినియోగించుకుంటున్నావా? But are you giving importance to gossip in your life? మరి దేవుడు బలాన్ని దేనికి ఉపయోగించుకుంటున్నావు? What are you using God given strength in your life? మరి దీనినే లోకం అని అంటారు. This is exactly what is called as the world. దేవుడు ఉపమాన రీతిగా పొడుపు కథ వేయి అంటే వేయాలి. చూడండి ఎజెకేల్ 17 వర్స్ 2. ఎజెకేల్ 17వ అధ్యాయము 2వ వచనం. ఎజెకేల్ చాప్టర్ 17 వర్స్ 2. నరపుత్రుడా, నీవు ఉపమాన రీతిగా విప్పుడు కథ ఒకటి ఇశ్రాయేలీయులకు వేయము. ఎట్లనగా ప్రభువగు యెహోవా సెలవిచ్చినదేమనగా, దేవుడు నీకు ఉపమానము ఉపమాన రీతిగా వెయ్యి అని అంటే దేవుడు చెప్తే నువ్వు వేయాలి. When God tells to speak in parables or riddles, you have to speak. Kada mari ikkada em jarigindi? What happened here? Judges 14 verse 12 and 13. Judges 14 verses 12 and 13. న్యాయాధిపతులు 14వ అధ్యాయము 12 13 వచనములు. అప్పుడు సంసోను, మీకు ఇష్టమైన ఎడల నేను మీ ఎదుట ఒక విప్పుడు కథను వేసేదను. మీరు ఈ విందు జరుగు 7 దినములలోగా దాని భావమును నాకు తెలిపిన ఎడల నేను 30 సన్నపు నారబట్టలను 30 దుస్తులను మీకు ఇచ్చేదను. మీరు దాని నాకు తెలపకలేకపోయిన ఎడల మీరు 30 సన్నపు నారబట్టలను 30 దుస్తులను నాకు ఇవ్వాలని వారితో చెప్పగా, వారు మేము ఒప్పుకుందము, నీ విప్పుడు కథను వేయమని అతనితో చెప్పిరి. మరి సంసోను స్నేహితులు ఎవరమ్మా? ఫిలిస్తీనులే. అండ్ హూ ఇస్ సంసోన్స్ ఫ్రెండ్? ఆర్ ఫిలిస్తీన్స్. 14th వర్స్ చూడండి. రీడ్ వర్స్ 14. 14వ వచనం. కాగా అతడు బలమైన దానిలో నుండి తీపి వచ్చెను, తిను దానిలో నుండి తిండి వచ్చెను అనెను. 3 దినములలోగా వారు ఈ విప్పుడు కథ భావమును చెప్పలేకపోయిరి. కదా చెప్పలేకపోయారు. They could not answer the riddle which Samson asked. దీనికి ఏం చెప్పాలంటే రోమన్స్ 2:21 కి వెళ్ళండి. Let's go to Romans chapter 2 verse 21 to connect this. రోమీయులకు రాసిన పత్రిక 2వ అధ్యాయము 21వ వచనం. Romans chapter 2 verse 21. ఎదుటివానికి బోధించు నీవు నీకు నీవే బోధించుకొనవా? దొంగిల వద్దనే ప్రకటించు నీవు దొంగిలేదవా? కదా. But how can you teach others when you refuse to learn? You preach that it is wrong to steal, but you steal yourself. ఫస్ట్ చాప్టర్ 21 రోమన్స్. రోమీయులకు రాసిన పత్రిక 1వ అధ్యాయము 21వ వచనం. రోమన్స్ చాప్టర్ 1 వర్స్ 21. మరియు వారు దేవుని ఎరుగియు ఆయనను దేవునిగా మహిమపరచలేదు, కృతజ్ఞతాస్తుతులు చెల్లింపును లేదు, గాని తమ వాదముల యందు వ్యర్థులైరి. కదా వీళ్ళు ఆర్గ్యుమెంట్స్ కి మాత్రమే ఉంటారు. ఈ పొడుపు కథ కూడా ఎందుకు వేసాడు, ఎవరేమన్నారు? Who asked to ask riddles and all these people are known only for that. Kontha mandi annasari avasaram leni vishayalanni maatladukoni vaalla shariraniki apavitrata techukuntaru. Some people speak unwanted things, arguments, strifes, disputes and get problems to themselves. Meeru 221 121 rendu pakkana pettuku meeru chusarante edutu vaaliki bodhisthavu gaane neeku nu bodhinchukova annadi okati pettukoni atvanti pravartana kaligina vaaru eppudu kuda దేవుణ్ణి ఎరుగియుండియు దేవుణ్ణి మహిమపరచరు. ఎందుకంటే వాళ్ళ యొక్క బలహీనతను మహిమ తెచ్చుకుంటారు. అంతే, నన్ను నాకు నాకే ఈ విధంగా బతుకుతూ ఉంటారు వాళ్ళు. యు నీడ్ టు క్లబ్ రోమన్స్ 2:21 అండ్ రోమన్స్ 1:21 బికాజ్ ఇన్ 2:21 దే డు నాట్ దే టీచ్ బట్ దే డోంట్ ప్రాక్టీస్ అండ్ దీస్ ఆర్ ద పీపుల్ దే క్లెయిమ్ దట్ దే నో గాడ్ బట్ ఇన్ దేర్ థాట్స్ దే ఆర్ యూజ్లెస్ అండ్ రాంగ్ ఇన్ దేర్ వియర్డ్ థింకింగ్ ఆల్సో బికాజ్ దే ఆర్ ఆల్వేస్ ఫోకసింగ్ ఆన్ దేర్ ఈగో. డిడ్ యు టాక్ అబౌట్ మీ? హౌ డేర్ యు కెన్ స్పీక్ అబౌట్ మీ? ఇతడు చేసిన తప్పు ఏంటంటే ఫిలిస్తీన్ల కుమార్తెని పెళ్లి చేసుకోవాలి, నాకు ఇష్టం, నాకు ఇష్టం కాబట్టి నాకు చేయవలసిందే, నా కంటికి నచ్చిందని వెళ్ళిపోయాడు. Samson was adamant that he wants to get married to the Philistine woman. కదా అక్కడే ఒక తప్పు చేశాడు. దట్ ఇట్ వాస్ అ బ్లండర్. రెండోది దేవుడు చెప్పకుండానే తనే కథలు చెప్పుకోవడం మొదలెట్టేశాడు. And without God giving instruction he started giving riddles to the Philistines. వెళ్ళిపోయాడు, పొడుపు కథలు వేసుకుంటూ వెళ్ళిపోతున్నాడు. అంటే అతను గొయ్యి అతనే తవ్వుకుంటున్నాడు. That means he was digging his own grave by speaking out riddles. దేవుడు ఉద్దేశం తెలుసు కూడా దేవుడు ఇచ్చిన బలాన్ని నువ్వు సరిగ్గా ఉపయోగించకపోయినా, పరిశుద్ధాత్మ నడిపింపు నువ్వు గ్రహించకపోయినా,
ఒకటి తర్వాత ఒకటి నువ్వు ఇలాగ పైకి వస్తే పర్లేదు కానీ నువ్వు ఇలా డిక్ చేసుకుంటూ లోపలికి వెళ్ళిపోతున్నావు ఆఫ్టర్ నోయింగ్ గాడ్ ఇఫ్ యు ఆర్ నాట్ లెడ్ బై ద హోలీ స్పిరిట్ ఆర్ నాట్ నోయింగ్ ద విల్ ఆఫ్ గాడ్ you will have calamity because you will not grow up you will be digging yourself deeper and deeper going down kada devudu chittam lekunna jarugutundi kani devudu enti tana balaheenata nundi ayana panani jariginchukuntunnaru and without them that going in the wrong direction but God to fulfill his plan will use your weaknesses mari devudu balam undi kada ani tanakeda manchi jarugutunda now is there something good happening kada chudandi em jarigindo chuddam judges 14 verse 16 and 17 న్యాయాధిపతులు 14వ అధ్యాయము 16 17 వచనములు కాబట్టి సంసోను భార్య అతని పాదముల యొద్ద పడి ఏడ్చుచు నీవు నన్ను ద్వేషించితువు గాని ప్రేమింపలేదు నీవు నా జనులకు ఒక విప్పుడు కథను వేసితివి దాని నాకు తెలుపువైతివి అనగా అతడు నేను నా తల్లిదండ్రులకైనను దాన్ని తెలుపలేదు నీకు తెలుపుదునా అని అనినప్పుడు ఆమె వారి విందు దినములో ఏడింట అతని యొద్ద ఏడ్చుచు వచ్చెను ఏడవ దినమున ఆమె అతని తొందర పెట్టినందున అతడు ఆమెకు దాన్ని తెలియజేయగా ఆమె తన జనులకు ఆ విప్పుడు కథ తెలిపెను చూసారా సొంత భార్యే సంసోను మోసం చేసింది సాంసన్స్ ఓన్ వైఫ్ బ్రైడ్ డిసీవ్డ్ సాంసన్ అంతే కుటుంబంలో భార్య భర్తల విషయంలో దేవుడి చిత్తం లేకపోతే వాళ్ళ జీవితాలు ఇలాగే మారిపోతాయి when there is no unity between husband and wife there will be destruction only andukune bharya mosam cheyadam bharta mosam cheyadam jarugutundi pillalu brashtatvamlo kelipothu untaru that's the reason the husband is cheating the wife is cheating and the children are going into the wrong samson way samson bharya em chestundi vaalla snehitulaki cheppina maatiki longi poyindi and samson's bride had to listen to the wrong counsel దీని యొక్క ఫలితం వల్ల మంచి జరిగిందా లేదు ఆమె కూడా దాని యొక్క ఫలం కింద అనుభవించుకుంటూ చచ్చిపోయింది కూడా మరణించింది గుడ్ హ్యాపెన్ ఓవర్ హియర్ బికాజ్ ఆఫ్ దిస్ ద కాన్సిక్వెన్సెస్ ఈవెన్ షీ హాడ్ టు డై భర్తలో ఉన్న రహస్యాన్ని తీసి వాళ్ళ ఫిలిస్తీన్లందరికీ కూడా బయట పెట్టేసింది షీ ఎక్స్పోజ్డ్ ద సీక్రెట్స్ ఆఫ్ సామ్సన్ టు ద ఎనిమీస్ ఆఫ్ సామ్సన్ అంతే వెళ్ళిపోవడమే నా భర్త కొట్టాడు అని అంటారు ఎందుకు కొట్టారని క్వశ్చన్ వేయకుండా అవునా నిన్ను కొట్టారా అని తీసుకుంటారే కానీ ఏమైందమ్మా ఎందుకు జరిగిందా అన్న ప్రశ్నలు ఎప్పుడైనా వేసి ఉంటారా When the wife comes and tells to others, my husband beat me, they say, did he really beat you? They will say, but they don't ask, what did you do that your husband beat you? మరి దేవుడు నిన్ను ఏర్పరచుకున్నప్పుడు నీకు నీ బలహీనతల నుండి నువ్వు బయటకు వస్తే నీ భర్త మంచిగా నిలబడతాడు నీ కుటుంబం సంతోషంగా ఉంటాడు బట్ ఇఫ్ యు కమ్ అవుట్ ఆఫ్ యువర్ వీక్నెసెస్ యువర్ హస్బెండ్ ఆల్సో విల్ బి స్ట్రాంగ్ అండ్ యు విల్ హావ్ ఎ గుడ్ లైఫ్ అలాగే నీ భార్య చక్కగా నిలబడుతుంది నీ కుటుంబం ఆశీర్వదింపబడుతుంది దెన్ యువర్ వైఫ్ ఆల్సో విల్ స్టాండ్ ఫర్మ్ అండ్ యువర్ ఫ్యామిలీ విల్ బి బ్లెస్డ్ కానీ ఏం చేసింది ఈమె భర్తలో ఉన్న రహస్యాలన్నీ బయట పెట్టేసింది బట్ వాట్ షీ డిడ్ షీ డిడ్ షీ ఎక్స్పోజ్డ్ ఆల్ ది సీక్రెట్స్ ఆఫ్ సామ్సన్ అది తన యొక్క తప్పు ఏంటి దేవుడి చిత్తం లేకుండా తన సొంత డిజైర్ అదే అంటాను దేవుడి చిత్తమేనా అని వచ్చి అడుగుతారు కానీ వాళ్ళ చిత్తంగా మాట్లాడాలని కోరుకుంటారు దే వాంట్ గాడ్స్ విల్ టు బి డన్ బట్ యాక్చువల్లీ దే వాంట్ దేర్ ఓన్ డిజైర్స్ టు బి ఫుల్ఫిల్డ్ కదా మరి దానికి ఏమని అని చెప్పాలి మరి వాట్ షల్ వి సే టు దీస్ థింగ్స్ మరి ఎందుకు పరిస్థితులు ఇట్లా ఉంటున్నాయి వై ఆర్ ద సిట్యుయేషన్స్ సేమ్ ఏదో సామ్సన్ స్టోరీ మీకు చిన్న పిల్లలు చెప్పినట్టు చెప్తున్నాను అనుకుంటున్నారు డు యు థింక్ ఐ యామ్ టెల్లింగ్ యు అ సామ్సన్ స్టోరీ జస్ట్ లైక్ ఐ టెల్లింగ్ టు అవర్ లిటిల్ చిల్డ్రన్ కాదు ఆ సామ్సన్ స్టోరీలో ఎక్కడైనా మీరు ఉన్నారని చూసుకోమని తెచ్చాను ఆఫ్ కోర్స్ నాట్ సామ్సన్ స్టోరీ ఇస్ టోల్డ్ టు చెక్ ఆన్ యువర్ లైఫ్ టు సీ ఇఫ్ యు ఆర్ బీయింగ్ లైక్ దిస్ భర్తను పట్టించేసింది కదా బికాజ్ షీ ఎక్స్పోజ్డ్ హర్ హస్బెండ్ ఇప్పుడు భర్త తప్పు చేశాడా లేదని పక్కన పెడితే భర్తను పట్టించేశారు కదా వెదర్ సామ్సన్ వాస్ డూయింగ్ ఎ మిస్టేక్ ఆర్ నాట్ ఇఫ్ యు కీప్ ఇట్ అసైడ్ షీ ఎక్స్పోజ్డ్ సామ్సన్ దేర్ చూడండి 15th వర్స్ చూడండి ఒకసారి అలాగే రీడ్ 15 15వ వచనం ఏడవ దినము వారు సంసోను భార్యతో ఇట్లనిరి నీ పెనిమిటి ఆ విప్పుడు కథ భావమును మాకు తెలుపునట్లు అతనిని లాలన చేయము లేని ఎడల మేము అగ్ని వేసి నిన్ను నీ తండ్రి ఇంటి వారిని కాల్చివేసేదము మా ఆస్తిని స్వాధీనపరుచుకున్నట్టుకే మమ్మల్ని పిలిచితిరా అనిరి కదా మమ్మల్ని అవమానం చేయడానికే మిమ్మల్ని మమ్మల్ని పిలిచారా అంటే దేవుడు చిత్తం లేకుండా చేసే ఒక పని ఎంత దాకా తీసుకొచ్చింది చూసారా See anything which is contrary to the will of God doing things on their own look at the complications that occurred ఎప్పుడు గుర్తు పెట్టుకోండి ఏదైనా ఒకరు వద్దండి ఇది చెయ్యొద్దు వద్దండి వీటి దగ్గర ఏమి అవ్వదు ఏం పర్వాలేదు అని అన్నారనుకో ప్రాబ్లం మీరే తెచ్చుకుంటారు When somebody says don't go in that area don't do this means and you say no nothing happened to me means you will fall into problem ఇప్పటి వరకు ఏది బోధిస్తానో అది నా అనుభవ జ్ఞానం బోధిస్తున్నాను All I'm teaching you is out of experience ఏదైనా సరే can be anything
ఒక్కసారి వాక్యాన్ని బట్టి ఇది నో అనంటే ఏదైనా సరే వదిలేయడమే. When it is no, it's a clear no according to the word of God. దేవుని గెలిపించాలి, మనుషుల్ని కాదు, బలహీనతని కాదు. We have to give victory to God, not to man or to the weaknesses. అమరు పాపం బారిన భయపెట్టారు, భయపడతే భయపడతే వాళ్ళు ఏం చేయగలుగుతారు? You might say she got afraid fearing man. What can they do to them? నువ్వు కూడా నీ కూతురికి అన్నం తినకపోతే బూచి కప్పిస్తా అంటే తినేస్తది కదా. You also when you want to feed your children, will you not scare them, say I'm going to hand you over to the wrong people? కదా అలాగా నీ ఇప్పుడు నిజంగా నీ బూచికి అప్పగిస్తావా నీ కూతుర్ని? Do you really want to hand over your children to the wrong people? కదా అలాగే బ్లాక్మెయిల్ చేస్తారు, నమ్మేస్తట్లా. They will blackmail, people will blackmail, but if you believe what then? Filistilu vallu evarna aaradhisthunnaro vaaru aa vidhanga unnaru kaapati ee vidhanga irukkunnaru. Philistines were worshiping the wrong ideas in their mind, that's the reason they are like that. Mari devudu chittam lekunda ee ammayini pelli chesukunnadu, devudu chittam lekunda podupu kadalesadu. And without God's will he got married to the Philistine woman, and without God's will he was throwing up riddles. Santa bari kuda mosam chesindi. Even his own wife deceived him. Snehitule bedirincharu. Even the friends became enemies. Kada ilaaga kutumbamlo alage untaru, ivanni evariki teliyaru, kani bharya bharatulu matram premga unnattuga natinchestu untaru. Nothing will be exposed by this husband and wife. They will reveal as if they are very good and their relationship is very healthy. Kada Samson emo nadachuddam 18th verse. Let's see what Samson told in verse 18. 18th vachanam ede udayamana suryudu astamimpaku munupu aa uri varu telikante tipi ainadi edi సింహము కంటే బలమైనదేది అని అతనితో అనగా, అతడు నా దూడతో దున్నకపోయిన ఎడల నా విప్పుడు కథను విప్పలేకపోయినందరు పోయిందిరని వారితో చెప్పెను. తెలుసుకోండి సంసోనికి. సాంసన్ న్యూ దట్ ది ఎనిమీస్ గాట్ ది ఆన్సర్ ఫ్రమ్ హిస్ బ్రైడ్. సత్యం ఎప్పుడు ఎప్పటికైనా బయటకు వస్తుంది. Truth will always be revealed. Alage abaddham kuda eppudikaina bayatapadipothundi. Likewise lies also will be exposed and people would know. Satyam eppudu satyangane untundi, satyam eppudu tala ettukoni unchutundi. Truth will always be truth and truth will always exalt you. Abaddham okka sari bayatukochindo jeevithantam abaddham ee venakala tirugutune untundi. But lies when it exposed it will keep on hitting you again and again. Andukane na doorato nu dunnani yadala na baaryanu bayapetti nu idi cheyakapodam valana aamina మోసం చేసుండేది కాదు, మీకు చెప్పుండేది కాదు అని అన్నాడు. And then Samson will say, if you do not threaten my wife, she wouldn't have told this. కదా ఇలాగే కుటుంబాలు నాశనం అయిపోతూ ఉంటుంది. This is how families are getting destroyed. ఎందుకని? Why? ప్రేమ ఉండదు. Because there is no love. నీ ఇష్టంగా వాళ్ళేరని, వాళ్ళ ఇష్టంగా నువ్వు లేవన్న జీవితంతో బతకడమే సరిపోతుంది, కానీ ఒకరి లొంగాలని, ఓర్పుతో ఉండాలని తగ్గించుకునే గుణం ఏ కోసన లేదు కాబట్టి ప్రపంచంలో ప్రతి కుటుంబము సర్వనాశనం అయిపోతుంది. నేను చెప్తున్నా అందుకనే నాకు భార్య భర్తలు చాలా ఇంపార్టెంట్ ఇక్కడ. నాకు హస్బెండ్ వైఫ్ రిలేషన్షిప్ ఆర్ వెరీ ఇంపార్టెంట్ హియర్ అండ్ ఫర్ మీ, బికాజ్ దేర్ ఇస్ నో యూనిటీ. ఇఫ్ దేర్ ఇస్ నో యూనిటీ, పీపుల్ లైఫ్స్ ఆర్ గెటింగ్ డిస్ట్రాయ్డ్. ద వరల్డ్ ఇస్ ఫిల్ లైక్ దట్. మరి ఏమైంది తర్వాత 19th వర్స్ చూడండి. లెట్స్ సీ వర్స్ 19. 19వ వచనం యెహోవా ఆత్మ అతని మీదకు మరలా రాగా అతడు అష్కెలోనుకు పోయి వారిలో 30 మందిని చంపి వారి సొమ్మును దోచుకొని తన విప్పుడు కథ భావమును చెప్పిన వారికి బట్టలు ఇచ్చెను. ఏమైంది ఇక్కడ? వాట్ హ్యాపెండ్ హియర్? దేవుడు చిత్తం లేకుండా విప్పుడు కథ వేసింది సంసోను. ఇట్ వాస్ సాంసన్ హూ గేవ్ దట్ రిడిల్ అండ్ ఇట్ వాస్ నాట్ ద ప్లాన్ ఆఫ్ గాడ్ ఆర్ విల్ ఆఫ్ గాడ్. మరి అతనే చెప్పాడు, నేను విప్పుతే నువ్వు నాకు తీసుకొచ్చి ఇది ఇవ్వాలి, మీరు గాని దానికి సమాధానం చెప్తే నేను ఇస్తాను అని అతను మాట ఇచ్చాడు. మరి కీప్ అప్ చేసుకోవాలి కదా. మరి అక్కడ సాంసన్ హాడ్ టు గివ్ అప్ హిస్ వర్డ్, కీప్ హిస్ వర్డ్ వాట్ ఎవర్ హి హాడ్ గివెన్. మరి అక్కడ దేవుడు ఉద్దేశం ఏంటి? దట్ వాట్ వాస్ ద ప్లాన్ ఆఫ్ గాడ్ దేర్. అక్కడ కూడా దేవుడు ఉద్దేశం ఏంటి? వాట్ వాస్ ద ప్లాన్ ఆఫ్ గాడ్ దేర్? ఫిలిస్తీన్ల నుండి ఇశ్రాయేలు జనాంగాన్ని తీసుకురావాలి. The final intention of God is to bail out the Israelites from Philistines. మరి ఇతను వాళ్ళకి అన్ని తీసుకొచ్చి బహుమానాలు ఇవ్వాలి కదా. He was supposed to go and give the Philistines a gift. ఆ సమయాన్ని కూడా వాడుకొని ఫిలిస్తీన్లను కొంతమంది దేవుడే నాశనం చేయించేశారు. God used that situation also so well that even the Philistines were destroyed there too. ఐదు important cities లో ఇది one of the city. ఇది among the five cities, this is one of the very important city of Philistine. ఏదది? అష్కెలో. Ashkelon is one of the important city. It's chala a very important, important city. Adi it's a Philistine town which is very important. Ee samayanni kuda devudu upayoginchukunnaru. Amma nenu enduku cheptunnanu telusa? Mee intlo ye balahinathalo undatam valana
ఆ సమయాన్ని దేవుడు ఉపయోగించుకొని పనులు జరిగించుతున్నారు కానీ మీకు సమాధానం ఉండట్లేదు ఒకసారి గుర్తు తెచ్చుకోండి యు నీడ్ టు చెక్ దట్ గాడ్ ఇస్ యూజింగ్ ఎవరీ సిట్యుయేషన్ విచ్ ఇస్ యువర్ వీక్నెసెస్ బట్ ఇట్ ఇస్ నాట్ ద ప్లాన్ ఆఫ్ గాడ్ అండ్ బట్ దేర్ ఇస్ నో పీస్ ఇన్ యువర్ లైఫ్ అతనికి ఇవ్వడానికి అందర్ని చంపిదేనే అతను దొంగలించి తెచ్చి ఇవ్వాలి అండ్ హి హస్ టు రాబ్ సో many people to give and to the answer to that puzzle atani prati aalochanani devudu upayoginchukunnaru god used every thought of his anduke devudu tanakichina shakti samardhyalni ayine upayoginchukuna ayina pani jariginchukuntunnaru whatever strength and power god gave to samson god used that strength that was given to fulfill the plan of god endukante tana aalochana దుర్వినియోగం చేసుకుంటూ ఉన్నాడు అక్కడ బికాజ్ సామ్సన్ వాస్ రాంగ్లీ యూజింగ్ ద ప్లాన్ ఆఫ్ గాడ్ స్వార్థపూర్వకంగా ఉపయోగించుకుంటున్నాడు తన ఆలోచనని హి వాస్ యూజింగ్ హిస్ థాట్స్ ఫర్ రాంగ్ మీన్స్ అండ్ రాంగ్ వేస్ కాబట్టి తన పందెంలో తన మాటను నెగ్గించుకోవాలని చూశాడు అండ్ హి వాంటెడ్ టు విన్ ఓవర్ వాట్ ఎవర్ హి స్పోక్ ఒక తప్పు సరిదిద్దుకోకుండా ఇంకొక తప్పు చేసుకుంటూ వెళ్ళిపోతున్నారు దాని కారణము రియలైజ్ అవ్వకపోవడం వల్ల గ్రహించలేకపోవడం వల్ల దేవుడు మాత్రం బలహీనతలను ఉపయోగించుకొని ఆయన పనులు మాత్రం జరిగించుకుంటూ వెళ్ళిపోతారు అది మీకు తెలియనే తెలియదు the reason why this was taking place is he was not repenting of the sin but he was adding sin to sin by adding weakness to weakness but however god will make use of that weaknesses to fulfill god's plan and you don't even realize what did I tell you earlier తన ఇష్టాన్ని నెగ్గించుకున్నాడు అని చెప్పాను నేను samson wanted to fulfill his desire and want to have victory కదా ఇది దేవుడి చిత్తం కాదు అనేది అనే రియలైజ్ అవ్వకుండా తన పని చేసుకుంటూ వెళ్ళిపోతున్నాడు అదే తన జీవితంగా మార్చేసుకున్నాడు అని చెప్పాడు he didn't realize that it was god's it was against god's will he was doing and he wanted to fulfill his desires only అతను నెక్స్ట్ లెవెల్ ఏంటి what is the next mistake and the next level he went to కక్షపగ he wanted to seek vengeance and take revenge మరి అందరూ దేవుడు అంటారు మరి కక్షపగ ఎక్కడి నుంచి వచ్చింది people say god is important in their life but what is this revenge నాకేమీ లేదు అని అంటానికి లేదు but nobody can say it's not for me neeku nachana vaalu manchi position lo kochina kuda nu tattukolevu you cannot bear when some of your enemies are in good position okalu manchiga unnaru ante adi lekundane vaalu aa manchini kuda negative ga chottaniki maatrame chottaniki vaalu upayogapadtaru you want to see only the negative aspect of people chudandi judges 15 verse 7 న్యాయాధిపతులు 15వ అధ్యాయము 7వ వచనము అప్పుడు సంసోను మీరు ఈ లాగున చేసిన ఎడల నేను మీ మీద పగ తీర్చుకొనిన తరువాతనే చాలించదనని చెప్పి చూసారా ఆ మాట ఎలా వచ్చింది Samson found out what they had done he పరిశుద్ధాత్మ నడిపింపు ఉన్నవాళ్ళు పగ తీర్చుకుంటానన్న మాట అంటారా when the person who's been led by the holy spirit will they seek revenge or take revenge దేవుని బలాన్ని దేవుని ప్రేరణని దేవుని యొక్క ప్రేరేపణని కూడా గుర్తించకుండా ఉండటం వలన ఒకటి తర్వాత ఒకటి తప్పులు చేసుకుంటూ వెళ్తున్నాడు not recognizing the plan and the will of god people keep on adding sin to the sin మరి ఏది మరి ఇక్కడ దేవుడు ఎందుకు ప్రేమించట్లేదు why is it the lord is not loving here మరి ప్రేమించాలి కదా should not god love అది ఫిలిస్తీన్ పెళ్లి చేసుకున్న దేవుడిని ప్రేమించాలి should god love even if he gets married to a philistine ఆయన వద్దని చెప్పిన వాక్యాన్ని నువ్వు అధిగమిస్తే కూడా నిన్ను ప్రేమించాలని కోరుకుంటున్నావు అంటే ఆహా సర్పజాతానికి నుంచి బయటికి వచ్చిన దానిలా కనబడుతూ ఉంటావు you are coming from the breed of a viper because you are manipulating the word of god which is according to your will and saying that's the word of god కాని ఫిలిస్తీయులపై సంసోను పగ సాధించడానికి మొదలుపెడుతున్నాడు సో దేర్ఫర్ సంసోను వాంటెడ్ టు సీక్ రివెంజ్ అగైన్స్ ద ఫిలిస్టైన్స్ కాని నువ్వు ఆ ఆలోచన కలిగిన ఒక దానికి నువ్వు శిక్ష అనుభవిస్తావు కానీ దేవుడు పని మాత్రం చేసేసుకుంటారు you will definitely face the consequences of that thought but however god will fulfill his plan even if you're not willing దేవునికి శత్రువు నీ బలహీనత your weaknesses is the enemy to god మరి నీ బలహీనత ఎక్కడి నుంచి వస్తుంది but where did the weakness of yours come from అపవాది నుండి వస్తుంది it's come from the devil మరి వాడి నుండి రావటం వలన మీరు బలహీనతని అధిగమించలేరు కదా the devil has got the weaknesses and you want to have it in your life but you don't want to rule over it by discarding అపవాది నుండి నీకు బలహీనత వస్తది the weaknesses has come from the enemy towards your life ఆ బలహీనతను మరి నువ్వు ఓవర్కమ్ చేయలేకపోతున్నావు అని అంటే దానికి అర్థం ఏంటి బట్ ఇఫ్ యు నాట్ ఏబుల్ టు ఓవర్కమ్ ఆర్ గివ్ అప్ ఆన్ యువర్ వీక్నెసెస్ వాట్ షల్ వి సే టు దిస్ దయ్యాన్ని దయ్యం వెలగొట్టగలుగుతుందా కెన్ ఎ డీమన్ కాస్ట్ అవుట్ ఎ డీమన్ కాబట్టి నీ బలహీనత నీ బలహీనతను వెలగొట్టగలుగుతుందా కెన్ యువర్ వీక్నెసెస్ కాస్ట్ అవుట్ యువర్ వీక్నెసెస్ ఎందుకంటే నీలో కక్ష పగ ఇవన్నీ నీ సొంత ఆలోచన నువ్వు అనుకున్నట్టే జరగాలన్న ఆలోచన ఉంది కాబట్టి నువ్వు అనుకున్నది ఏది జరగట్లేదు బికాజ్ యు వాంట్ టు హావ్ రివెంజ్ నెగటివ్ యాటిట్యూడ్ అన్ఫర్గివ్నెస్
That's the reason things are not happening good in your life. నేను ఏం చెప్పడానికొస్తున్నాను? What is it that I want to drive? మీరు అధిగమించలేకపోయినను దేవుడు మాత్రమే మీ బలహీనతలలో నుండి ఆయన పనిని మాత్రం జరిగించుకొని నీ పని నీకు మాత్రమే శిక్షలోనే ఉంచుతారు. God will any cause fulfill his plan and desire by using your weaknesses, but you think you are being used by God, but you will be facing the consequences because you did wrong thing. వాక్యం చెప్తది సమయాన్ని సద్వినియోగం చేసుకోండి. The word of God clearly says redeem your time. మీ సమయాన్ని ఒక నెగటివ్ ఆలోచనకి వినియోగించుకుంటారు, ఒక అబద్ధం చెప్పడానికి వినియోగించుకుంటారు, అరవడానికి వినియోగించుకుంటారు, నిందలు మోపడానికి వినియోగించుకుంటారు, కానీ దేవుడి పనికి ఉపయోగించుకోవట్లేదు. You are redeeming your time to tell lies, to shout and do all sorts of wrong things, but not to do the will of God in your life. సంసోను ఒక ఉదాహరణ. Samson is a example to us. పౌలు అంటాడు మీకు బుద్ధి చెప్పడానికి ఇది తీసుకొచ్చాను అని అంటాడు. Paul says I brought this so that to teach you a lesson. ఇది మీకు దృష్టాంతంగా ఉండడానికి ఇది తీసుకొచ్చాను అని అంటాడు. This is an example so that you will learn. మరి దేవుడు ప్రేమించారు అని అనుకుంటున్నప్పుడు అందరూ ఒకే పానీయము తాగారు, ఒకే మన్నా తిన్నారు, ఒకే సముద్రంలో నడిచారు, ఒకే బాప్తిసం తీసుకున్నారు, కానీ కొంతమంది దేవుడికి ఇష్టంగా లేకపోవడం వల్ల కొంతమంది నాశనం అయిపోయారు అని ఎందుకు చెప్పారు? Then why is it mentioned in 1 Corinthians chapter 10 that all of them had the same spiritual ring and they followed the same, but many died and scattered because they were doing wrong things? ఈ పగ అన్న ఆలోచన అతనికి వచ్చింది కదా. Because he had the thought of taking revenge. ఇక్కడ అందుకనే ఏమైంది, తన భార్యని తన స్నేహితుడికి ఇచ్చేసాడు వాళ్ళ నాన్న. And that's the reason the father-in-law of Samson gave his daughter to the enemies. అలాగే మీ కుటుంబీకుల్ని ఎవరికెవరిని పట్టిస్తున్నారు? Now who is handing our you to the relations? మరి ఇవన్నీ కూడా ఇంట్లో ఈ చిన్న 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 చిన్నవే, కానీ చిన్నవే కానీ అది పెద్దవి చేసుకుంటున్నారు కదా. ఇప్పుడు నీకు ఒక చిన్న చిల్లు ఉంటుంది, దాన్ని ఏదో చిన్నగా కుట్టుకొని జాగ్రత్తగా కాపాడుకోవాలని చూడకుండా దాన్ని పట్టుకుని ఇలాగే వంగి పెద్దవి చేసుకుంటే నీ కుటుంబం ఇలాగే ఉంటుంది. సో వెరీ స్మాల్ థింగ్ బట్ ఇఫ్ యూ వాంట్ టు కీప్ ఆన్ ఎన్లార్జింగ్ ఇట్ బికాజ్ అ బిగ్ హోల్ That's how you are handling your family related things. మరి దేవుడు మాత్రమే ఆయన పని చేసుకుంటూ వెళ్తున్నారు, కానీ సంసాను యొక్క జీవితం ఏమైంది, భార్య ఉందా దగ్గర? Now what happened to Samson's desire was his wife there with it? However, God's will was plan was fulfilled. కదా మరి ఏముంది, ఏమీ లేదు కదా. What happened? He could not have even his wife. Judges 15 verse 4 to 6. న్యాయాధిపతుల 15వ అధ్యాయము 4 నుంచి 6 వచనములు. పోయి 300 నక్కలను పట్టుకొని దివిటీలను తెప్పించి తోకతట్టు తోకను త్రిప్పి రెండేసి తోకల మధ్యను ఒక్కొక్క దివిటీ కట్టి ఆ దివిటీలలో అగ్ని మండువే చేసి ఫిలిస్తీన్ల గోధుమ చెలలోనికి వాటిని పోనిచ్చి పనల కుప్పలను పైరును ద్రాక్ష తోటలను ఒలివ తోటలను తగలబెట్టెను. ఫిలిస్తీన్లు ఇది ఎవడు చేసేదనని చెప్పుకొనుచు తిమ్నాతీయుని అల్లుడైన సంసోను భార్యను ఆమె తండ్రిని తీసుకుని అతని స్నేహితునికి ఇచ్చిన గనుక అతనే చేసి ఉండినని చెప్పిరి. కాబట్టి ఫిలిస్తీన్లు ఆమెను అతను ఆమె తండ్రిని అగ్నితో కాల్చిరి. చెప్పాను కదా దాని యొక్క ఫలం కూతురు కూడా అనుభవిస్తాది, భార్య కూడా అని. ఇదిగో ఎవరు నీ దగ్గరకు వచ్చి చెప్పుడు మాటలు చెప్తారో రేపు వాళ్ళే నిన్ను పట్టిస్తారు. Whoever comes and gives you gossip and wants to tell something bad about somebody, these people will hand you over to the people. ఇక్కడ కోపంతో చేయలేదు, ఆగ్రహంతో చేశాడు. He did not do out of anger but out of fury. కోపంతో కాదు, it's not out of anger. ఆగ్రహంతో నక్కల తోకలకు దివిటీలు కట్టి ఫిలిస్తీన్ల మొత్తం పంటని పాడు చేసేశాడు. He was furious and that's the reason he destroyed the wheat fields by tying up the foxes. ఇది ఆగ్రహం. And this is exactly what is called as fury. Last week చెప్పాను కదా ఉజ్జియా గురించి, రౌద్రం. What did I tell about Uzziah? That was fury. నే దేవుని మందిరానికి వెళ్ళిపోయే అతను మందిరంలోకి వెళ్ళిపోయి ధూపం వేయడానికి సిద్ధపడిపోతారు కదా, రౌద్రం అంటే తెగించేస్తారు, దేనికైనా తెగించేస్తారు వీళ్ళు. Uzziah wanted to do anything very rudely and rashly and all. He wanted to go and burn the censer in God's temple. ఎక్కడికి వెళ్ళిపడ్డాడు లాస్ట్ కి? But finally where did he go and fall? కుష్టు రోగంతో మొత్తబడ్డాడు. He had to become a leper. తప్పు చేసినప్పుడల్లా రియలైజ్ అవ్వరు, ఆ రోగం వచ్చిన తర్వాత అయ్యో దేవుడు ఈ రోగం ఇచ్చారు, అయ్యో నాకు దేవుడి వల్ల ఇది దొరికింది. అదే అనుకుంటున్నాను మీకు ఆ డిజర్నింగ్ ఎక్కడి నుంచి వచ్చింది అంటే, అంతకు ముందు దేవుడు చెప్పిన వాక్యం విషయంలో నువ్వు వివేచన చేయలేకపోతున్నావు, దాని యొక్క శిక్ష అనుభవించినప్పుడు నీకు వివేచన ఎక్కడి నుంచి వచ్చింది? When you are facing the consequences of your life, you are not able to discern. But when wrong good things are happening, why are you not able to discern? ఎందుకని? Why did it happen?
అందుకే ఆలోచన లేకుండా తొందరపడుట వలన సంసోన్ భార్యను ఆమె తండ్రిని కూడా చంపేశారు. And that's the reason Samson's wife and Samson's would be father also were killed. దేవుడు పని మాత్రం ఆయన చేసుకొని వెళ్ళిపోతున్నారు. But God's work was going on. God's plan was accomplished. మరి ఎక్కడ దేవుడు ఎలాగైనా దేవుడు నాతో చేయించుకుంటున్నారు కదా అని గొప్పేమి కాదు కదా అక్కడ మరి. It's not a great thing when you say that God is doing in any ways. చాలా మంది కుటుంబాల్లో ప్రతి సమస్యను మీ సొంత ఆలోచనతో రిసీవ్ చేసుకుంటారు. Many people receive according to their own thoughts their problems. అడిగేసే కడిగే దొక్కేస్తాను చీరేస్తాను వెళ్ళిపోతాను ఏం చేస్తారు ఇల్లి. By telling that go and separate yourself, go and fight, go and pick up a quarrel. They give wrong counsel. నువ్వు అడగట్లేదు నువ్వు అడగాలి కదా అని అంటారు. They say you have not asked, that's the reason you are suffering. మరి ఇలా రెచ్చగొట్టి అడగడం మళ్ళీ ఎక్కడికి వచ్చి పడుతున్నారు వాళ్ళు. And because you are getting provoked, why are you going and falling? ఇలాంటి సమస్యలు తెచ్చుకుంటున్నారు. And having this type of problem. సమాధానం అన్నది ఉండదు, ఓర్పు అన్నది ఉండదు, ఓపిక అన్నది ఉండదు. వాళ్ళు నిజం మాట్లాడుతున్నారు, న్యాయంగా ఒకసారి మీ ప్రవర్తనని అద్దంలో చూసుకోండి. There is no peace, there is no patience, there is no endurance. Consider your ways and look at the mirror, the way you're behaving and talking. దానికి అర్థం తెలుసా? సంసోన్ లాగా ప్రవర్తిస్తున్నారు కాబట్టి కుటుంబం చల్లాచెదరైపోతూ ఉంటుంది. You're behaving like Samson, that's the reason your family is getting destroyed. కాబట్టి ఫిలిస్తీయుల మీద సంసోన్ పగ సాధించాడు లాస్ట్ కి. Finally Samson had to destroy the Philistines. పగ కక్ష వలన ప్రతిచర్యకు కీడు చేసుకుంటూ వెళ్ళిపోయాడు. And with that revenge attitude he kept on doing wrong things. కదా జడ్జెస్ 15 వర్స్ 7. జడ్జెస్ 15 వర్స్ 7. న్యాయాధిపతుల 15వ అధ్యాయము 7వ వచనము. అప్పుడు సంసోను, మీరు ఈ లాగున చేసిన ఎడల నేను మీ మీద పగ తీర్చుకొనిన తరువాతనే చాలించదనని చెప్పి. కదా దేవుడు వాక్యం ఎక్కడైనా మీరు పగ తీర్చుకోండి అని వచ్చిందా? Did anywhere in the word of God says that you can take revenge on your own? Paganeedi kaadu. But the word of God says vengeance is not yours. Evari pravartana phalamu vaallu anubhavistaru. People will eat the fruit of their doings. Arani cheppaka kuda mari Samson akkadiki velli em annadu? What did Samson say? Nuvvu maaki ila chesavu kaabatti nenu ila chestha. Since you would do a thing like this I will surely take revenge on you and after that I will see. Ante devudu prajalni vidipinchalana shraddha kante tana వ్యక్తిత్వమైన కోపం కక్షలతోనే బతికాడు అతను. He was wanting to fulfill his revengeful attitude desire rather than giving victory and following God's will. ఫిలిస్తీయులతో యుద్ధం చేశాడు. Of course he did to fight with the Philistines. గెలిచాడు. In fact he was victorious. గెలిచింది దేవుడి చిత్తం. But victory winning is God's perfect plan. కాని తన చేసింది మాత్రం దేవుడి చిత్తం కాదు. But the way he accomplished it was not God's plan. తన కక్షతో తన కోపముతో తన ఈగోతో తన చేశాడు. He took revenge with his own ego and pride but it was not the God's way of doing. తనకున్న పగ తనకున్న కక్షని ఆ సమయాన్ని దేవుడు ఉపయోగించుకున్నారు. And that moment when he was having to take revenge God used that particular attitude of his. గెలిచింది ఎవరు సంసోనా? Who gave victory and who was victorious? Was it Samson? గెలిచింది దేవుడు అక్కడ. It was God who was victorious. ఆయన గెలిచారు. It was God who won. సంసోన్ కాదు. Not Samson. సంసోను చేసిన యుద్ధము వచ్చి దేవుడు కొరకు కాదు దేవుడు పనికి కొరకు కాదు తన కక్షతో చేశాడు అక్కడ. Samson was not fighting according to God's plan and will but he was fighting by having that revengeful attitude. Ante ye prajalni kaapadalani samsonni erparchukunnaro atani kaksha pratikaram valna filistheelu kuda israelnu dochukovadaniki ready ayipoyaru. And that's the reason even the Philistines want to loot the Israelites. Chusara deni koraku samson upayoginchukunnaru? What was the purpose of Samson? Ninnu enduku upayoginchukunnaru? Why is God using you? దేనికి ఉపయోగించుకున్నారు? Why has God selected you? ఆయన పని కొరకు నిన్ను ఉపయోగించుకున్నారు. God has called you to do his work. నీ ఇంటిని నువ్వు బాగుగా ఏలగలిగితే దేవుని సంఘాన్ని కూడా మంచిగా ఏలగలుగుతావు. If you rule your house well you can rule the house of God also. కానీ సంసోను ఏ విధంగా ఇంట్లో ఏలాడు? But in what way did Samson rule? ఒకటి తర్వాత ఒకటి తప్పులు చేసుకుంటూ వెళ్ళిపోతున్నాడు. He was adding sin and sin to his life. ఆ కక్ష పగతో వెళ్ళిపోతున్నాడు. He was going with a revengeful attitude. దేని కొరకు ఇశ్రాయేలు జనాంగాన్ని రక్షించాలని సంసోన్ని ఏర్పరచుకున్నారో అదే సంసోన్ వలన ఇశ్రాయేలు జనాంగానికి తిప్పలొచ్చి పడ్డాయి. And whatever the intentions Samson had the same thing had to be complications in Israel people. మీరు చేసిన పనుల వలన మీ పిల్లలు అనుభవించాల్సి వస్తుంది. And because of your sin your children have to face the consequences. మీ కష్టాల వలన మీ పిల్లలు అనుభవించాల్సి వస్తుంది. It is because of your struggles your consequences your children are facing that calamities. నేను
ఇక్కడ సంసోను గురించి మాట్లాడుతున్నాను అనుకున్నారా నీ కుటుంబంలో నువ్వు ఏ స్థాయిలో ఉన్నావో మాట్లాడుతున్నాను ఐ యామ్ నాట్ టాకింగ్ అబౌట్ సామ్సన్ అలోన్ హియర్ బై ఐ యామ్ టెల్లింగ్ యు వాట్ ఇస్ యువర్ స్టేటస్ ఇన్ యువర్ ఫ్యామిలీ బయట వారి యెడల నీ ప్రవర్తన ఎలా ఉందో మాట్లాడుతున్నాను ఐ యామ్ టాకింగ్ అబౌట్ హౌ ఇస్ యువర్ బిహేవియర్ అవుట్సైడ్ నువ్వు ఎక్కడ పని చేస్తున్నావో అక్కడ ఎలా ఉన్నావో అని మాట్లాడుతున్నాను ఐ యామ్ టాకింగ్ అబౌట్ హౌ ఇస్ యువర్ బిహేవియర్ వై యు ఆర్ వర్కింగ్ ఎవర్నైనా రేపింపొచ్చు ఎవర్తోనైనా ప్రేరేపింపొచ్చు గాడ్ కెన్ స్టోర్ అప్ ఎనీబడీ ఆర్ ఎనీ సిట్యుయేషన్ ఆయన చిత్తం జరిగించడానికి పాజిటివ్ గా ఉపయోగపడడానికి నువ్వు ఏర్పర్చుకునే విధంగా నువ్వు ఉంటావా లేకపోతే నెగటివ్ గా ఏర్పర్చుకోవాలనుకుంటున్నావా సంసోన్ లాగా డిసిషన్ తీసుకోండి whether god has to use you according to the plan and will that he has ordained you for or with your negative thought that god has to stir you up it's up to you will be like samson దేనికొరకు సంసోన్ ఏర్పర్చుకున్నారో ఆ జనాంగాని మీదకే ఇప్పుడు ఫిలిస్తీన్లు తిరగబడుతున్నారు కదా and that's the reason philistines were turning against the israelites 9వ వచనం అప్పుడు ఫిలిస్తీయులు బయలుదేరి యూదా దేశంలో దిగి చెదిరి లెహీలో దోపిడి కొరకే దండు కూర్చిరి యూదా వారు మీరు ఎలా మా మీదకు వచ్చితరని అడుగగా ఫిలిస్తీయులు సంసోను మాకు చేసినట్లు మేము అతనికి చేయవలనని అతని కట్టుటకే వచ్చితమనిరి ఇప్పుడు చెప్పండి సంసోను ఇచ్చిన స్టేట్మెంట్ కి వీలిచ్చిన స్టేట్మెంట్ ఒకేలా లేదు is there any difference between the Samson statement and the statement of the Philistines 7th verse chudandi 7th verse 7 appudu samsonu meeru ee laaguna chesina edala nenu mee meeda paga teerchukolina tarvatane chalinchidanani cheppi ippudu ee 10th verse chudandi after reading verse 7 read verse 10 now yuda varu meeru ela maa meedaku vachitrani aduguga philistiyulu samsonu maaku chesinatlu memu athaniki cheyavalani athane kattutuke vachitamaniri deenika devudu erparchukunde has god called you for this reason that people want to do things on their own deenika vachindi erparchindi did god call you and select you for this reason ye pravartana ante devudiki ishtam undudo aa pravartane undatanika devudu teeskochindi which our character god hates and detests you are doing the same thing are you called for this reason 11th verse chudandi 11th vachanam anduku yuda janulalo 3000 mandi etamulo banda yoddaku poi samsonunu chuchi filistiyulu manaku elikalani neeku teliyada neevu maaku emi chesithuvani cheppaga athadu vaaru naaku etlu chesiro atle nenu vaariki chesithunanu anenu chusara kantiki kannu pantiki pannu Samson was using the rule of eye for eye and tit for tat vaalla ela chesaru nenu alage chesanu kani devudu pani enti ayana pani cheyadaniki pilustha vaalla ela unnanu nenu ela unnanu nu maryadivi nenu maryadistha nu ala maatladthe nenu ala maatladthe deenika mari kristu ala pravartinchara ekkadaina Samson was called to do perfect will of god but what was Samson telling he did not respect me that's why I did not respect he did retaliate I also retaliated nu deyam pattina vaadu ani nenu erugudunu annappudu ayana nu kuda deyam pattina vaadu ani annara when the Pharisees were looking at Jesus and telling you have a demon in you did Jesus retaliate by saying the same thing ayina maru maatladaledu he did not speak anything else kani ikkada jawab etla vachin chudandi but look at the way Samson was responding in verse 11 kani samsonu yokka balamu devuni shakti tho koodukoni unnadi but the strength that Samson had god was from god kani evaru bandhinchaleru but nobody can bind bandhinchaleru evaru bandhinchaleru nobody can bind kani akkada em jarigindi chuddam but let's see what happened 12th verse verse 12 12వ వచనం అందుకు వారు మేము ఫిలిస్తీన్ చేతికి అప్పగించుటకు నిన్ను కట్టువచ్చితమే అతనితో అనగా సంసోను మీరు నా మీద పడుకున్నట్లు నాతో ప్రమాణము చేయుడనెను చూసారా అతడు ఇశ్రాయేలుడే సంసోను కూడా ఇశ్రాయేలుడే కానీ ఇశ్రాయేల జనాంగం వచ్చేయమన్నారు నువ్వు మాకు ఏం చేయడానికి వచ్చావు మాకు మంచి చేయడానికి వచ్చావా అదే అంటారు ఇంట్లో భార్య కానీ భర్త కానీ పిల్లలు కానీ నీ ప్రవర్తనలో సరిగ్గా లేనప్పుడు దేని కొరకు నువ్వు మాకు ఏం చేసావు మాకు దేని కొరకు నీ ప్రవర్తన బట్టి నేను ప్రవర్తించనా నువ్వు మాట్లాడినట్టు నేను మాట్లాడినా నువ్వు ఎలా ఉన్నావాల నేను చేసి చూపించినా అని తిరిగి అడిగితే ఏమనుకుంటారు The children of Israel came to Samson though he was telling that what is it that you have done and even now also if your children of your people of your own house say if we behave the way you behaving where will you go కానీ ఏమన్నారు వాళ్ళు వచ్చి ఇదిగో నేను మాత్రం నిన్ను బంధిస్తాను వాళ్ళు మా మీద పడి అన్ని మా దగ్గర నుంచి అన్ని దోచుకుంటారంట నువ్వు బంధించు నేను నిన్నేం చేయను నిన్ను మామూలుగా చేత్తో కట్టి తీసుకెళ్తాం నీ బలహీనత చివరికి నీ బలహీనతకే అప్పగిస్తుంది ఎక్కడ దేని వల్ల నీ శరీరం అపవిత్రమైందో ఆ అపవిత్రత దగ్గరికి నేను తీసుకెళ్ళి అప్పగిస్తుంది your own weaknesses will hand you over and whatever impure things or unholy things are there in your life that will hand you over ఇక్కడ అదే జరిగింది this is what happened అందుకు వారు మేము ఫిలిస్తీన్ల చేతికి అప్పగించినకు నిన్ను కట్టవచ్చితిమి
ఏ ఇశ్రాయేలు జనాంగాన్ని రక్షించాలో వాళ్ళు వచ్చి ఉన్నాడు నిన్ను ఫిలిస్తీయుల చేతికి అప్పగిస్తాం. He was meant to save the Israelites, and the Israelites are coming to Samson and telling, "We have come to tie you up." కాని ఏమన్నాడు? సరే మీరు చెప్పినట్టే చేస్తాను. ఎందుకంటే అక్కడ అక్కడ బాధ చేసింది అతనికి. అయ్యో అవును కదా అన్న ఆలోచన వచ్చింది. There he realized that what he did was not right. It landed into complications. లేకపోతే సంసోన్ని బంధించడం అంత సులభం కాదు. To tie Samson was not an easy task. అంత ఈజీ కాదు. తనకున్న బలము తన తలలో ఉంది. Because his strength was secretly hidden in his hand. ఎవరు అతనేం చేయలేరు. Nobody could tie him up or bind him. ఆ ఇశ్రాయేలు జనాంగం వచ్చేసరికి బంధించడానికి రెడీ అయిపోయాడు. The moment the Israelites came, he was ready to be subdued. సరే అతనితో వీళ్ళేమంటారు? నా మీద పడకుండునట్లు నాతో ప్రమాణం చేయుడి అని అన్నారు. And they were he was actually getting a promise from them that I won't put up a fight. ఏమన్నారు 13th verse 13వ వచనం. అందుకు వారు అలాగు కాదు, నిశ్చయముగా మేము నిన్ను చంపము గాని నిన్ను గట్టిగా కట్టి వారి చేతికి మేము అప్పగించదమని చెప్పి రెండు క్రొత్త తాళ్ళ చేత అతను కట్టి ఆ బండ యొద్ద నుండి అతను తీసుకుని వచ్చిరి. తర్వాత ఏమైంది 14 అండ్ 15 ఇప్పుడు చూడండి జాగ్రత్తగా. కంటిన్యూ రీడింగ్ ఫ్రమ్ 13 నౌ 14 అండ్ 15 వర్సెస్ 14 15 వచనములు. అతను లేహీకి వచ్చే వరకు ఫిలిస్తీయులు అతనిని ఎదుర్కొని కేకలు వేయగా యెహోవా ఆత్మ అతని మీదకు బలముగా వచ్చినందున అతని చేతులకు కట్టబడిన తాళ్ళు అగ్నిచేత కాల్చబడిన జనపనార వలె నాయెను, సంకెలను అతని చేతుల మీద నుండి విడిపోయెను. అతడు గాడిద యొక్క పచ్చి దవడ ఎముకను కనుగొని చేయి చాచి పట్టుకొని దాని చేత 1000 మంది మనుషులను చంపెను. ఏముంది ఇక్కడ? అతనికి ఫిలిస్తీయుల్ని చూసిన వెంటనే కోపం మండిపోయింది. The moment Samson saw the Philistine, his anger, his spirit was stirred him up. దేవుడు ఆ సమయాన్ని కూడా వాడుకున్నారు. And God was using that situation too. దేవుడి యొక్క పని ఏంటి? ఫిలిస్తీయుల్ని నాశనం చేసి ఇశ్రాయేలు జనాన్ని కాపాడటమే. The purpose and the plan of God was only this, to save the Israelites and to subdue the Philistines. కానీ ఫిలిస్తీయులు ఇశ్రాయేలు జనాన్ని దోచుకోవడానికి వచ్చారు. But the Philistines want to rob the Israelites. కానీ దేవుడు ఏం చేశారు ఆ సమయాన్ని? ఇదిగో నువ్వు ఈ తప్పు చేసావు కాబట్టి నువ్వు మాత్రమే ఇల్లు లొంగిపో, ఇశ్రాయేలు జనాన్ని వదిలేసాని. And there they wanted to hand over only Samson by the Israelites want to go away. అక్కడ కూడా దేవుడు ఉపయోగించుకొని అక్కడ ఉన్న 1000 మంది ఫిలిస్తీయులను మొత్తం నాశనం చేసాడు. And God destroyed the 1000 Philistines also using that situation also. అంత గట్టిగా బంధించిన ఆ బంధకాలను విడిపించాడు అంటే అందులో దేవుడి శక్తి కనబడుతుంది. ఎందుకంటే దేవుడు పని ఎక్కడ ఉంటుందో అక్కడ దేవుడి శక్తి ఉంటుంది. It was finally the plan and the power of God that released the Samson from that bind of the ropes. వాళ్ళని చూడగానే వాడికి పగ వచ్చేసింది కదా సంసోనికి. The moment he saw the Philistines, he wanted to take revenge. దాన్ని ఉపయోగించుకున్నారు దేవుడు. And God used that situation also. సంసోను మీదకి బలంగా వచ్చి ఆ బంధకములు తెంపుకొని గాడిద దవడ ఎముకతో 1000 మందిని చంపేశాడు. And with that jawbone which was freshly dyed, he was able to kill thousands of people. ఇది అతని గొప్ప కాదు. And that was not his greatness. అతని బలహీనత నుండి దేవుడు ఆయన పనిని జరిగించుకున్నాడు. మరలా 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 జ్ఞాపకం చేస్తున్నాను మీకు. Again, I'm reminding you, listen to this carefully. It was the weaknesses of Samson, but still God used that Samson to fulfill God's perfect plan and will. కానీ సంసోన్ యొక్క స్టేట్మెంట్ చూద్దామా 16th verse 16వ వచనము. అప్పుడు let's see what Samson had to say. అప్పుడు సంసోను గాడిద దవడ ఎముకతో ఒక కుప్పను రెండు కుప్పలను నేను చంపియున్నాను, గాడిద దవడ ఎముకతో 1000 మంది నరులను చంపియున్నాను నేను. ఆ నువ్వు చంపావా? నేను ప్రార్థన చేస్తే అది అయిపోయింది. నేను ప్రార్థనే ప్రార్థన ప్రార్థనే ప్రార్థన ఉపవాసం చేస్తూనే ఉంటాము మేము కుటుంబ ప్రార్థన తప్పగా. మరి ఎంత చేసుకున్నా ఎందుకు నీ బ్రతుకులో మార్పు రావట్లా? You are saying you are so much caught up with family prayers, fasting prayers, and you prayed and people were healed, then why your life is not changed? ఓజు వాక్యం వెంట మరి ఎందుకు నీ జీవితంలో మార్పు రావట్లా? You say you are hearing the word of God every day, but then why is there no change? నేను ఎప్పుడు దేవుని ఆరాధిస్తూ ఉంటాను, మరి ఎందుకు నీ జీవితంలో మార్పు రావట్లా? I keep on worshiping the God at all times, then why is it your life is not changed? అంటే దేవుడు నీకు ఇచ్చిన శక్తిని బలాన్ని ఉపయోగించుకోకుండా నీ సొంత ఆలోచనకి ఇచ్చుకుంటూ నీ సొంతంగా నిన్ను హెచ్చించుకుంటున్నావు కాబట్టి. Because you are not using the purpose and the plan of God according to the plan of God, but you are using it for your own selfish desires. అతనికి వచ్చిన శక్తినైనా అతను గ్రహించాడా? Did he at least realize the strength by which he was able to overcome thousands of people? దేవుడు తెలియని మనిషి కాదన్నాయ్. At the same time, he is not unfamiliar with God. He knew God very well. తన స్వకీర్తిని చెప్పుకుంటున్నాడు. He was boasting about himself. త
తనకి తన తన స్వకీర్తికి ప్రాధాన్యత ఇచ్చుకుంటున్నాడు. హి వాస్ గివింగ్ ఇంపార్టెన్స్ టు ద స్ట్రెంగ్త్ ద వే హి కిల్డ్ ద థౌసండ్ క్రిస్టియన్స్. దేవుని ఆత్మ బలముగా అతని మీదకి వచ్చిన సంగతి గుర్తించలేదు. He did not recognize that it was the spirit of the Lord that came upon him, and that strength destroyed the thousands of Philistines. గొప్ప కార్యాలు జరిగినప్పుడు అది నా వల్లే జరిగాయని ఎప్పుడు చెప్పుకోకూడదు. Never ever say that it was because of you if something good happened. నా తెలివితేటల వల్లే జరిగాయని ఎప్పుడు చెప్పుకోకూడదు. Never ever say it's because of your intellect that something happened. నేను కాబట్టి అన్నది చెప్పుకోకూడదు. And never ever say it's because of me these things took place. ఆ అతిశయంలో ఏముంది తెలుసా? You know what is there in that empty boasting? ఆ అతిశయంలో దేవుణ్ణి మర్చిపోయేది ఉంటుంది. You will be tending to forget God when you boast about yourself. అది చాలా ప్రమాదకరమైన విషయం. And it is indeed very dangerous. నేనే చంపితిని అన్న తర్వాత కూడా అతనికి దాహాన్ని దేవుడు ఎందుకు పెంచారు? Why was he thirsty after he killed? 18th verse చూడండి. Read verse 18. 18వ వచనం. అప్పుడు అతను మిక్కిలి దప్పికొనినందున యెహోవాకు మొరపెట్టి, నీవు నీ సేవకుని చేతి వలన ఈ గొప్ప రక్షణ దయచేసిన తరువాత నేను ఇప్పుడు దప్పికి చేత చచ్చి సున్నతి పొందిన వారి చేతిలోనికి పడవలెనా అని వేడుకొనగా, అంటే భయంకరమైన దాహము దేవుడు పెంచారు అక్కడ. And immediately Samson was so much in thirst. కదా చాలా మంది అంటే నేచురల్ దాహం వేసింది, నీళ్ళు అడిగారు. Many people say it's a natural thing. రసం వచ్చింది, కాఫ్ వచ్చింది. అవునా, మరి దాహం ఎక్కడి నుండి వచ్చింది? Many people will easily use logic and say he was thirsty because he was fighting, and maybe he'll say it was the change of weather, that's the reason cough and cold has come. Avunu, but why the thirst all of a sudden? Mari bhayankaramaina rogam vachinappudu kuda natural ga alochinchu devudu ani enduku ostunnaru mari. When some big calamity also strikes you and big diseases strike you, then also you think it is a natural occurrence. Nenu sarena aaharam tinakapovadam valla vachindi, nen junk food tinadam valla vachindani cheppandi mari, adi raadu enduku tappudu nu devudu gurtukochcharu. You can give excuse there also telling it's because of the junk food and the wrong food that you ate that you are sick. You will not remember God even then. దాహం ఎందుకు పెంచారు? Why did God ensure that he was thirsty? దాహం పెంచిన వెంటనే దేవుడు గుర్తుకొచ్చాడు అతనికి. The moment he was thirsty, he was able to remember God. ఇటువంటి గర్వం అతిశయం వచ్చినప్పుడల్లా ఏదో ఒకటి శిక్ష వస్తూ ఉంటది, అది గ్రహించరు. This type of arrogance and pride, when a person has, there will be punishment, but people don't recognize. చిన్న చిన్నదే, అది ఏదైనా ఉండొచ్చు. Maybe small small thing, but can be any of any extent. Work pressure ఉండొచ్చు. It can be a pressure. ఇంట్లో టెన్షన్ ఉండొచ్చు. It can be pressure at home or tension at home. ఇష్యూ ఉండొచ్చు. It can be any issue. పడటం ఉండొచ్చు. It can be falling down. ఏదైనా ఉండొచ్చు. It can be anything. నావాలనే అనుకోకు, ఇది దేవుడి వల్ల జరిగిందని చెప్పాలి. Never ever exalt yourself but say it's all because of God. దేవుడి శక్తి వల్ల ఈ కార్యం జరిగిందని చెప్పాలి. Exalt God and tell it's because of his strength. దేవుడు ఆశ్చర్యకరమైన కార్యాలు జరిగించి ఆయన పిల్లలకి సమస్తము ఇస్తారు, దాని వల్ల జరిగిందని చెప్పాలి. నావాలనే అని చెప్పుకోకూడదు. Never ever exalt yourself thinking that it is from your own intellect that it got it. దేవుని శక్తి అదృశ్యమైన ఆత్మ. It is a spirit that you cannot see. ఆయన అందించే సహాయాన్ని నీ సహాయంలాగా తోసేస్తా ఎలా? It is he who helps you, but if you say it is because of your own strength, what shall we say? అది దేవుని సహాయం వల్ల నాకు దొరికిందని చెప్పుకోవాలి. It is always good and important that you should say it is because of God that you achieved and you got it. ఇది గుర్తించడానికే, సంసోను గుర్తించడానికే విపరీతమైన దాహం తీసుకొచ్చి అతనికి నీళ్లు దొరకకుండా చేశారు. Samson had to recognize this, and that's the reason God gave that immense thirst for him to recognize that it was the power of God. చెప్పండి, ఇంట్లో చిన్న చిన్న డిస్టర్బెన్స్, అదే ఎనీ స్మాల్ డిస్టర్బెన్స్ ఇన్ యువర్ హౌసెస్, ఎందుకు వస్తున్నా? నీ తప్పు లేకుండా ఉంటుందా? Is there no mistake of yours, no fault of yours that these occurrences are taking place? ఈ బలహీనతలన్నీ రాసుకో. Write down all your weaknesses. రాసుకో. ఇది తీసాక ఈ సంసోన్ లో ఏమేమి ఉందో అన్ని రాసుకో. ఎక్కడెక్కడ తప్పులు చేశాడు, ఎక్కడెక్కడ దేవుడు చిత్తం లేకుండా ఉన్నాడు, దేవుడు వాక్యం తెలిసి కూడా ఏం తప్పులు చేశారో అవన్నీ నీకు తెలిసి కూడా ఏం తప్పులు చేశావో రాసుకో. Write down all your weaknesses, like what Samson and Delilah were doing, if there is something still there in your life. కదా, Judges 15 verse 19. Judges 15 verse 19. న్యాయాధిపతుల 15వ అధ్యాయము 19వ వచనము. దేవుడు లెహీలోనున్న ఒక గోతిని చీల్చెను, దాని నుండి నీళ్లు బయలుదేరెను. చూసావా, అంత గర్భంతో మాట్లాడినా కూడా దేవుడికి మొరపెట్టిన వెంటనే వెంటనే అతనికి నీళ్లు వెంటనే ఇవ్వడం, ఇది దేవుడు అంత చక్క ఈజీగా పొందుకునడానికి ఎందుకు ఇంత డ్రాగ్ చేస్తారు, ఎందుకు ఇంత ల్యాగ్ చేసుకుంటూ వెళ్తారో నాకు అర్థం కాదు. Now the moment Samson cried out to God, God had given what Samson had wanted, fulfilled his thirst. Now why do you have so much of ego? God is so powerful and that's his character. Kada, he's so much loving. ఈ గొప్ప రక్షణ దయచేసావని ఒప్పుకున్నాడు అక్కడ.
he was able to acknowledge finally that it was God who helped him and saved him. అతను గొప్పతనం కాదు, దేవుడు చిత్తం ఆయన జరిగించుకున్నారని అతను గుర్తించుకున్నాడు. He recognized that it was not his great strength but it was God who gave him. మరి నేను దప్పికతో చచ్చిపోతా ఎట్లాగా అని అంటున్నాడు. He was crying out to God saying that if I die just out of thirst what shall I do? ఆ ప్రాణం తప్పరిల్లిపోయింది అతనికి. He was really having near to death experience. కదా నేను చావవాలనా అని అంటున్నాడు. And he was asking should I die of thirst and fall into the hands of these pagans? నేను చచ్చి వాళ్ళ చేతిలో పడాలా అని అంటున్నాడు. He was asking must I die of thirst and fall into the hands of these pagans? కానీ ఇక్కడ బాధ ఏంటి తెలుసా, ప్రతి కుటుంబంలో సంసోను నువ్వే, ఫిలిస్తీయుడివి నువ్వే. In every family you are that Samson and you are that Philistine. Endukante Philistines vachi balahinathalu vaallu intlo lopale untaru. Because Philistines are nothing but your weaknesses and that they remain inside you. Kada nee balahinathalu chethulo nuvu enduku naashanam avvali. Why you have to destroy because of your own weakness? Nee balahinatha nee saakshyanni teesestadi. Your weaknesses will ensure that you have a bad witness. Nee balahinatha devuni mahimanu teesestadi. Your weaknesses will take off the glory of God that's supposed to be on you. Kaani itanu eppudaithe devunu tatti tirigado 20 samacharalu Philistrayala janangaanniki న్యాయాధిపతిగా పరిపాలించుకుంటూ వెళ్ళాడు. The moment he turned towards God he was able to rule and judge Israel for 20 years during that period when Philistine dominated. చెక్ చేసుకోండి. Check your life. ఎక్కడ ఉన్నారు? Where are you? ఆత్మీయ జీవితం ఎక్కడ ఉంది? Where is your spiritual status and journey? దేవుడు చిత్తం లేకుండా దేనికి వెళ్ళిపోయారు? దేవుడు ఏ ఉద్దేశంతో మిమ్మల్ని ఏర్పరచుకున్నారు? And in what purpose God has called you and where have you going in your own ఎక్కడ ఎక్కడ నీ బలహీనత ద్వారా దేవుడు తన కార్యాన్ని చేసుకున్నారు? And because of your weaknesses the work of God was there but it was because of weakness not your own. ఏ బలాన్ని నువ్వు పాజిటివ్ గా రియలైజ్ అయ్యి ఉంటే దాని ద్వారా నీ భర్తను కాపాడుకుంటావు, నీ పిల్లల్ని కాపాడుకుంటావు, నీ ఇరుగు పొరుగు వాళ్ళని కాపాడుకుంటావు, ఎక్కడికి వెళ్ళినా కూడా మంచిగా మంచి ఘనతతో మంచి పేరు వ్యాప్తించి ఎంతో సంతోషంగా ఎదుగుతూ ఉంటావు. But if you are able to identify your weaknesses you will be really having a good name and fame. You will be able to save your husband, wife and children and change the situation. దేవుడు వాక్యం నీ దగ్గరికి ఇలా తెచ్చారు అంటే నువ్వు కావాలి కాబట్టి. God wants you. That's the reason the word of God has come to you again to you. ఇన చేసినంతా కూడా దేవుడు కోపంతో చేయట్లేదు, దుఃఖంతో చేస్తున్నారు. God is not doing this out of anger in your life. He is doing it out of grief so that to make you understand. దయచేసి ఈ రోజు బయటికి వస్తే మీకు చాలా మంచిది. It is very good for you if you recognize, identify and come out of your weaknesses. ప్రార్థన చేసుకుందాం. Let us pray.